Nine Main Story Channel နားစင်နေကြတယ်ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်ဒီနေ့မှာပရိသတ်တွေနားစင်ရမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူစာလုပ်လေးရေးတာထားတဲ့စက်ကွင်းဆိုတဲ့ဇာတ်လမ်းလေးကိုနားစင်ရမှာပါဇာတ်လမ်းလေးကိုတော့ကျွန်မဆူလိုက်ရတက်ဆက်ပေးသွားပါမယ်ရှင်စက်ကွင်းမိုးချိုးစက်ကွင်းတွေ့ခေါင်ခေါင်မှာအညာမှာမိုးရွာခဲ့တယ်မိုးနဲ့အတူမိုးချိုးမှာပြစ်ခဲ့တယ်မိုးချိုးပြစ်တဲ့နေရာအနီးမှာရောက်ရှိနေခ
ချိုးဆက်ကွေးမိခဲ့တဲ့ကျွန်တော်ဟာအရင်တွေကမိုးရီတီးထန်စွာရွာသွန်းခဲ့ပါတယ်အတော်ကိုတသက်မဲမဲရွာသွန်းခဲ့တာပါအိမ်ရထွက်လာစဉ်ကရာသီဥတုတတရရရှိနေရုံများမကအညာရက်မှာမိုးရွာလေးရှိတဲ့ရာသီမျိုးလည်းမဟုတ်လို့ကျွန်တော်တို့မှာမိုးကရီပါမလာခဲ့ပါဘူးအညာဖြစ်တဲ့မန္တလေးမြို့ရဲ့မိုးကိုကျွန်တော်တေးထန်လိုက်မယ်လို့လည်းမထင်မှတ်ခဲ့ပါဘူးကျွန်တော်ဟာစင်နှန်းဆာမေဝဲဖြေးပြီးခါစနွေရသည့်ကျောင်းပိတ်ရက်မှာမန္တလေးကိုအလဲပက်ရောက်ရှိနေတာဖြစ်ပါတယ်မန္တလေးမြို့ရှိကျွန်တော်ဦးကြီးအိမ်ကိုအလဲရောက်နေတာကတစ်လတောင်ရှိပါပြီဒီနေ့တကြံကိုလည်းမန္တလေးမှာပျော်လိုက်ရပါတယ်ရှင်ကုန်နဲ့အနေထိုင်အသွားလွှာကွာခြားမှုရှိတဲ့မန္တလေးဟာကျွန်တော်ကိုညားစွာဆွဲဆောင်မှုရှိခဲ့ပါတယ်အထူးသဖြင့်မော်တော်ဆိုင်ကလွတ်လပ်စွာစီးရတဲ့အရာသားကိုရှင်ကုန်မှာမခံစားရပါဘူးအကူဝမ်းခွဲနေတူမော်တော်ဆိုင်ကတစ်စီးနဲ့တမျိုးလုံးအနှက်လေပန်းရတာကိုပျော်ရွှင်ဆွဲမှန်နေပါတယ်ဒီနေ့ကတော့ကျွန်တော်နဲ့ကျွန်တော်ကိုဝမ်းခွဲစီးရဝင်းထွတ်ထွတ်ညီကိုနှစ်ယောက်သာဆိုင်ကယ်တစ်စီးနဲ့မန္တလေးတောင်ကြီးကိုသွားခဲ့ကြပါတယ်။ကျုံမြောက်ဖက်ချမ်းရောက်တာနဲ့ကျွန်တော်နဲ့ကိုစီယာဝင်းထွန်းနေရာချင်းလဲလိုက်ကြတယ်။လမ်းတစ်လျှောက်လုံးမောင်းလာခဲ့တဲ့ကိုစီယာဝင်းထွန်းကနောက်ခုံပေါ်ပြောင်းထိုင်လိုက်ပြီးတော့ကျွန်တော်ကစက်ပေါင်းခဲ့တာဖြစ်ပါတယ်။အချောင်းမှာတော့ကျွန်တော်မှရှင်မောင်းလိုက်စင်မရှိပါဘူး။ရင်ထင်းရဲရီရှိတဲ့စီကားတဲ့လမ်းမကြီးတွေမှာမမောင်းရဲပါဘူး။မတော်တဆလိုင်းစင်အစ်စ်ခံရပါကအဖမ်းခံရမှာပဲဖြစ်ပါတယ်။ဒါကြောင့်ရင်ထင်းရဲ့မရှိရင်သွားလာနေတဲ့နေရာရောက်မှမောင်းသူနေရာကိုဝင်ယူပြီးတော့မောင်းရတာပဲဖြစ်ပါတယ်။ကျုံမြောက်ဖက်ချမ်းဆက်နှလန်းမှာအနောက်ကနေအရှိကိုတန်တန်မမက်မောင်းလာခဲ့ပါတယ်။ကျွန်တော်တို့ဆိုင်ကယ်ဆထွက်တဲ့အချိန်ကစပြီးတော့မိုးရွာလာခဲ့တာဖြစ်ပါတယ်။ကောင်းကင်ဟာချက်ချင်းမဲမောင်းသွားပြီးတော့မိုးဖွဲတွေကကိုပေါ်ကိုကျလာခဲ့ပါတယ်။တနေရာမှာဝင်ခုမလားကိုထုတ်ကျွန်တော်ကနောက်ခုမှထိုင်နေတဲ့ကိုစီယာဝင်းထွတ်ကိုလှမ်းမိလိုက်တယ်။မောင်းပါကွာခိုးစရာဘာမှမရှိပဲသူ့တမဆေးရတန်းရောက်တဲ့အထိမြင်မြင်သာမောင်းကျွန်တော်ကမူးတဲသေးချမ်းပါပဲဆိုင်ကယ်ကိုအမြန်မောင်းလာခဲ့လိုက်တယ်မူးသိမ်းလာတာကြောင့်ကျွန်တော်မျက်နှာကိုမူးသီးမူးပေါက်တွေလာပြီးတော့ရိုက်ခတ်နေတယ်တကူလုံးလဲဆူရွှဲသလောက်ဖြစ်သွားပါတယ်တရိတ်ဆန်ယုံအကျော်လောက်မှာမူးတာမကလေပါပါလာပါတယ်လျှက်စည်းတွေလည်းလက်လာတယ်မိုးကလည်းကွာအချိန်ကမဟုတ်ရွာလာတယ်မုံတိုင်းရှိတယ်ထင်နေကွာချက်ချင်းကြီးမိုးသိမ်းလာတာကိုထုကနောက်ကနေလှမ်းပြောလိုက်ပါတယ်မိုးချင်းတန်တွေလည်းဇက်တိုက်ထွက်ပေါ်လာပါတယ်ပြည့်စည်လက်လိုက်တိုင်းပဝင်းကျင်တစ်ခုလုံးကလည်းအဖြူရောင်လွှမ်းသွားပါတယ်ကျွန်တော်ကလမ်းဘေဘမှာရှိတဲ့သူ့ဓမ္မဇယက်တွေနဲ့တဲ့တွေကိုမောင်းသွားပြီးတော့လဲလဲကျုံဖြဲရောက်မှဘေဘက်ကိုဆိုင်ကယ်ကို꿰ချိုးလိုက်ပါတယ်ဒီနေရာမှာရှိတဲ့ဇယက်တွေမှာကျုံလုံးတိုင်ကြီးတွေနဲ့ဆောက်ထားပြီးတော့သူ့မိုးထားတဲ့ညီဆိုင်စည်းရက်တွေဖြစ်ပါရင်နှစ်တရာတက်တန်းကျော်ရှိပြီဖြစ်တဲ့ဇရက်ကြီးတွေပဲဖြစ်ပါရင်ဇရက်ကြီးဆယ်လုံးကတန်းစီလျက်ရှိနေတယ်။တချို့ဇရက်တွေမှာသာမိုးခုန်နေသူတယောက်စာနှစ်ယောက်စာကိုတွေ့ရပါတယ်။ကျွန်တော်ကလူမရှိတဲ့ဇရက်ကြီးတစ်ဆောင်ရှိမှဆိုင်ကယ်ကိုပလက်ဖောင်းနဲ့ကပ်ပြီးတော့ရှင်းလိုက်ပါတယ်။ဆိုင်ကယ်ရှင်းလိုက်တာနဲ့ကိုထုကဇရက်ထဲကိုပြေးသွားပါတယ်။ကျွန်တော်ကဆိုင်ကယ်ကိုဆက်ရက်ရသေးတယ်။တောက်ထောင်ရပါသေးတယ်။တော်လေးဖြုတ်ရသေးတယ်ကိုထုစီရတဲ့ရောက်နေချိန်ထိကျွန်တော်ကဆိုင်ကယ်ကိစ္စမပြီးသေးပါဘူးဆိုင်ကယ်တော့ကိုဖြုတ်ကစီရစီပြေးဖို့ပလက်ဖောင်းပေါ်ကိုကျွန်တော်လှမ်းတက်လိုက်တယ်ဒီချိန်လေးမှာပဲနားခွဲလူမတဲ့ချိန်လောင်နဲ့အတန်ကြီးနေတူမိုးချိုးပြစ်ချလိုက်တာဖြစ်ပါတယ်မိုးချိုးတန်ကမိုးချင်းတန်နေတဲ့များစွာချိန်လောင်ပါတယ်မိုးချင်းတန်အတန်တရာပေါင်းဆက်ထားသလိုအတန်ကြီးကပဝင်းကျင်တစ်ခုလုံးပဲ့တင်ထောင်းမြည်ဟင်းသွားပြီးတော့ရည်ကြီးတွေတောင်မှတိမ့်တိမ့်တုံသွားခဲ့ပါတယ်။ကျွန်တော်ဘေးမှာအဖြူရောင်အလင်းတန်းကြီးကဝင်းကနေပေါ်လာပြီးတော့တလောကလုံးအဖြူကြီးတက်တက်ဖြစ်သွားပါတယ်။နားခွဲမတဲ့အတန်ကြီးကြောင့်နားရည်ဥသွားပြီးတော့မျက်စီထဲမှာလည်းအဖြူတွေတက်တက်ကိုသာမြင်လိုက်ရပြီးရည်ကြီးပေါ်ကိုမှောက်ရထိုးပြစ်လဲကျသွားခဲ့တယ်။ဒီအဖြစ်တွေမှာတတင်းကစက္ကန့်ပိုင်းလေးတွင်ပ
ဖြစ်ပြန်လိုက်တာဖြစ်ပြီးတော့နောက်တဲ့ပါရီဆက်ဖြစ်တဲ့ဆိုတော့ကျွန်တော်မသိတော့ပါဘူးကျွန်တော်ဟာတတိပြန်ရရချင်းမိုးချိုးပြတန်ကြီးကြားလိုက်ရပြီးမှကျွန်တော်တတိလေးလဲကြသွားဝင်ကိုချက်ချင်းပြန်မှတ်မိလိုက်ပါတယ်ဒီလိုမှတ်မိဖို့ထောက်တော့ကျွန်တော်ဟာမသိသေးပါဘူးတတိဟာလာချိန်မှာကျွန်တော်နားရီဦးနေရတာရှိပြီးတော့တခြားဝေဒနာကိုမခံစားရပါဘူးကျွန်တော်ကမျက်လုံးကိုဖွင့်ကြည့်လိုက်တယ်အ
ลินเล่ผิวเผยเร่ผิวยาวมีมหัศบาลดียาฮะเสียงตะคุยเนี่ยเนี่ยจะตอบเชื่อไปจนอมยังลงพื้นไหลตาเนี่ยจนอบีอาตันริโกจางเลยยาเร่ฮะลินเทวะตัดดียาลาบีกูลีเมตัดดียาลาบีละจนอกาอุกางูสามีโรกระเดียนไปโกจีไลเดกูเสียเวนทุตุพากิจนอบาจีอุเวมาวเนี่ยบาจีเยสเนี่ยทอกิมยินจีโรกูจุยไลยาเร่ พี่รอตุนาพิวเสียมาตัวกูเลยไม่กังกังตัดที่ยาอะไรล่ะพ่อป้ารู้ไม่มีล่ะป้าจีอุ้งเว่หมาวมีจ้าจะนอนยืนจนตัวบาร์เลยจะนอนว่าพ่อป้ารู้พาลูกตัดที่ไม่ยาอย่างมาเลยพ่อว่าตัวบาร์ดีตัวบาร์ดีลิ้นเทวะพามาไม่เชื่อจีจีทอกิมยืนจีอาฉันไปกูพี่เนี่ยเชื่ออยู่ไรบาร์เลยตัดที่ยาเลยเฮาล่ะตัดที่ยาเลยพ่อป้าหน้าเมย์ประตูเลยเปลี่ยวเส้น บ้าก็ตีเจ้าจะน้องกูซื้อซีนีเพียงมาดีนี่บ้างอดีเราสู้ยิ่งจะจีเพียวจะน้องไปรีบเช็คเคลื่อนเลยโอ้จูบจะแต่งใจอะไรน่ารักอุดรยังสีรีบยาวตัวเลยปีรอยี่จีบอกเลยจ้ากันแต่ดีเลยตัวเลยอดีเราเป็นมหัศล่ะอดีเราอับเฉียวจะน้องไม่มีนี่ไปอดีเราเกลี้ยเนี่ยจะน้องสู้ยิ่งจะรู้ตาละบ้าเนี่ยไม่อยากอุ้มเหรอบ้าจะน้องไม่ดอลลินทุยอากูย์ พ่อรับป้าสันนี่จีจีดอกเข็มยี่จีถ้ารอป้าเนี่ยจีจีเอต้าจะน้องกูจะวางไว้กูเสียเว้นทุกปากขมยาจะน้องช่วยใจพี่ไล่ตะลุ่มยาเพื่อตัวตะลามตีเบาตัวโตป้าก็ซีซูตัวผมยาแต่พี่หัวตาช้าเลยไปจอดีเราบอกว่าจอดีเราบอกป้ามาไม่พี่ผู้กูนี่เบาป้าไปจะน้องพาพี่ยามาเลยไปพี่ตัวลุ่มเลยไม่มูจูพี่แข็งยาละมันไม่มีหัวละกูทุกข์ เว้นเปล่าไล่ไปป้ามูจูพี่แข็งยัยตาเลยกูมูจูพี่ทำเข้าเปล่าสักเว้นมีราบากูมูจูตาเตะเตะพี่แข็งยัยเป้อแต่ชิโรมาโร่ที่รู้กูเล่นเทวะเมนูนี้กูตู้จะมาเสียเจมูวีอะคูมามูจูพี่ไล่เจลีเอ้าจะน้องไม่มีอะไรจีจีเอ้มูจูว่าเมนูน่าพี่ไล่ตาเมงามูจูสักเว้นมีตัวเลยเอ้าจะเมนต์ตีเลือดตัวละจีจีรูปีสู้ยังไล่ยาระ ตอนนี้เนี่ยตัญญาลงตัดที่เล่นนี่ละสุรตอนนี้เนี่ยตัญญาลงเฮ้าล่ะท่าสุขุนเราตอนนี้กูตัววิบ่เฮ้าล่ะจีจีเอ้มันนี่ก็เอวีลาหน้าเสกุยเองการนี่ลีที่นี่เอวีลาต้องเสียเพราะเจ้าหนี้พี่ตัววิอืมฉันเอารูดูยี่เดียวสูนี่เสียมาตัวน้าพี่เสียมาตัวอาจารย์จาราจ้าเสียเวียงลาบาร์เสียเวงอ่ะฉันเอาเมฆุนี่เมวีเสียจีบาร์เองฉันเอาตัดที่มาช่วยเองจ้าอดีตพี่ไล่เด็กแกร่ ฉันว่าโมจูสักเว้ยไม่ไปสักเช่นไหนจ้าล่ะแต่ที่เลือดตัวเขียนราตาพี่ไปโมจูฮะฉันว่าทั้งยัยที่แม่นามาหูลูปาที่ใครมึงมาเลยไม่ใช่เก่าฉันว่าแกจะมาเนี่ยพี่เปียบงูเชียวเองกูไรน้องมาไอออนนี่ไปเชียวเองอ่ะฉันว่าแค่นากูกูสันเตอร์เสียบีเสียตลอดทุกปีไปมองลิ้นเทวะแกงเข้ามาเลยฟิสิกส์ไปเลยพามาไม่เพียบยันนี่วันจ่ายเสียงว่าเสียงไหนมาไป เชียวเองสิทูเบบีมาอาแค่นี้ก็ทวดทว่าไปเชียวเองทวดทว่าอาแค่นี้ก็เวลาเรียนชีดันเจ้าอาลุ่นเลจีไล่ใจอืมมิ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 กูดูไล่ยาลาเจ้าจะโนก้าแอลวันตาอวินนุสไลเต้ตาตาพามาไม่เพียบผู้น้องอเมริตาเย่มิมิก้าจะโนชิอาบีลาบีโรจะโนกูปุ้ยแพ้ไล่เต้มิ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 พลูช่างลาลาเลยมิมิพลูตีลาเลย งารุญญาฟงเสจจ้างจ้าไล่ลูกบ่กว่าลิลี่นี่ยาวลาลามีลาจีละบ่าวก้าจะโนกูเปลี่ยนเนี่ยไม่มีกูไม่ไล่ไปย่าตาบ่าวฟงเสจเปลี่ยนเราไม่มีมาสู้ยิ่งไล่ยาลาลีจานี่ยี่มาลีที่นี่มันเนี่ยยาอย่าเลยเนี่ยอันยังไล่ลาไล่จ้าว่ากูกูไม่มีอ่ะบ่าวอเมียวจะไปเปลี่ยนที่ไล่ไปเนี่ยตาป้ามาไม่เชื่อป้าวูแกงเกาลูบ่มูจูพี่เดนี่ยาชาวตัวลูสักเว้ยมีได้
连大爸妈妈撇把乌，姐姐个问表娃嘞，赶紧路过妈妈姐耶，连撇手印来呀啦，只要嘛得边唱来闹嘞。妹妹路是个表弟家些嘛，想问土鳖大人谁先走出马嘞？这闹哈，每个人一表大娃嘞。这闹闹得真变路了娃嘞，一路混进来多，这闹个人被骂，爸爸姐姐呢，各处都心里扎心。妹妹个罗没注意吧？都那表姐妈嘞，这闹努拉拉面咯，差了娃嘞。好，林天娃到底下哪位？过来，过来，没到底下位啦。这闹到底下位喽，老的真一表大姐么好吧啦？都罗没空内走，这闹爱熬大呀嘞。过来，没刚刚到底下啦，爸爸如妈咪啦。爸爸嘞，把他妈真到底下先啊，还没有特别咯，没来别妈嘞。这闹啊！爸爸如把路的地米啊，妈嘞，爸爸，做爸的耶，做爸的耶，连天娃爸妈没撇路，姐姐找开面巾啊，身把骨皮皮了，先有来爸嘞，到底呀嘞，好啦，到底呀嘞，爸爸那边不都来表现，爸嘞撇工咋为嘞，没咋开阿喂，这闹到底呀为路，想为个人试试个，所以这样没洗澡，表多开为么好啦，都如果爸路，阿得这卡特别，所以你咋偏哪嘞？爸爸那边有位吗？爸爸真好没找你连创业一个月。好啦，爸爸是你姐姐多开面子。查了爸爸的姐姐也打，真好一个多万块，故事要问出爸看命。真好个，这面一说代表了，偏来打偏巴的。查妹妹，爸爸岁数大不米阿爸，但偏和他差来巴的。多点阿爸瓜，多点阿爸，爸妈们偏不够。你爸爸爸爷，真好把偏阿妈嘞。爸妈们撇不出来，只能对比比嘞。没毛竹撇开呀啦，慢慢没有啦。哥出个，我用表来扒嘞。爸，毛竹撇开呀嘞。爸嘞乖，毛竹撇大么好扒乌，啥乖没啦吧乖。毛竹大爹爹撇开呀，别一旦洗着马肉。第六乖，林天娃，没努你个，都他妈是一天毛尾一口嘛。毛竹撇来这里，哎那个，只能慢慢扒嘞姐姐。哎，毛竹个没努阿那个撇来哒。没我母猪是鬼没多的，哎呀叫没得人来多啦。这几肉皮松一来呀啦，这奶奶的娘龙得听奶奶啦是咯。这奶奶的娘龙，好得哩，把你呀一米拉那三个月应该你，听你一米拉东西也不得用你，哎呀把皮来姐姐。母猪皮的那么真好心里路，三个月没多的，真好得人来多的，真好得人来的，是谁来是不哩？当然真好地位大呗。真好路中医的是个表弟什么，都拿表弟阿妈的都。想为阿看你回来，想为阿来，没必到美国旅游吃米个，只那个实习那边买的，只那按我们送来偏阿边买的，都罗阿龙把人找你咋了嘞？没必到表面到是搞旅游，把路吃米吃表你咋了嘞？想为阿只那看那个三等实习兵，谁的龙吃比了土味偏呢？忙连天娃赶搞买的，非是给外面爸妈们皮肤，人里外在先用我先来买的，想为谁土白皮嘛？叔叔啊，表给别人是靠为吃表为着，啊，看你家里出多的，小薇出多嘛？妹妹我没面露，真那个没来的。妹妹哟，妹妹朋友多嘞，妹妹我阿风色他话的，爸爸是阿么送的，啊，看我阿你吃点啥来路，阿路来进来的看嘛罗，妹妹为哪拉个面来呀的？打，打爸妈屁股呢？阿么来打耶？妹妹个，真那是阿弟哪个？真那个背叛人呢，表来巴人。林林，你要哪样面垃圾啦？爸爸个，妹妹个可买上哪样六点阿个没得带，没来巴人。呀，大爸爸放下表了，妹妹们送伊来呀哪里？咋呢？你妈哩今天没来上呀？林林呢？阿面来哪啊？恁大爸妈们撇包，干高路薄，母猪撇的你呀，小大路是鬼米啦哎。赶紧路过妈妈姐耶，连片树叶来呀啦，这样嘛得边唱来闹嘞。巴瑞嘞，巴皮咋嘞？表妹大是卡瑞哦，巴路特表你咋嘞？真的话，真的不问这样路瑞哦，哪么来那样偏？身为什么你几年没嘞？都如表蒙叔翁，老蒙干蒙你呀，路边大皮皮大偏也得苦，表妹都有少你咋的路吧啦？真的话，得上的苦，没面目谁够谁麻烦。想为土鳖大人谁先走出马嘞？真好哈，每个人一票大票马嘞。年底白忙，
จนเอาเสียงว่าเสียงแค่ยาบาร์เองโมจูสักเว้นไม่ไล่ลูกจนเอาป้ามาพิมพ์ตัวเบาเสียงวิ่งกูไรงาเลยป้ามาไม่พิบ้าสู้ยิ่งเสียงไม่ชีบาลูกอดีตผิวเปลี่ยวชาเลยบีพิบาร์เองจนเอากูไรเลยไปรู้มาไม่แข็งสายยาบาร์สักเว้นมีเรื่อยจนเอาขนาดกูมาป้ามาพิมพ์ตัวเดือดจนเอาใส่ด้วยเลยจีเลนี่แค่บาร์เองโมจูสักเว้นไม่บีสักเช่นนายจ้าแต่ดีเลยไม่มีตัวบีไม่เลยจนเอาป้ามาไม่พิบ้ามาไม่พิสุระ จะโน่พามามาพี่พามามาพี่สุระจะเกี่ยวเวล่าเสียงว่าเสียงมีหน้ามาจงด้วยลายอะไรอับเฉดด้วยก็จะโน่กูโย่จะโน่อัตตาไว้จะคู่ลงว่าไปเห็นนี่พี่สีเกี่ยวอะไรจะเกี่ยวโม่จูสักเว้นมีลายเดียดด้วยจะโน่จะคู่คู่รออันแม่พี่เกี่ยวอะไรอาจจะยังกล้าจ้าลาลาเรียมยาจะโน่บาพี่ตัวเรศระปล่อยลายเกี่ยวอะไรเอ็งเจียวโจจะโน่สิเทมาเสียงมารัวนั่นจริงนั่นจริงพี่เชคเรียพี่ด้วยเปลี่ยนด้วยไปรอสวยสวาพี่นี่ยาวอะไร จะโน่ตีอาบีพี่ไปยังเนี่ยเราจะเจอไอ้ยาโน่ลาโร่อะคุมาตีอาลาตียาอาลุงอาเปียวสูเกจารีเสียงวิ่งอะไรเราจะเจอที่ยาลากาสีกูเลยเราจะขับทัตูปีตัวเกเรไม่มีอะไรเชิงกูก็ยาวๆเจอสีอยู่ที่ด้านหลังลากาอันนั้นเตบีพี่ไปยังเนี่ยเราจะขับทัตูจะโน่ตีงูไม่มีอะไรเกี่ยวกันเนี่ยนั่นเจอทัตูพี่เกเรพี่ดูจะโน่ก็น้ำมันเลยนายเมย์อะเปียนเปียนอะไรเลยเส้นสายนี่เกเร ที่สามนี้เปลี่ยนไม่หมดสิกูไปไม่เลยเอ็งยอดจานี่จะโน้กูไปดูกามะคิวมาใส่ชาโรบ้าจะโน้กูลูกกังไปเกิดเปลี่ยนเพี้ยบีลูใส่ชาก้าตัวเราเสียชีรารีสั่งเราหนีจ้าบารอเร่กูทุกกาเลยอับยันทัดตัวบารีจะโน้กูหนีกังกาสามุอับยูมาคอยทัดตัวเกเรจะโน้ด้วยสู้ยิงจีจ้ามีอะไรเนี่ยเชิงกูว่าไล่ลากเกเรไม่มีอะไรบ้าจีจีรูเนี่ยเชิงกูเอ็งจ้าช่วยมิวรีจ้าพี่ว่าจะสู้จ้าก้า ชีพมาเวนอบ่าวจนเอาเมียเมียมูอควิมตาโรบ่าวดิลูเนียไว้มาจนเอาเลยข้าสอสอไว้เอี่ยวตัวเกี่ยบารีน้าท่านนี่มันเนี่ยไอ้ยาโนโรชนายทูนีบ่าวจนเอาหามยันนาเตตัวใจบีไอ้แกเนี่ยทัวร์ลากเกเรไอ้แกเนี่ยมาเลยไปดูมามาชีมีบุกแกเนี่ยมาชับเยาว์ดีเร่จีจีจอกเข็มยี่จีก้าจนเอากูมีไรก้าเอาเปียวไรบารีลิ้นเทวะโนวิลาที่มาทำเองจอนเนี่ยกาแฟลาเต้าเลยลี เขาเกิดจริงๆกูทุ่มเมียมิวพี่อาจีไล่ปุ่นเลยอาโซจีทุ่มตัวจ้าเลยเจ้าหน้าทำเองเจ้าต้องมาซาดีเวอาเตียวนี่เนี่ยเจ้าหน้าวงตรีสาวพับผู้สติมาวินทายไล่ไปตรีสาวกูก็แกงไล่เสียมาไอ้วินเนี่ยกูสังเกตสิมาวินลาเตงูจ้าไล่ยาวไปแล้วจีไล่โตกูทุ่มตั้งเงี้ยจีกูยังไหนพี่นี่ไปเฮ้กูลี่กูทุ่มจีอ๋อกว่ากูยังไหนอ่ะโอเมียเนี่ยไอ้เนี่ยหัวลาไป กูทุ่มจะนอนมิวพี่อาจีไล่ปุ่นเนี่ยกูยังไหนเฮ้ล่ะงาพี่สาวลาปุ่นละกว่ามิวเว็บพี่ทากิโรเมกูลี่เองป้าพี่สาวเลยพี่กูยังไหนอ่ะมิงลาจังพี่สาวลีงามามิงลาจังพี่สาวกว่ากูยังไหนอ่ะพี่สาวกูจะนอนเล็ดเล็ดแล้วปีไรอ่ะจะนอนก็สายกูพูดมิโรพี่จีไล่เจมองแต่ส่วนนี้แม่จีจีนายนุ่ยมิงลาเอ็กแคมเว็บพี่จ้าล่ะที่ใช่มาเว่กูทุ่มเนี่ยไม่มีเจ้าลาบารี กูทุกข์สังเกตว่าเสียมีรอตุ้งเงี้ยจริงกูยังไหนไม่ไล่ดิให้เก่าเย่พาเลยกว่าพี่สาวลาปีละมิงลาสองพี่สาวเฮ้ไปดูมิงลาสองเลยไม่มิงลาสองรอมาพี่ไหนมาอ๋อมามิงลาสองกว่าเฮ้อามามิงลาสองมาไม่กูแรงพี่สาวเลยไล่ปีนี้เลยไม่ชอบฟูลากว่าไม่ชอบเบากว่าง่ายเอาพะง่ารู้จะเกะจูบอยู่ในเช้าพะกว่าอันนี้รอง่ายเลยจูบสองปีอะไรปุ๊บจะโน้บ่าวไว้มีรอ ชิโม่ไล่ไปจโนก้าพี่สาวกูกูทุ่มเล็ดเก็บไปไล่ดิงาพี่สาวเรียกไล่วิไลออกมาก็ตัวบีกูยังไหนงาโน้เสียบีเปลี่ยนตัวไปจโนก้าทรินสาวพับผู้ก็เลยทายมาเปลี่ยนทายไล่ดิทรินสาวพันนี้เองบีบูแกนี่ก็จีจีออกเปลี่ยวแต่ทว่าลาไปลิ้นเทวะทำไมสอรีลาซาโรลีอีกคนน้องเมจีจีแต่เจ้าทรินสาวพันยังไงแต่ลูกพี่นี่ยามาสักคนนี้พี่ตัวไปเขาเกี่ยวว่าจีจี จโน่ทำเองสาเกนี่ตัวบุตรินสาวสะเพื่อบอกเปลี่ยนใจไล่ดีที่ใช่มาเช่นนี้หัวสาเกนี่สีบ้าเวลาแต่จ้าเลยยายจโน่เลยจีไล่โตกูเชื่อไหนไม่เช่นนี้เลยพี่สาวรีเทเรจะเจอไอ้กูไกลนี่สังเกตว่าเส้นลายอะคุณน้าเวพี่สาวลาไปตัวเลยพาพี่ลูกเปลี่ยนลาลาบาลีเฮ้กูลีกูทุ่มจีอ๋อกว่าคุณน้าเวพี่อาจีอาเปลี่ยนลาลาลีอะแค่ได้เงินตัวเดียวเองได้ไหมมาลาไม่ติวเฮ้ล่ะงาพี่สาวลาปูร้ากว่าไม่เอาเวพี่ทากิโรเมกูลีเอง
ไปสาก็อะคุณน่ะไปบีทาวีบาลูน่าจะเข้าเปลี่ยนลาบีร่าเลยไปสาขมย่ามามิงลาสังไปสามูละเขาเดลิชอกูยังไหนก็ไปสาก็จะนอนละเดลแลนไปเลยอ่ะจะนอนก็สาเอกูพูดมีพัจจิไลเดมังแตนสอนเนี่ยแม่จีจีนายนุ่ยมิงลาเอกแหมวยไปจ้าซะที่ไปสาวอะคุณเลี้ยงไหมจะสาวปีกันเลยอะคุณน่าจะสาวทับปีนี่เปล่าเนี่ยไปเลยจะนอนจุ้ยนี่เสียมาเวไอ้วินี่กู สังเกตสิบ่าวเวลาเดินจ้าลุแล้วจีไลเตะเข้ามากูทุ่นเอ็มมี่พี่นี่เองกูทุกข์ก็สังเกตบ่าวเสียงอ่ะตัวตึงเอจิงกูยังไหนงูไม่ไล่ไปเฮียเอาเยจีไปเลยกว่าไปซาลาปีละมิงลาซองไปซาเฮ้ยประตูมิงลาซองเลยไม่มิงลาซองนอนมาเพื่อไหนมาอูงามามิงลาซองกว่าอืมอามามิงลาซองมาไม่กูเรียนไปซาเรื่อยไปนี่เลยมาเช่าผู้ละกว่ามาเช่าเปล่ากว่างาเยาพะ อารมณ์จะเกิดจูบอยู่ในชาวพากว่าอะไรหรอกาคาเลยจูบสองปีอะไรบ่กูทุ่นเองกูยังไหนอาปาดีอะชิมบอนี่จะไปเมลีจะนอนไล่ไม่ยิ้มบ่าวดีฮาต้าอะคุณอาลีเวชิมบอนี่จะไปมีมาฮอลากูเชื่อในอาลีไปสาวนักฮาลาปีเลยกูทุ่นเองไม่มีอาลีพยายามจะอยากนักฮาเปียนลายปีรอกูทุ่นตัวนี้อะพี่อวิตาฮาต้าแล้วจะขับเปียนพี่อวิทายชินีจ่ายบารีพี่ก็มีเลยเข้ามาเข้าตีเอล่ะ จโนว่าเอเกนสตีบอมาสิบเดือนแล้วเจเน่เปลี่ยนทางชาไลเต้ตัวรีเวชูนี่ดล่ะจโนว่าเวชูนี่ดล่ะนี่เทว่าอะคุณที่ทำเองจอดลามาซาตีบาลาเฮอีกคนมามีจีจีแต่งอ่ะน่าจะขาดทุนลาพยามารีทายอพี่วิดาจะเข้าเปลี่ยนพี่ละที่นิวมาละจโนว่าทำเองสาเกนิวอเมียนท่าตัวก็จะเว็บโอจีไลเต้จโนว่าจะเปลี่ยนไม่ทายทำเองจอดไปแกนี่กาแฟกว่ากูมีอะไรยารีนักคุ้มสโลว์เอชามายูนตีบ่าว ทำเองจอนี่กาแฟอยู่จโน่มาสายยามาเต้ายาตีร่าเนาะอเมมาเวจีจีจโน่ทำเองจอดแต่แกมาสายยาตีร่าเนาะอีหลีอันนี้มาเปลี่ยนมีดาไม่เอายาทานเอาจ้าลุอีกคนมาสู้ลุขณะพี่นี่อะไรจีจีจโน่ทำเองจอนักฆ่าทัดจีร่าเราไม่เข้าเบาเนาะจโน่แต่แกมาสายยาตีร่าไม่เข้าละจีจีเนี่ยไม่มีกาจโน่กูเอออสอบยังดูจีไรจ่ายปีเนาะตัวนี้เอานกกาเนี่ยไม่คงจะคุ ยังดูทบทวนลาบารีอืมเมนบาปเช่นนี้ล่ะเลยลิ้นเทว่าทำไมจะสาโกฟีเต้าปีมาอ๋อเอแกนี่กูจะนอนเปลี่ยนทวนลาเกบารีพาเลสซาเชนาวุฒิรินสาโกเลยสะพานนี่ไรเดจะนอนไทยนี่เด็กกันเลยไทยมาเอ็ดเวนไปกูปีสองไตเล่ไทยด้วยเอ็งบอกจะกูจะลาเรลีกาจีเน่เด็ดเด็ดเช่นนี้บารีจะนอนก็ตื่นทบทวนแผ่ปีกำหมดจีไรเดขามาลีกาที่กันนี่เส้นลาเน่เอ็งบอกมาลีกูมีอะไรยารีแม่อีสุรีเอ็งบอกมาลีกา จโนก็แม่เอกูตัดที่เปรียบเปลี่ยนไรเดทาวิเมจโนออกมาเปลี่ยนกันมาเวแม่เอฮะจูซากูนิมิบีโรและที่ฮะจโนอัตวีจีเปลี่ยนจากตัวบารีลูกาเลลีกาบัวนี่ตัวเล็กกว่าจ้าลารีเอาส่งอัตวีเฮียมาลีกาเลี้ยงใจเนี่ยใช่มีบีกางหัดตัวรีซีจ้าบารีจโนก็แม่เอกูกุญยิบุตัวเล็กกว่าสเปรย์บุเปลี่ยนไรบีก็เลยใช้หม้อนี่ทาไรเดทาวิเมลีกาบัวเลี้ยจ้าบีลีกาเฮียมาเลนี่เนี่ยแม่เอปองยิ่งฮะจโนมีกุญยานี่เพี้ยคเนี่ยเปลี่ยนตัวบารี
ตัวเองก็ไม่ได้ยินเสียงเลยเพราะว่าจันโอสิทธิ์มาที่นี่มีนี่จริงนะพี่ป้าเองทวีเมจันโอสังเวยสวาตัวนี้งี้จังเช่นนี้เสียมาแม่เอี๋ยฮะจันโอจีไปปีโร่ลีกาบัวนี่เส้นชาลาบารีแม่เอี๋ยก็คุ้มมาลีกาบัวเส้นลาลาบาร์ละแม่เอี๋ยเอ็มว่าเส้นลาเรียนเก่งจันโอก็จูมีนี่ลาเวพี่ป้าเอง อ่ะคุณแม่เอลีกาบอกว่าจะเกี่ยวเส้นลานี้บ้างอ่ะคุณน่าจะน้องมีเกลี่ยมีกุ้งเนี่ยจะถ่ายเทมาฉันเอาจูซ่าจะพักกันเลยเจ้ามีมาจะรู้ใจพี่น้องป้าลายที่บุตรใจสวยจะน้องสิกูเรียมาเนียนทารีใจที่กังบาลีจูซ่ากูจะเนี่ยมีพี่น้องลีกาบอกว่าลิงจ้าบารมีจะน้องก็แม่เอ๋กูอ้อพี่อีเนี่ยแต่ที่เป็นไรเจ้เฮ้แม่เอ๋ฉันเอาจูซ่าจี้อ่ะจะเล่นจีจ้าเนี่ยจูกูจะเนี่ยมีเนี่ยลีกาบอกว่าเพียงจ้าเลยไหมน้อง
ตอนนี้เท่าจนเราแลนตัดที่ไปไล่ใช่ไหมแม่เอ๋ก็จนเราสิกูเรียมาเล่นจ้าเกเรเลิกาที่สิวชาวเนวีพี่ปารีจนเราแต่งจ้าลูกแม่เอ๋ก็จนเราโก้แลนจีไล่เดทวิเม่เชื่อมันนี่เว่เลิกาบัวนี่เสียงไล่ปารีจูซ่าโก้ตันนี่ไม่ไล่เดจนเราสิกูเรียมายิงทารีปงเซ่ทายเม่แม่เอ๋เลิกาบัวนี่เล่นจ้าลารีจนเราก็เลิกาสิวที่ถ้วนไล่เดเลิกาสิวจนเราเอช่า แม่เอ๋เล่เอาซองที่ที่ยามาจนเราก็แม่เอ๋ปะคงกูซีบุยทาร์เลยยารีตัวมาที่เอ๋กูลิสเวรามีลูกนุ่มจะมาใจเนี่ยเขาเนี่ยเศร้ามีมาแม่มารีจนเราซีบุยทาร์เลยลูกแม่เอ๋ลีกาเลยเนี่ยมาเศร้ามีไล่เบาขังกาเลยตัวมาทาร์ไล่เบาจนเราจูมยิงแกเรียบเชียร์ฮะน้าใบหน้ามาลุยตัวบารีลุยตัวรากาเลยจนเราคุยไล่ลูกตัวทวดเตะที่มาเชียร์ไล่ตาวิบเชียร์ไปเฮ้ ป้าพี่จ้าอะไรลีกาบอกว่าเจ้าจ้าเร่ตรงตรงใจใจแต่หน่วยจ้าไม่มีเนี่ยจีจีก็มีผู้แกนี่ก็ตีถั่วลาปีรอไม่ไล่จ้าไปเพื่อไปแม่เอชนาวจูสาวจะเนี่ยมีวีลีกาบอกว่าเจ้าจ้าเราว่าจีจีที่กังมาลีหาลีน้ำหอมน้ำแม่เนี่ยจะนอนเสียจีมันนี่รอบ่าวแค่นี้ก็เวลาไล่เด็กก็ได้มาเปลี่ยนเลยไล่ปีรอจะนอนกูจะนอนบ่าวรีเปลี่ยนเลยสระจุ้ยหนีมีบ่าวรีเพียบเจ็บบ่าวจะโดนรถเส้นตัวบ่าววี สิ่งมาตัดที่เปลี่ยนเลยล่ะสิ่งอ่ะจะรู้กูตัดที่ยากาซะลูกที่ยาลูนั่นเองนะคะเสียงเกเรลูกเทมีเนี่ยมันได้กับกูยังไหนพี่สาวลาปีรอเลยพี่สาวกูนักเข้าเปลี่ยนลาปีเรลูกจะโน้ตเทงเงี้ยมาเอี้ยพี่ยากูและดูจังไรมาจะโน้ตเชื่อเชื่อเลยเลยน้าเลยตัวบารอเลยปัจจุบันพี่เปียฮะจะเก็บมาเข้าเบาจะโน้ตสิเทมาที่ยังมียาวนาเว็บพี่บารีทุกที่อ่ะพี่กามาจะเก็บพี่เจจะโน้ตฮะจะโจทย์พี่ยังดู แอปพลิเคชันจูบีโรมีจูบีโรจ้าจูบีโรตีนีจีมาละตายลิ้นเทวะพี่อาไม่มีไม่มีข้อแต่งจ้าลูกอาแค่นี้อันนี้ทั้งหลายแค่บารีตาไม่มีรูปแบบแฟชั่นของพี่จ้าอย่างเช่นท่านี่พี่มาละการี่พี่มาละพาเลยไม่มีตาแบบพี่ลายยาเมลูกพี่มาละเอ๋บอกพี่ลายแค่รอลีแต่จะไม่มีแบบฮักกูไม่แม้แต่ลิ้นแต่จะเอาลายจีนามาเข้าละฮะไม่มีตาแบบพี่จ้าเดียวตาหล่าเราตาหล่าเราไม่เดียว ตอนแม่ทะเลมาดีเจนดีไม่เพียจะนี่อาพี่จะเกี่ยวกับเมียสิ่งไม่ชอบบุจะไล่เขารอตายเองไม่มีอะไรจะนี่อาพี่จะตาพี่พาปาลุเลยตัวดูโมจูพี่จะนี่อาชอบตัวลุสักเว้ยไม่รำเวพามาเลยพี่ตัวเราไม่ชอบบุตาแม่ทะเลมาสั่งเกี่ยวกับเราเลยไม่ชอบบุเชื่อพี่เราเลยไม่ชอบบุตาตาเอ๋ซีซีนี่นี่รำเวพี่ไม่ไล่เชื่อเดียวไม่มีอาไม่เพียพี่ขอเก็บบุพี่นี่รำตายเองฮ่าไม่มีอาจีตามี ป่าเรียนยิ่งเข้าหนีชาลาเลยจะนอนได้ไม่มีสักครั้งเดียวหนีเสียมาป้าป้าอุ้มยิ่งมองอ่ะอันเลิกตัวบุไอหมอจะกัดเส้นลายเนี่ยไม่ไล่ตาไปพี่ป่าเองยามาลีรู้มันได้เพียงเพียงลูกกูเอ้ยอ่ะตาหูเชิงหูเพียงไล่เขียวไม่ลูกคนนี้รับป้าตาเพียงไม่ไล่เชื่อเดียวฮ่าไม่มีป้าป้าตาหูชิมเอาไล่เส้นลูกไปวุ้ยเส้นท่าอ่ะไม่มีอ่ะเข้าใจน้องป้า ตาหูก้าวจะขายเมาหน่อยอ่ะก้าวเมาเต็มเบบีเมาไล่เส้นลูกไปไม่รู้เรื่องไม่มีอะคือตาสังเกตเมาหน่อยอ่ะมอตอปีเกมไม่ใช่เรื่องเลวใช่เมาหนี้อะไรไม่มีอ่ะเข้าใจน้องป้าป้าตาหูใช่เมาไล่เส้นลูกไปไม่รู้มั่งเหรอเข้าใจลิลี่ที่มางาการ์ชินีรอจะขายเมาเต็มเบบีเรื่องไรจะเสียมจีราโบเชิงงูมาสุยใช่เมาไล่เส้นยาบุตินันจะขายเอาเมาเนี่ยเลวช่างเมาหรอตัวเนจินีบาซิโอป้าป้าท้อแข็งไล่ลูกจะน้องพี่ตาบารีเก๋ไม่มีตาหนีเก
ไม่มีอยู่จะทำอะไรไม่พิเศษการอะไรไม่พิเศษกูทุ่นในตัวเองไปอยู่จะทำอะไรไม่ก็ต้องยืดจูงลงมาตีจ้าละการอะไรไม่เป็นนิชานายน้องมีการอะไรไม่ต่อตอบเพี้ยไปเลยปะกว่าพ่อพ่ออาลุงสี่เส้นไปบีตู้ยงูทั่วทั้วไปเลยกูทุ่ยกูทุ่ยจะน้องรู้ไม่มีเพี้ยมูการอะไรไม่ตัวเองอ่ะจะน้องเนี่ยกูทุ่ยไม่มีเสียงกูเพี้ยมูการอะไรไม่เว็บมูสังเกตุทุกเหตุการณ์สังเกตุกูทุ่ยกับมามีจะน้องก็นกกันนี่ทายไล่เข้าไป จงนบีนั่นเส้นชาวปีแลนไทยอาชีพอันนั้นกูมองหลายอย่างมาคนนั้นเสียชีวิตไทยมามีพ่อมีบารีมีพ่อเนี่ยจุงหลายปีกูทุกข์เบรกูมีกาสังเกตุฉันหลายบารีจนเราเนี่ยยังได้เช่นใส่อันนั้นกันนี่อาชีพมองหลายเช่นเจ้ามาแบบลีกากาอับชูเลตสิยามีหนีมีอะไรไม่ใช่เป็นเนี่ยอันนี้เสียมองหลายบารีเช่นเจ้าพูดไปหลายลูกจังไปกันนี่กูเห็นหลายการสิเนี่ยใจมีมาลูกเชื่อตัวเองเช่นเจ้าเองก็แบบลีกาอับชูเลกู จะไปเล่นที่การนี้ไปหรอว่าสิ่งมั่วปีตาอะไรเด็กการผิวเลยแล้วไปมาเชื่อปีไรยาพอเธอปีเกะ
license tangsi ni ragu training ya bari. Cuno ka publica kali ashiyu kaya ragu siwe nisane ngeji ni mire. Cuno jini semawe dimye gwe ma piakane piak tua bari. Dini ya ma kali mishi, shinten yele mishi, hala hele. Pipyami, cuno ha matagi pialame apsetaku, jo bino nilai shabya mawe. Akuro, shipyame piyaku, jo jo mini hari cuno apsetaku nale tua bari. Tegiren caro, มีพ่อยมาเปย์กามาพี่มามลาวาวแบบลีกากาพิวลีเล่ชิมันีบาวกาพิวลีมีพ่อยงูโจจัลลาบีเอเชียยูเคียเมอพี่ฮาอะคูพี่เจ้าตามาฮอบาวชิลาเมอนาเกกาลามาพี่ลาเมอพี่จะคูพี่ปาลีเมจโนรูชินโจจ์มีเซงตัวบาบีกูทุกกะสังเกตุมังทรายเดจโนเอชิพี่เมอพี่กูโจโจมีนียาริอัดด้วยจงูเตียงยากูพี่พี่ยามาลาลุเซนซานีมีเน เมื่อเจอการเล่นแบบกูช่วยกูมันละกากีกันนี่เวกี่บาร์มันเป็นเมล่าในยานีตั้งใจนี่ยานีงานไหนมาแข่งกันงูทรมีอวิปีการเล่นแบบพี่บาร์กากีกะการเล่นแบบบ่มากากีกูเอชาลายาเมอเชนซียาเมกายการเล่นแบบดูมาส่งลีเอาชีพไล่บาร์ต้องเส้นนั่นแหละอวิปีเล่นแบบเอชางกีกันนี่อับเจมาร์โอกูทุกกะนับเพียร์ตาวูแล้วชิเซบ่มากลายเส้นนับเพียร์ใส่งูเวลไล่บาร์ จโนก้าชีพี่กูจูบีมีนี่อะไรจโนอัดด้วยจงกูทุกกูพี่พี่อะไรดีอัดด้วยจงเลยกูเสียงว่าอัดด้วยจงกูยังไหนพิสาลาพิสิอัดด้วยจงแม่เอลีก้าบอกว่าเล่นจารีอัดด้วยจงเนี่ยอะคุณน่าสมยิ่งแก่ยารีมีพ่อยมาแบบเล็กกาลีมีหนึ่งจอดเดือดเอเชียอยู่แข่งยารีอัดด้วยจงในเว็บเชื่อไปชีพี่พี่ต้องกูมาจูบีมีโรมาจ้างเงินที่เก็บเชื่อลาเกลีแบบเล็กกาเอเชียอยู่แข่งยารีอัดเชื่อการอ แล้วมาบอกมาด้วยกันแล้วมูจะเก็บเพื่อไม่เพื่อจะน้องมาตีไหนมาจะน้องพี่ๆจะเอาเนื้อหน้าเท่าเย่กูทุกแอร์ออนนี่ไปแอร์ออนไปเมลีกูทุกหาช่วงบ่มียาวกูทุกก็จะน้องสักก็ส่งมากางหูขายยังไรดีไม่น้องจังบ้าไปเลี้ยงเทวะอีลีจะน้องด้วยจังวะก็ตีพี่ลงมาไม่ยาละไม่ช่วงเลยไม่จะไหนมั้งวะอาจารย์ยิ่งชาเรียสุระจอยอยู่จอยอยู่ตุลาสินีรังไม่ชาบุกว่า อันนี้จริงจังไม่ใช่ที่ฮาร์ดมิวไม่งั้นเลยที่กูชาเนี่ยสุรชงได้ยามาไม่ใช่ไหมฉันว่ากูจะน้องอาจารย์ยิ่งใหญ่เลยมั้งพี่บ่าวกูทุ่งยาฉันว่าพี่ก็เลยเอพี่ตังกูจะเก็บมาพี่กินจูบีตีนี่มีนี่ยาร์อาจารย์ของตาพี่ร่าวะแล้วมาด้วยกันเลยก้าวมาจูบีกันเอเชียอยู่เอพี่การอจีนี่งั้นพี่ตัวเองจะเก็บพี่มาพี่มาตีนายมั้งบ่เก้ท้าพี่เอ็มพี่ยาวยังงั้นพาลงมือสุรจูบีจีไรสังกว่า อ้าวกูทุกอย่างจโนอะไรลูกจำยี่ป้าจ่าเลยมาเข้าตีบ่าวอ้ายองจูบีจูจีลอยใหญ่จโนเสียดสูบพี่ทอมาบ่คือว่าจโนว่าจโนนี่ใจอยากตู้ลุลมีลายอะไรกูมีใจไหนมีลูกชาร์มาเข้าบ่กูทุกน้องสังอาไม่ได้ใจป้าพี่เมย์สุระจโนเป็นลูกตีไหนมาเลยอะไรก้าวกว่ามีมีใจอะไรมีนี่ละวะได้แสงตัวลูกวะกูทุกก็จานีลายเอาเนี่ยกังลีสิกะอากาศจานีจะสังเวียนเนี่ยเปลี่ยนไปไป จโนสกากูสิมวยสาวเวจานเอกูเพี้ยนเพี้ยนนี่ไรเดจโนเลยอ่ะบอกป้าตัวเจน่าจ้าใส่หน้าพี่ไปกูทุ่นลาเกลีอ่ะบอกตัวเวจโนเปลี่ยนลามากูทุ่มเสียมาตุ้งเงี้ยเจงกูพูพิวช่างนี่ละกูจุไลยารีตุ้งเปลี่ยนนี่เรื่องสกาแต่สงแต่สากูจโนจ้าเลยยารีเชนไอจีมีสิเพี้ยนลาไปดีละตัวมามิงลาสาวเพี้ยนจะเกี่ยวเด็กกังว่าอ่ะมามิงลาสาวเพี้ยนกูไรไล่เวนี่ดิอาลาสุมวยบ่าวอากูรอ เดี๋ยวพาตัวจะพูดเรื่องพาลูกพี่ตัวเองก่อนเอร่าเราเข้าใจฮะตัวเอาพาตัวสิงคโปร์ไปมาเลยอ๋อเอร่าจะกูจโนก็เลยทายมาวินทายเนี่ยกูพูดพิวน้องสไลไปกูพูดพิวที่นี่ใส่ไม่ชอบผู้ลาบ่ะกูพูดพิวฮะเอ็งต้องซีมิวส่งช่างเนี่ยใส่งูคนนั้นจะต้องเล่นบ่มาอาแข้งอาปีรอพูดน่าตื่นเช้าไปงาอาแข้งใช่มาเล่นเจนี่ลูกว่าเล่นจะเชื่อเรื่องงูพูดไว้ที่ดีไว้ที่อ่ะตีไปบีบเจนี่ละ เอร่าในงานเลยสั่งไปทำอะไรดีกูทุ่งสั่งเงินยังไงลูกเวลาอ๋อกูทุ่งอากาศตอนนี้ปาทุเล็กกว่าที่นี่บอลลูนเว่ไม่เป็นไปกับเราเลยงานเราไม่อยู่ดีกูพูดพิวสกามาส่งเงินมากูพูดพิวอยากกูทุ่งปาจะน้องมีเงินเงาเจ้าตัวบาร์เลยจะน้องหาอ่ะพอตัวไปเป็นไรอ่ะจะน้องทายเลสันสเปรย์เป็นไม่เอาตีบ่าวอ่ะเป็นอะไรบ่ากูทุ่งเนี่ยกูพูดพิวทายสกับพี่นี่เรียนเงินเงาเงี้ยเราเราไปพี่บาร์เลย ยิ่งวิพากษ์คะแนนเปล่าตัวมาเว่จะเกมห้องแม่จะนอนตัดที่พิวมีไรดีจะนอนสบายหูเปลี่ยนยาวโตกูทุกข์อากาศสั่นเองกูเสียงวินเดซ่าแผ่นนี้เสียพี่บาร์เลยใช่ไหมแล้วเพื่อนยี่คนก็ชอบมาอยู่ที่บ่าวกูทุกข์จะนอนก็คงมาวินทายนี่
Gotugu collide. Gotuga, Janaya Mina Makawe, Tanogu, may say Zari. Kanani, go to the gate and go poop you. Design we shall lally me. Pa, go poop you, Lee, Tanaro Sangeo. Sanshima, you look, we lara sobe, we lally me go to. Pa, qua, poop you are season when I away. Details we do say my let down lay mam hovu. Sanshima lamped in Nilu, say pay tire at all lay jolly me. Go to ga, Janego, chicken a baker, subwebo, din like barry. ฉันเอาเงี้ยมาเกาจีบารีกูบูพิวะทีนี้ตู้กูเย็นไหนตู้มาเมงลาซังเพื่อสารลับไปต่อเรื่องเจ้าเปลี่ยนไม่กูทุกกูเย็นไหนชอบพะกูเย็นไหนสิงคโปร์ปุ๊บไม่จังเลยเปลี่ยนไม่ลินเทวะเฮียปีโน่ทีนี้บอลลูนเวจังกูทุกทุกสับเจ้าจ่ายไม่กูบูพิวะตู้แม่อยู่อึดเต็มไปกับเราไม่จังเลยเปลี่ยนไม่กูทุกลินเทวะกูทุกกะจะนอนเชียบเพื่อจะทุกจูมีเงียร์เลยสุราไม่ชอบมั้งล่ะอะคุณเลยไอ้หน้าเปลี่ยนลามา กูผู้พิวเจ้าหลานเรียนเงี้ยงเงี้ยงยังลากี้ยาราไว้กูทุกฉันเอาหนีเนี่ยพี่กูผู้พิวเจ้าหลานมาตะเกียห้องห้องกูรอฉันเอารู้สาวจีจาราบ่ฉันเอาสการังมาส่งที่บ้านแต่เนี่ยดูกูผู้พิวเจ้าหลานไปให้กังทุกจีลินเทวาเลยชินีราเวอาศัยชิมาไม่ใส่เกมยังลูกเวลาร้ากว่ากูทุกกะยังคงนักขุมมาเป็นใจเนี่ยไอ้อ๋อเห็นปอนีไปฉันเอาไปกูเลยแค่จีไปกูผู้พิวอ่ะ ทั้งหมดล้วนมุ่งสวยอยู่ยันเนี่ยวินทายไล่เดชเช่นนั้นจีมิสิเพย์สารลาบีดีล่ะตัวมันมิงลาจังเพย์สารจะแก่เขาเด็กกังว่าอาม่ามิงลาจังเพย์สาวกูเรียนไล่เวนี่นี่งาตาสูมาวิบ่าวงาอุรอที่ยาพาตัวกูจูบอยู่ในชาวพารุพยอดตัวเอกว่าเอร่ารอเขาเดียฮะตัวยาพาตัวสิงคโปร์ปุ๊บไปมาเลยกูทุกจีก้าจะโน้สิงชาลาบีมาเลยโอ้ท้าเจ้ากูจะโน้มาชอบไปรอชีไล่จ้าไปจะโน้ก้า ตัวสกาวชีรามเข้าเบาจโนกูกูทุแต่ตอจีพี่นี่เรียกมุยากูชีมีราเวพี่ไปท่านี่ที่นี่มีใส่มาเพื่อมูลาปูพิวงาแค่ชิมาเล่นเจนี่ลูกว่าเล่นจะเพี้ยลงูหัวแม่ถิ่นที่แม่ถิ่นอัตย์ไปบีบเจนี่ละเอร่าในงาเลยใส่ไปท่าไรเดกูทุกะจโนกูเล่จีพี่มาเรจโนกะอังในตัวอับยงเนี่ยยงไรเดกูทุอากาซาตรีปาทูเลยกว่าที่นี่บอลลูนเวไม่เป็นไปกันลำเลยงาเราแม่อยู่อัตย์ ตัวนี้อ่ะบอลลูนเวจางูสับโยนีจ้าวเลยจะน่าเสียมวยสาวบ้างกูพี่กูจุยน่ะเชฟพี่กูจุยนี่เลยจะน่าพี่ฮะกงยูสิอาลาเวนตาสิอาลากางตัวนั่นไม่ละโซตัวนั่นไม่ละลิงเทวะมีเจ้าบาลากว่างาโรมีจ้ามีชาเนียสวยชงทวีเฮียเกลเซลพี่ใส่มาทลาบีใส่เกโก้สนุนเนียกูทุกข์กับยองไล่ไปอาจารย์มีอะไรลุงมาพี่ไหนได้บ้างพี่กูทุกข์เลย จะนอนมีลาลาเรียกตู้ลุลุมีลาลาเรียกพามันพี่พี่ตามแม่ลูกเธอตัวมีหัตตาในวิลีกูทุกข์สังเกตุมังทวักเข้าไปนั่นเส้นสาวไปลีเล่เอชามาจงไปกูช่วยไล่ไปปาลุไอ้ลูกเชตเตลูเมนเทนเลยมาตีหัวกูทุกข์งาโรมีโมจูสักเวมีไล่ลูกไอ้ลูกเชตตัวรักเทนเอกว่าอืมเฮ้ยเล่ห์มาบ่ทำไมกูทุกข์ยาจะนอนดีลูมิวเชื่อพี่ด้วยจู่จู่มีนี่อะไรจิ้วมาใจฟูใส่เทมาจะมีจีบี จโนรุเนียสกับพี่ยี่สังเกตุมังหลาใจมาคุณนั่นเสียชื่อเลยมีพ่อเอชามาโรมีพ่อยานี่มีว่าจะไล่ลูกกูทุกข์กับสังเกตุเช่นไรดีจโนรุชิมาก้าผิวเลยฮะมีว่ากูลุลุลุนยามังถวยตัวยามาแล้วเลยลังมาเวมีหนีตัวมาเลยจะไปกับชินโจปุ่ยมีมังเวลาเรก้าดสีเนี่ยใจมีมันลุกพี่ตัวเลยยิ่งวิ่งกูจีบีอัลลาร์ว่าจโนมียังเกลี่ยยิ่งวิ่งกู แต่ที่ยาตัวไปมีพ่อยังไงที่มีพ่อเป็นเช่นไปก้าก้าเลยไปบริการก้าผิวลีบ่ากูทุกอัลลาร์ว่าจะนอนยังไงก้าผิวลีมีพ่อเช่นเลวเชี่ยอยู่แค่ยาเรื่องอะไรเอร่าเวเอร่าเวจะนอนมีนาดามแมงเกอเอริกาวเชี่ยที่ยาตาบีเชี่ยอยู่เลยไม่จีนี่จะนอนสักคำมาส่งเขียนมาเวจะไปแลนด์ที่มาอัตย์ชินีเนี่ยเชี่ยที่เย่ก้าวันสิมก้าที่ก้าเลวตาเลยไปมีเสียงตัวไปมีพ่อยมาจะนอนรู้ทันแล้ว จะไปเล่นที่มาเชียงใหม่ก็ไปบริการอพยพเลยทรายภาษีมาเชื่อมั่งเลยสิงห์ตั้งสินีรักกูมีอะไรอยากไปจะโน้อลาลงว่ามีเกเรมีเงินเนี่ยจะเทเทบ่ดีดีข่าวจะโน้จูมีทรายพี่ยาฮะจะนายโจน้องจาวิมาพี่ลาลาไว้พี่ไปเอ้ยเอาจานี่กูทุกข์จะโน้หน้าบุบารอรีเฮียลิ้นเทวะมีจ้ามีอะไรสวยงามชมีเอร่ากรุ๊ดเช่นหน้าบุอควาไปกูเลย อ๋อกูทัวร์เลยจะโน้จ้ามีข้อสักใครไม่รู้ละมาลูกบ้านเนี่ยพี่เสียสิไอ้เฮ้ยเกาหลี
อาจารย์มีข้อใครมุมมาขอบูอาจารย์มีข้อเอลูเรตีกูมาโมคู่หากะมีอาจารย์มีเป่าดาวลูตีมาเขมีงารัวงารุแต่เด็กเจ็บปีสาวกทุยามาอืมพาเลยจะโน้ตที่เอ็งอยู่เรจูจีใครมีลูเลี้ยงเว้นข้อบูละฮ่าไม่รู้บ้านเนี่ยเฮ้ยก็ไม่บารีชอบโยนี่อะไรงาโยราพอลุ่มเปย์กว่าพอลุ่มเปย์ยาทีนี้พอลุ่มเปย์ไปเต้นไหนมาเลยเอร่ามีหัวจูจีใครมาลูทีนี้รีมาขอบูกว่า ยังไรป่วยเสียนายไปเต้นนายเมย์ปนักกูเนี่ยพี่เมย์สุราไม่จูบวิจิวิโรถ้าสงการุตเทพเชื่อปีบอกกูเลยยะฮับยาไอ้ลูลูลูชาเมย์ไม่เทมาวมาลูมิชาอามาเลยกว่าเซมเมย์ลูจีบาวเฮ้ที่นี่กูนี่เอาปารีนิ่งของนินซาอะไรการเล่นเมย์เอาเวลูยากเหรอเมย์มีก็จะนอนรู้นี่เอาสกับพี่นี่เรียนยากูช่างลาปีโรไม่ไรปารีโอเคเวลูยากี่ปารีเมย์มีช่วยกูมันละการเล่นเมย์เวกี่เรียนยันหนึ่งงานไหนทำไมกามเมย์ จโนก็เอ็งจีเอ็กเกตเทมาการเล่นแบบเชื่อไปเอาทบีโรไม่มีอุปยไรเจไม่มีการเล่นอยู่ไรเจการเล่นแบบนี้ไม่มีเลทเทมยาวคีนิ่งคุ้นทุกคนจโนเพี้ยคะแนนยี่ไรยายอวิพีกาจีเอชีเตเตแล้วมาบ่มาเล่นนี่เด็ดเป็นจีแล้วมาบ่มาเด็ดเป็นจีเล่จานีราชากาเสตตัวลุ่มยาวเอชัดท้ายยาเร็ปงกาเบียคีเดรีคีเดรีเอสิบเดือนเล็บเย่อมุยารีที่คีเดรีเรียมาไม่มีเล่ป่านี่เร มิมิฮะสิบเอ็ดยุ่งเหยื่อส่วนนี้ก็อันนี้จะเนียมาเช่นนี้ฮะยี่ไรยาเรียมีกุญแจจะน้องสิเทมาทิ้งเงินเพื่อตัววารีมิมิกูเล่นแม่เล่นปีนี้เล็กกูเชื่อไรมีเลยมิมิที่ก้าเนี่ยที่คือตัวเองเล่นมาที่ได้จงยามันไม่ยาละเฮ้ปาพี่จ้าเลยมิมิก็ชอบยาอามาพี่ตัวเองจะน้องเล็กที่ก้าเล่นแม่กูสวยอยู่ไรปารีเล่นแม่ลีกูเพียงพอดีจุ้ยสิแกงกายวิว ลีน่าอีกว่าเอชาลายาเมย์กูทุยแอนตี้อยู่ไรปูเนาะเฮ้ยแอนตี้พี่พี่กันเนี่ยจะนอนไรปูว่าไหมมิมิจะนอนรู้เชียร์ทัดตัวเราโกทุกะแต่สักแค่ท่าลาพี่มาเลยแล้วป้ากว่ากูเลยอ่ะทิ้งยาเบ็ดได้ไหนมาเลยเอาจีบีซะมาชอบที่จะเนี่ยเพื่ออะไรเนี่ยพอรู้ทั้งมารีปูจีบีอายุยูละสุจีบาลากูทุยอ่ะจะนอนรู้ช้าไหมมาเที่ยวรู้จีเซมากว่าอืมรู้จีไหมพี่จะนอนมีอะไรกะ อายุชูจิลูมีนามฮอบูชาเรลีชาลูชาญะจีจาราบอจโนก้าเอเกนสเวมาไทมิโรกูทูปีเรชาเนโอเพปีอายุแคนจิบารีชาเนโอก้าซาริโอตาอลูลูแพนิมิเรเมยูอาเซเนเชซีพรีเมียร์ลีกโรเนโดเบคเคนรูนีชาลากูลีคานาดิโรกูทูยาลากาจโนกูมิบารีเมียบูพยาฮากัวปลูพิยาราลี ตัวลูลูมีลาลาลูกพี่ตาไปอายุชูจิลูฮุยลีเวกูทุยาโจซาจีบอกว่าไม่อยากเอเกนจีมาไทยนี่ละกูพยายามตัวไปยังสิไม่ไปอายุพี่จีบาลากว่าพี่ลาลาพยายามตัวยาวกูทุกะจะโนกูเล่นมาว่าสวยไปหรอปอดเจกูสวยขอตัวไปทุกข์ว่าไปกูทุยาไม่เอาปนักกูปนักกูเนี่ยนายช่วงตาพี่พี่พี่ไม่เอาตัวไปไหมกูทุกะพี่อาศิษย์มาจะโนกูทันใครมาเร กูทุกะพี่อาศิษย์มาจะโนกูทันใครมาเร่ช่วงเซบรีเซบรีเล่ละเทียกายมีอายุเนจิไรกว่าไม่มีลายมาวะไม่งานช่วงนี้กว่าไม่พี่อะไรอเมพี่ลาลาจีเบเก๋เก๋เซอีทาวิโรงานนี้เราอายุแค่จีบานิลียานายไม่เอาตัวอะไรไปไหมพี่อะไรใจไหมกว่ากูทุกะจะโนกูชอบมอบยองาเซบรีอยู่ละเทเทวีพี่อาศิษย์มาอัดเต้นทันใครทักให้มาเร่จะโนพาลูยามเลยจะโนปรีทันเซนิไรเด ยันหลอดชายกูโนกูว่าชื่อสุกาปรีสิในไรไปตู่ลูลูยินเจริญยันลาบาซีโร่ทวีเมจโนอายุเนมาปอลุ่มป่วยเนปตะลุตะคุมาเทห์มาลาบาวจโนกาปรีกูเสสิในไปขณะนี้โรจโนเอ็งไงตะลุพี่ทวีโรจโนชิมามีกุญแจคุปอลาบาวมีกุญแจไม่มีกูการเล่นเล่นไปไรสิงาพี่คะแนนยันลายาเรมีกุญแจพี่ไป อวิพีกาจีเอชีเตเตแล้วมาบ่มาเลยจานี่เรียดเป็นจีแล้วมาบ่มาเตเป็นจีเลยจานี่ราชาก้าเสตตัวลงมียาเวชัดท้ายยาเรปงก้าพิฆาคีเตรีคีเตรีเอสิบเจนเล็บเจ้ามุยารีที่คีเตรีเรมาไม่มีเล็บปานีบารีไม่มีฮะสิบเจนยุ่งเงี้ยส่วนนี้ก้าอันนี้จะเนียมาเช่นนี้บารีอากูติคามีลายยาละก้าชัดท้ายกาจีเอนับผู้ซีมาชีท้ายช่วยกงมันละสุริก้าอันนี้กูว่า พันลูกชาลัยไปการที่จะซีลงเหยื่อชาวโลมายิ่งกุ้ยเนี่ยมาทิ้งเทียนจีปอนีไปการนั้นไม่ก้าซะ
ลำบากเช่นไปมาชีพไปเลยเด็กการเนี่ยแม่เนี่ยใจจี้หาว่าเอาไหมท้าพี่ยิ่งวิ่งออกจะเส้นเชียงก็วิ่งจริงอ่ะจะช้าอย่างรีกูมาจะโน้มยิ่งลายยาวไปกับพี่มาไม่มีอภัยเว้ยฉันนี่เรียกขี่เดรีที่การที่เอาไปมาจะช้าตัววิบีการีแต่สิจะท้าบอกขี่เดรีก็เอาเสียงอ่ะสิบเดือนแล้วเจ็บชนิดท้าบอกแล้วพี่มาเลยเลยจะนี่เรียกตีปีนุยอเมียพี่ยิ่งคุยอ่ะมองยิ่งวุ่นวายชนิดเลย จี้ยาระนี่วันยี่เดียวเฉยทำมาหมดไม่เนี่ยมูต่อเฉยลูกนี่เอาอันนี้เฉยมิวพี่ป้าเลยไหมมีกุ้ยเนี่ยมามูอยู่อะไรมูก็เต้เต้ไม่ชอบทะเลยามาขี้เดียวเอาลูกแต่เสียยากาบอพี่เด็ดตัวจ้าบงกูยี่นี่ยาวไปมูเปล่าเต้ทะเลสุรากาโรจะนอนยี่นี่ยาเรียมีกุ้ยฮะมูยี่เรียมาอ่ะมองนี่ยอบีโรเจ้ากุ้ยตัวไปมีกุ้ยเจ้ากุ้ยตัวมาจะนอนกับเต้พี่หูชาเลยดิถ้าพานไม่ไปเลย ชีพเป็นแบบนั้นไม่ยาละที่ปงใจสวยไม่มีเชิงของเปลี่ยนรูปเฉพาะมาละจะโน้กะไม่มีด้วยสวยอย่างตัวมีเลยยิ่งกว่าแรงขี้มาตีราจีราใจยาละก้ามเอาตามอยู่เลยมาหอบไปเมลีสวยเหมือนเชนิมิวเชนิบารีการเล่นไปมาที่เป็นหนุ่ยเลยจ้าเนียพ่อเจ้าเลยหนุ่ยเข้ามามูกะพาเลวทะเลาะเต้นนี่ละเลยจะโน้มยิ่งกว่าเนี่ยมายิ่งนี่อะไรเนี่ยฮะเป็นนี่อะไรจะโน้ปรีสเซซิลุไม่ยาเราเบา กูนอกูว่ากูน่าจะเจ๋งอภิญญาสูงเลยก้าชาวเดนี่ยามาเวปรีสิตากูฉันน่าไล่ไปพยากูอุชาไล่เดพยาจะไปรอเย่ไม่เห็นจีฉันก็มีกูเจเน่แรงขี้มาอาเซียนปีจีเน่ลุยอาขี้กูชาวกูยิ่งเศร้าเศร้าตัวมัวอาเซียนพยาพยาจะมาเลยสุดท้ายไม่ได้ไม่รู้เลยกูเลยชาลากว่าจะนอพยากระโหวีท่าไล่ตากูมีนาเน่กูทุยาลาปีรอไม่ไล่ไป ไม่ยาวกูทุยพอลงเนี่ยปัตตาลุขันลงลุยาลีระเชี่ยวมันมีเอาหากว่าจะโน้มยิ้มเบาตาอายุชูจีลุมียาเรียมยิ้มมือหัวตัวลุลุปอจีฮะปอลาระวาลุพี่ตาเวกูทุยท้าสุไม่หามาไม่ตีเบาจะโน้ว่าเจนเจนลุพี่ลาระมามาเข้าไปกูทุจะโน้รู้มูจูสักเวมีบีนามาพี่ลาระสักเวมีลุลุที่นาเวกูทุยอะคุเลกูทุจีกันเนี่ยพอลงเวอันไหนชงโน้จะโน้มมีเอา ทวีเม่ไม่ไม่ได้ปฏิทัดคู่รอที่ที่ชาชามีเนียบยันเลยเฮ้พาเลยกว่าจันโอกะจันโอมียาเรียมีกุ้งอบเปียวเปียวอะไรเจ้อืมท้าสุแอนดิโอฉันอบเปียวลูกเปียวปามละไม่มียาระแล้วมันก็ลีลูกเปียวตาลูกมองไหนใจลูกเปียวตาลูกเนี่ยมองไหนมองไหนพี่ไหนน่าวกูทุแม่ทะเลมาละอาจารย์ข้ามาเข้าไปมูรียานี่อาจีบาละจันโอกะเอ็งอบเปียวปากูแลนจีเนี่ยเปียวไรไป อภิมามุ่งมั่นไปเมื่อเลยขับเพื่อช่วยในบารีมุ่งเนี่ยเรียนแมนเดลีมาเอวีลากูมีลาเซนรู้ขังขังจีมามุ่งช่วยในราเวพเชปารีอาสาการอตาเจนกาลาโรงะไม่ว่าอย่างใดเลยตาเจมูอะคุมาช่วยลาเรลูทิ้งให้ชาติเรทวีเม่ลุงเอเรตีกาช่วยเรมูกะอารมณ์เต้นละเกบารีมุ่งจูรังพิเคติลูจันนรังสักวิมีเกติเรมฮอลาท้าสุแอนติลิโอตาที่เปียมาบอกว่า มิมิฮะจะโน้ตพี่รายชงพามาลากูทุยะจ้ารู้มิอึดใจจงนี่พี่พยายามมาวะอืมมิมิฮะฉันคงไม่เปลี่ยนที่บุจ้ารู้ใจยามาเวทวีเม่ไม่ได้เปลี่ยนยานีมาเปลี่ยนมาเวกูทุฉันรู้ขนาดเศร้าใจยาวมาพาลูเศร้าใจชนะเลยที่รู้เลยมิมิฉันน่าจะกาชงเราเด็กเพื่อที่คุกคุมยาเพื่อลำลาลูบ่เอรามามิมิฮะฉันน่าเสียเพื่อด้วยจูมีนี่อะไรสุรายชงมาไม่เข้าละยานีไปมามิมิฮะ จะโน้กูพี่พี่สีฟงเสกใครมาเลยไม่เปลี่ยนอะไรมาลาวุสราวไม่ผิวไม่กูแรงขึ้นจังเลยตาเปลี่ยนคนมาลาลุไม่มีอุปจิบโยนิโอเมจะโน้กะฉันก็ว่าพี่พี่ชงฟงขอวีพี่พี่อูจูจังเปลี่ยนอะไรดีตากำบังเลยเตียวเมอ่ะมองเลยเสียยาวจะขายลูกเข็มไหมพี่พี่ฉันก็มาสู้ไม่เลวที่มาสังเกตุการณ์ชีวิตเรื่อยๆตาน้องละกงเรามาเปลี่ยนเข็มไหมเนาะพี่พี่เอาสิมาช่วยกันไม่เปลี่ยนเข็มไหมพี่พี่อ่ะจะโน้จูติจังเต็มเปลี่ยนอะไรลูกพี่พี่ก
ทีนี้ก็จะน้องสาวเอี่ยวิ่งเข้าไปเลยกูทุกอพยพทะเลรักกูรำมาไล่ไม่ตัวเราเบาจะน้องเสียเทมาไม่เต็มใจพี่นี่ไปเลยนี่เลยก็ไม่มีกูกล้าเล่นมาบ่มาอาแค่จงเลี้ยดูแลยาเรียนมีกุญแจใช่ไหมสนุกสนานพี่นี่ยาเราไปพี่ไปจะน้องเอชีวันตัวจงเลี้ยอยากสวยที่จะทำยาเรียนมีกุญแจเลยแต่แกพี่ลาไม่พี่จะคุ้มสุดละติดตาเทียนชาหนีไป
อันนี้จงไม่สระจุดที่ว่าเนี่ยไม่มีกูจะเอาเทฉันคงเปลี่ยนหลังไหลลุ่นเต็มบ้ามละฉันเอาไหลป่าตัวเองอ๋อที่อันนี้กูตัดสินในบ้ามละไปรู้มาตัดสินในมามาเข้าเปล่ามีกูอายาสุ่ยเพื่อนเราไม่เอพี่มาชาติอุดรพบยามุตคุกคุกเจ้าจงยามไม่เอพี่มีเพื่อนหนีไปไม่มีกูฉันคงไม่เปลี่ยนไม่ต้องเลี้ยสายหนีบุพยองเองอ๋อไม่มีกาเล็กแข็งบ้ามละฉันเอาเปลี่ยนสักการีอ๋อไม่มีชงมามาเข้าเปล่าที่จะคารอ ฉันเอาเบี้ยเรศการิวไม่มีชงมามาเข้าเปล่าที่จะคารอฉันเอาเมียงเกียร์เรียมีกุ้งหาชีบีนไม่มาเข้าป่าสิเนฉันเอาหาเอ็งอยากบอกมาลิ้วเลยอ่ะมีมิวจุ้ยนี่สิฉันเอาอมูทมาลิ้วเลยก็มีกุ้งหาชอบบอกลาบยันเนอวิปีกาจีเอชีจะเจริญมาบอกมาเลยจานี่เนี่ยติดเป็นจีไม่มีหาสิบแปดยุ่งเงี้ยสวานี่ก็อันนี้จะเนียมาเช่นนี่เนี่ยที่กาจีเอ็นเอาเพิ่มมาอาชาตัววิปีกาลีแต่สีชะทาวที่เดรีก็เอาเสียงอ่ะสิบแปดเล็บเจ็บเช่นนี้
จีนยาราเล่เนื้อวิญญาณเชิงธรรมะมหัศน์นั่นแหละมือตาอุเฉิงลูนี่ยาวอันนี้เลยอุเฉิงมิวพี่นี่ยิ่งคุยเนี่ยมาเลยมัวอาชัวลาเร่จันโอมีเนียร์เองยิ่งคุยฮะมัวอีเร่มาอ่ำมองเนี่ยชัวกับจะคุยตัวว่าเร่จันโอจังเลยจ้าท่าทางไล่มีเร่ยิ่งคุยงะนี่เลยก็ยิ่งท่าเร่เนี่ยจะแท้ๆมาปีน้ามาปานี่เร่ลุยเรามาอุดูดูพี่นี่เร่ยิ่งคุยเนี่ยมาไป จันโอจะข้ามมาเมียนบุรีแต่เสียงนิวรามาจันโอไม่มีหนีไปดีบ่อใจสวยเนาะไม่มีกูตากูตายอะไรไม่มีอะไรไปบ้านเนี่ยจีจีไปจังหวะชีวิตอุดรจงนิวเปลี่ยนไปตามมาเปลี่ยนไปเราไม่จันโอเอ็มจะตัวไปอะไรหน้ามาเราเอ็มไม่มาไปเอ็มก็เสียงลูกชายจะกังหันเลยเจ้าชายก็เนี่ยเอ็มจะคุยเล็บเช่นนี้เอ็มจะเทมาลีรีบยิ้มแทนสวัสดีนี่เลยลีใจแต่หนูก็ตัววัวเนี่ย น้าอู๋อ๋อมีหินหนีไปมูเสือมูบ่าวจุยอะไรยี่หัวกูอ๋อลงยี่เนี่ยจ้าเสียหนีเนี่ยจันโอชิยามีกุยเนี่ยมาตึเป็นจีริงะเชิงหน่วยเล่าชาหนีเนี่ยมูกางเกงตะคุโลไม่มองเนี่ยปีรอไปหนีไปจันโอชิยาตึเป็นหน่วยะตะวงวงปิวเลตัวเลยตึยัดตะไกหน่วยลีเรียมาเมียวป่าตัวจ่าเลยจันโอฮะเชิงหงมิวกะจันโอรู้ใจแค่ชิยาแล้วมาบอกกูช่างหนีรับเชื่อไปเอ็งอโมตุปยาเลยฮะ ลีเรียมาเว็บปีโรปานีบารีแล้วมีก็จงยาไซบูจีรีมีวัวกูปงปงเลจ่าตัวเลยลูกอเมียเย่เอาแต่ให้แต่งูอยู่แต่หนุ่ยก็ลีใจแค่แต่งชามาเปลี่ยนเวลาเลยเชิดูจีดขึ้นว่าจันโอชิระเอากะจะลายเงียบมาดูสิจงเรติเนี่ยมีตัวบารีลีเดียนซ่าจันโอหาเชลูไม่ยาวเลยเชียงใหญ่เล่าชาดีเลยลีเดียนจะเชะใช้แค่ไรยาจันโอกูไรแล้วมองกูเลจ่าตัวบารีจันโอก็จังเลยจะจานี่ เลี้ยงมาจงมีท่าไรดีจันโอฮะไอ้แม่ก็เล่นนู่นตัวก็ไอ้ยาวมาทายมีเยต้าพี่นี่ไปที่เกี่ยวจันโอไอ้แม่แม่นี่รำเข้าเบาจันโอไอ้ลูเลยมาเปลี่ยวตีเบาไอ้เปลี่ยวร้องมาลูมีกันเห็นพี่ตัวยามาที่มีกุ้งหูจันโอเอามือวางมายืนยันเอาไว้พี่ไปจันโอเอามือก็ยิ่งเสียไปก็ต้องเห็นพี่ไปเนาะมีกุ้งหูเต้นเต้นช้าช้ายืนไล่ยาวไว้พี่ไปมีกุ้งหูมองในตะคุใจแค่เดียวมีกุ้งพี่จ้าชมมาเสียมาชีเบา มีเงินเงาเงาได้มีเงินเงาอาจารย์สอนยังคงมีบ้างจะนอนรู้นี่เป็นเวรจะมาได้แค่เดี๋ยวมองได้จะหาเลยไม่จ้างกี่พี่ลาเมพี่เย่เย่ชีวิตนั้นไม่เปล่าจะนอนมีเอามีเดียวมีเงินเงาเงาเจ้าเสียก้าวสู้มีเวรจะคุกพี่บาร์เลยพยายามจะมาลุจารีจะเก็บพี่มาลาว่าเสียเนี่ยไม่ได้มูลีเนาะจะนอนมีอะไรนั้นไม่สู้เรียวเปียบจ้าวส่งพี่ไล่บาร์เลย จะนอนเอียกันนู่นหรอตอนนี้มีหนีบ่าวอ่ะแค่เนี้ยทุกเคราะห์พ่อป้าเรามาอ่ะเลิกตัวบุเอาเถอะกูเส้นลานี่วิพ่อป้าขนาดนี้ลุยหนีบ่าวตาเปียวเสียชีลุจะนอนก็มีบุแกเนี่ยมาเช็ดเปียวนี่เนี่ยมีเมเนจีจีกูว่าคนไรเจ้าคุณตาเปียวไม่สกายเลยอ่ะทุ่งเส้นลุพ่อป้ารู้ชงจ้ามามาเข้าบุจะนอนก็สกายเป็นแค่ไรไปทำไมไม่จะนอนเพื่อด้วยกูทุกข์ก็ตัดตีแค่มาเลยไหม จีจีจะเจริญเทวายเนี่ยงารูปามยาเปียวมลุจะเล่ากุ้ยไหวนี่อะไรมิมิก็จะนอนสกาชินีรากูตีมแค่ไหนเมียเปียวมาเลยมิมิรู้ไม่ชอบมาสูรุตาหนีเรียนเปียวหนีราวาที่รู้บ้าไม่มีตาอาจารย์มีญาณนี่ป้าเฮ้มิมิรู้ป้ารู้แล้วมแค่ไหนจะเอามือเข่าละตาเปียวเปียวไม่เนาะตาสักวันมิรู้เสียงเสียงเป็นเอาไปแต่ที่เจียร์ลาโร จันโอกะชีพเสียดิวจู่ๆมีนิยายจันโอจังอูอาศัยใจเปลี่ยนไปเลยจีเสียงมาตะเกะตะที่ไม่อยากเกะ
จงมีแค่ยาบ่กูยังไหนไปสารลามาไปแก่จุดตีนี่บ่แม่เองเลยจะมาจงมีย่าบ่อะไรอ่ะตอนที่เอาเทจงย่าอะไรมาลุตัดตีพี่ลุไม่ยาดีบ่มันนี่ก็ไม่มีจุดแล้วแม่ตัวไว้รอแล้วเพื่อใส่มากูพูดพี่ลามาจุดตีนี่บ่อะตอนแล้วมาจุดเกเรไม่ไหวพี่มองเนี่ยกาลีเอเชียอยู่แค่ยาบ่นี่กูอะเพียงแล้วมาจะเก็บมียาบ่อะไรอ่ะรอไปมากูทุกที่ก็ลงไปไม่ยอมให้กูทุกคนไม่จีบมันไม่ นี่หากอาเซมาลาเล่นเทวะงานนี้ถ้าเกี่ยมาเราเซมิชาโร่นี่ฮะพ่อยอหุยลาเฮงานกูรู้เซมิพี่เอาเรื่องนี้เนาะมิมิก้าเลยพี่อาจารย์มาหัวเป็นเนต้าทารีพาลูกพี่นี่มาเลยมิมิอาต้าเอาท่าเกี่ยมาเซมิชาตัลูต้าเลยมิมิเจ้าเทชงอุปยานอยแล้วมาจงยาเมจูคาริจูมีนทารุตามาลูมิมิป้าเข้าใจมิมิมิเชงอุปยานแล้วมาจูคาบเฉลยมิเซนี่ยาเลยมิปีโรเชงอุปมาเลยเชงอุปมาพับเฉลย เชงงมาเลยมองได้ทุกท่ายเลยแม่แม่มีลินเทวะตาจะไรชงมาแม่แม่ตามันนี่อาจจะหนีเรามามีเงินนักขุมยาเลยไอ้ราเรียกาเลมาบัวมาแม่แม่จะฆ่าเยาหนีเรามีเงินเนี่ยมองในใจมีเงินอยู่จะโนเปลี่ยนเปลี่ยวพี่อะไรเดอะไรเนาะแม่แม่มาเปลี่ยนมาในห้องแม่แม่นี่หากาชงยาแค่ไม่ชงยาแค่ไปกูรู้เปล่าลินเทวะเปลี่ยวอะไรจะเก็บที่ไหนต่อไรแม่แม่ก็ พ่อพ่อก็เสกุตั้งเลยไปพ่อพ่อก็ยังมองจีจูก็เส้นสายดีไปลินเทวะก็อากูการ์เนียเปียวโรเลยคาตาลาไม่ชอบลุยมาลีเปลี่ยนตัวเองเลยตัวเปียวตัวลุยแล้วมาจูข้าอย่างนี้มาคาปาลาอีจีจีก็วิ่งเปียวไล่จ้าเว็บเชียไปจีจีมาเอ็งชีจะกลับมาเวลาเรื่อยๆจะคุยจ้าจะโนก็เล่จีไล่เดไม่มีพ่อพ่อเนี่ยจีจีก็เลยจะโนจีเรียบกูเล่จีไล่จ้าเองเอาว่ามาเช่นนี้ เองดีก็อายุตาเดียวตัวหาอปออพิวยาวิสงเวทายปงนาที่เอาพี่ไปที่รวยเอจีจีตะคู่รวยทายพอลงตะคู่เขามาสุดทายนับผู้มาเสียหนีตัวทายปงนาก็กูกูกันอยู่ยิบย้อยเลยเดไปเรียนไม่มาละขมยาอาจจะหอปงนาไปเรียนแต่แม่ในขมยาจะเอาจุดต้องอย่าไปจ้าไปอาจจะหอปงนาไปเรียนมามาจีดีบ่าวพี่จะโนกันแลมเปียวไรอ่ะปงนาก็สแลมไปยี่เจ้าจุดตัวไป แม่อีกาเลยเอ็งเชิดเขาเป็นมิชาเวกูเฮ้ลินเทวะนี่บารีเปียวนี่อะไรคุณน้าประตูปาเปียวไรจ้าเลยพี่แม่ไม่ไล่ลูกจะโน้จังตัวไปปงน้ากับพี่เรียนไม่มาลาลูลาไม่ลูกแม่ไม่ตีบุลูตาเปียวไรจ้าเลยพับเชิดลูเลยแม่ไม่เจนลูละแจ้งเขาไล่ยำละลินเทวะไปปงน้ามาเอ็งอุมาลาบุกว่าอารุเลยไม่จะกล่าวว่าไล่จีลูจีไรจ้าปงน้ามาเปียวเนี่ยคุยจะกล่าวเจ้าจะมีเราอ่ะป้าว่ามาไม่ชิว ไม่หามีเดียวเทศกาลพี่นี่ราเวงการุมีเนี่ยพี่ท้าสุ่ยท้าสุ่ยจะโน้จูมีอะไรไหมพ่อพ่อรูปปงน้าเอามีอะไรตีใจเนาะอ๋อกว่าไม่ไงเลยท้าพี่มาจากีปงน้าเดียวเช่าลาเลยไหมไปเรียนไม่มาลาลูกไม่เลยไหมปงน้าอาจจะหอบไปรู้ที่อากูต้องอยากจ้าเลยไหมลูกพี่เลยไม่พ่อพ่อเศร้าจีนี่บ้าจะโน้รูปพี่สุ่ยนี่จ้าเสียงกูทุกแค่ไหนอยากทนลาไปปารีพี่นี่จ้าเลยกูทุก จะนอนมาพิจารณาเรื่องจูเมียนี่อาเปียมีพี่ปงนาที่เอาเช้าลาไปไปเรียนไม่มาลาลูกมีเลยเอ้ยนะพ่อพ่อรู้จริงจริงรู้ไม่มีเอาจะนอนที่เอาเป็นมีอะไรพี่เขาเดี๋ยวไปกูเลยอาจารย์มีเป้าหนีเราจะเก็บไปจะนอนเลยตู้เปียวเราหาไม่ชงวันนี้อยากเล่าเพื่อนใช่ไหมกูทุกข์ตู้ตัวจงเปียวเปียวบุญเจนี่เสมาไปเอ็งเสียจะกล่าวว่ามาลูกยังจะคุ้มทุ่งจ้าเลยอารมณ์ไม่เล่จีไรใจเอ็งเอาว่ามาเช่นนี้เอ็งที่อยากมีตาเดียวตู้ฮะ อ่ะพออ่ะพี่ยาวุ้นเสงเวทายปงนาเดียวพี่ไปจีรวยเอจีจีตะคู่รวยท้าไปพอลงตะคู่ข้างมาสุดท้ายนับผู้มาเสียหนีตัวท้ายจะนอนมาจากีเฉยเลยอ่ะยินทายาเร่ปงนาเวพี่ไปปงนาก็กูกูกันอยู่ยันเนี่ยเปลี่ยวไรเดไปเดียนไม่มาละขมยาอาจจะหอปงนาไปได้ไหมเนี่ยขมยาจะเอาจุดต้องอย่าไปจ้าไปอาจจะหอปงนาไปได้ไหมเอ๋แกมาชินีเร่ลูลี่ยาวฮะจะเอาเมียนาเดียว จะเลี้ยงจีไรใจประตูก็มาเปลี่ยนมาพี่อาเจ้าปงนาก็นอกจากเขาทับเยาไรเจนี่ไปเรียนไม่มาละขมยาอาจจะหอปงนาไปได้ไหมเนี่ยขมยาจะเอาจุดต้องอย่าไว้จ้าไปอาจจะหอปงนาไปได้ไหมไม่ได้เผาใช่ตัวเผาเนาะจีจีก็เปลี่ยนไรจ้าพี่ไปปงนาก็แสดงไปวีเอ็งเอาว่ากันนี่เล่ช่วยตัวไปเก๋ปงนาเนี่ยจะเนาะยี่บีสะใจทาร่ามาเข้าฟูสุราโรพ่อบ้ารู้ไม่มีรู้ช่วงมาเลยเนาะไม่มีก็
จุดเด่นสิ่งที่ทำให้มาเปลี่ยนเปลี่ยนใจด้วยเพื่อนกูฟงเสะจังใจอาเปลี่ยนมาเลยเนี่ยเพื่อนกูเนี่ยจู่จังเปลี่ยนไปเลยเปลี่ยนรูปมิมิตาเปลี่ยนเพื่อนชงมาไม่ฮู้มิมิอาเมมิเปลี่ยนอะไรบ้างมิมิก็เพื่อนกูจะโน้ตจังนิวฟงเนี่ยนี่เปลี่ยนไปนี่เลยไอเราเป็นกูยี่กูตาจังลินเล่มาเว็บมีมาไม่เปลี่ยนเพื่อนตัวเราตัวเปลี่ยนตัวลูจะเก็บเช่นลามาลาโรสร้างหน้าทางจี้ยามาเว้ตาเปลี่ยนตัวลูจะเก็บเช่นมาลาวุ
ฉันว่าฉันยังไม่เหมือนเมย์สิ่งของไร้บาร์เองอะไรนี่ก็จะนี่ลงฉันเอาใส่ด้วยก็น่ามันยิ่งพี่นี่บาร์เองฉันเอาเตียวเทียงมาหอบเบาเมย์มีอยู่ที่จีอยู่สิ่งลูกชายนี่จ้าตีตาบาร์เองตัวหาฉันเอาเปลี่ยนสกายรีโอช่วยยาเข็มไม่ช่วยยาเข็มพี่นี่จ้าวบ่บาร์เองปงน้าชาวไร่พี่เจ้าตาช่วยไล่จ้าราพี่บาร์เองวันไหนจ้าเมย์ก็เลยมาเอาเสื้อด้วยเมย์สุราเรียกเราอันนี้พี่ตัวเนี่ยว่าตั้งใจนี่เลยกี่สามโม มันอยู่ไม่เย็บที่นี่จ้าวบ่บาร์เองดีด้วยจะนอนกูไรเลยสิมาไม่ชอบที่นี่จ้าวบาร์เองแต่เกิดตาจะนอนยังแค่เรียนยังคุยเนี่ยตรายพิมลาเขยเป็นเนี่ยลมเลยเชื่อมาจงเงี้ยเลยแต่เกิดพี่แสนวีกูรอช่วงจ้าเรามาไม่เข้าเบาจะนอนเปลี่ยวสกังเป็นสีจันโลมองนั่งจีแต่เกิดใจป่าสีลุเลยสุดท้องก็เนี่ยชามไม่เข้าเบาจะนอนมาไม่ถึงลาเรมองนั่งจีแม่แต่เกิดพิมลาสีเนี่ยลุตาสุดท้องเต็มไม่เข้าป่าละไม่รู้เว็บพี่ แต่บางวันที่อาจารย์ชาติอุดรพบเจอแล้วมองนั่งจ้าลาไม่สวยเนาะประตูกำบังตั้งสีไหนมาไม่เข้าเบาไม่ละเนี่ยนี่พี่เจที่นี่ฮะกองเกล้าบาร์เองไม่มีก็เชิงหงเปียโมทุบปูทารีพี่สีรีโกอัตโตเทียนี่เปียนทุบนี่บาร์เองและสังโมดีโกชิเกตตาเรเทนี่เนี่ยนกกาเลยแต่ตัวนี้พี่อาสารียุสโซนี่บาร์เองที่โลนี่ยาวไว้หูชาลาเกเรไม่มีไรเบาสีเซนทารีเอาไว้พี่กาจีอา ตู้ปงเมอเฉยใจแบนลีมิวกันนี่ทักขวาตัวเราไปไม่มีการองเวทารีและเมอส่งแคมีแบนลีมาเจนี่ยิ่งเข้าไปไม่มีนี่ยิ่งเข้าหาอดีตเป็นสิ่งเดียวยังบอกเช่นลาบามาลายาวไว้มาไม่มีก็ฉันก็เองก็ฟงขอจีเดจะลีฟงไล่มาเวมาวตีจ้าอ๋อฉันก็ว่าอาชาอดีตไม่สิริเอฟงนี่ก็จะลงมีจะลงขอจีไปไปกูมาขอลูมียาวฉันก็มาบาริพเนี่ยไปเลย จะนอนยิงแค่ยาตลุ่มยาเมื่อไหร่ใจนี้ไปละพ่อรู้ภาษีเพ่ภาษีพ้องขอลุ่มยาลุ่มไม่มีหาพี่อาศิษย์ต้อยเหงาพี่อาศิษย์คนนี้บารอเรียกูนายลามาจีบีไลมยาเจ้าตัวบารีชาติอุรุการอแมนลีมาอะไรยังก็ตัดตายยาชินีเขวารีลุงเอเรนนี่ยังต้องยังก็ช่วยกันมูฮาลีพี่มีรูปป้าตัวพี่มารีจะเกี่ยวฉันนอรู้เองก็มีตาสูดลี้ยาวตาลีจะนอนยิงทารีมีกุญแจ สูงยิ่งตัวกายเช่ากาสิลูกชายนี่มีจาราพี่บารีแม่ลีจะมีลงการอชาติอุรุตามแม่ใจชินีเรื่อยๆมองนายสุเรศแกลงงูอันนี้เฉยงงาช่างลู่ร้องมาด้วยมีเกจ้าบ่าวแล้วตอนนี้มันได้กูเช่าเขวาวีแต่ท้าวสิคุณีมีลาตรงเย่สนีนี่เชิงงูอับบ่าวียามาพี่เอาไปจะคุลงมาจีมาเรมองนายจีจะคุใช้เขวตัวเรตเรงาแต่นายเงาลงมาก็จะกระบาลงสิ่งอุปยันแห่งตัวบารีอันนี้จะนี่ลง เชิงกงเนี่ยเสด็จไปไม่ใช่แค่เบาเรียกว่าทั้งลุยในตรีมยาเปลี่ยนแทนเนี่ยมองในตรีงูอตีสิตีลายยาเลยเลี้ยงจ้าตีเป็นตะการุยจูใจเลี้ยงจ้าตัวเองแต่ลีฟงไลจูรีเจ้าตัวเองลุสวารีเนี่ยมาพี่เอาไปตะคุลงอพยพสิรีเนี่ยจริงจังพี่ตัวเขวี่เอ็นวีพิวเร่ชีรีจีเร่ชีรีก็ติมอริมาเต้โปรดทารีจูเปียตัวเองดูเรื่องอตีเจ้าชีเร่เจ้าสมนี่เรื่องเรื่องชีเร่ลุสวารี จนเอาจูมยิงเขยิมยิงกันฮะอเมริกาพิพิธเขวารีเราไปมาและถือจงยิ่งอยากดูยิ่งเปลี่ยนเปลี่ยนสกามยาอย่างฉันคงไม่ต้องนิรันดร์จีมาอะไรยังอ่ะคิดตัวเกเรชี้ยาทารีทุกข์ข้าช่างยาบ่มาจนเอาจูมยิงทารานี่ตัดแต่เช่นนี้เขวารีเอาวิบจีการีตัวมียาโรลุแล้วคิดมาเวชนะทายาบารียังลีบีเจ้าจักรเป็นหน่วยกองตัวไว้มาแบนทลีก็มีลานียานีก็ทุกข์ข้าตัวเรกการีต้องจีนนี้เขวารี มองนายเจ้าชี้เสียมาตัวเดียวแล้วมองมาเลยจ้าเนี่ยตื่นจีเรียเจ้าขี้เสียงหูชนะเลยยาราพี่ปารีขี้เตรียมมาแล้วคุณละมาเวจะนอนยิงกันในกาใจทุกข์จงเงียบไปมีลานียานีอยากกูไหนลิสังหามาแม่นลีบุราจิมาทุกข์ความตัวเองอาจจะมีเยี่ยนที่ชนะทากียาบารี
มองนายพ่อจะมาเอาใจอาจจะอนาคตตาเรามาที่ลูกทุกข์จงเงียบยิ่งมองนายแต่งขันลายยาเรที่ตาเรามาเป็นลูกชิลเลมเลยแค่แม่โบราณมาดูยังรู้ว่ามีมีฮะเชิงองค์เนี่ยเสด็จไปเจนีบีพี่พี่จะสู้ยังอ่ะพี่อาศิษย์ชิงอ่ะมาทารินปรีทายสิ่งนี้บารอเลยจีมาสวาเนี่ยใจแค่แค่บ่าวีลูกบ้างมีอาสวาโก้ทุกข์ไปเกเรมองนายจีเอ็มยิ่งโก้นาคีมองนายลูกจันโอรุติแม่แค่ยาวาเร นาเกี่ยมเอาในใจไปต้องเยี่ยมยามนี้จะมาไปช่วยเหมือนแต่จะสะดุดเปลี่ยนแผนลูกชาวบารอเร่ที่ข้าจะนรู้ฮะยามมาพี่เอาไปงาเอพยศีตรีหนุ่ยกูที่บีมีเวมาเยี่ยมยิ่งกูด้วยยิ่งด้วยกูชาไลบารอเร่ที่เหยียบไปมาทลายเร่ชาเนริมาเล่เมื่อไหร่ตรีสามารีเมื่อไหร่แต่งแขนอพยศีจะบ่งนี้เนี่ยวิสาดีบารอเร่จะลีฟงไลน์จะโชว์เลยเปลี่ยนเป้ตัวบ่าวีพี่เนี่ยฟงเสด็จตัวชาวบารีตามยิ่งเกลารีอักงลู แม่นี่พี่บอกลูกพี่พี่อาสูบารีลิ้มเจมลาเนียวกูรู้เองอารอแต่แค่โมลูกพี่อาสีเยลูไม่ใช่บ่าวอ่ะพอสงเดตจะทำไปอ่ะโมลีแลนด์ไว้ทำให้แม่มีมีเอาเลี้ยงเสียหลานหนุ่ยอากงพี่เจ้าตัวเองชีเลมีเอาแต่สัญญาเรียรอแม่ส่งพี่มีพิวพี่นี่บ่าวเอเชียแล้วมาบอกมาเลยเชี่ยนลูกดูเสียงเดตที่เช้าหนีไปเต้าหยิมไม่ใช่ลูกเชี่ยแต่จะพูดจะเท่าเนี่ยเว้ยเต้าหนีอะไรเต้าเสียชีวิตเป็นแสงอากงแค่ลูกชาหนังพี่เมย์ชีมลาโ
ที่นั่นแม่แม่ได้เลี้ยงมาเว่จะไปเสียใจในสัตว์นี้แล้วกว่าก็จะต้องเสียมาบัวเนี่ยที่เอาเทียนสูบพิษตะลุนนี่นายมาเองมองนายเบียร์เนี่ยไม่รู้ตัวละไม่ตายจีสุดเดียวมาบ่ลิ้นเทวะไม่ต้องยารีอ่ะอันแม่รีพิษนี่บ้าละพ่อพ่อก็แต่ต่อพี่ว่าเองตัวพี่รู้ว่างามีอยู่มั้งตัวจงแค่ยาราเรื่องเลยได้แสนรู้เบลูเทียนเองอ่ะคุยอ่ะไอ้ลูกเสียพี่กูยี่ห้อนารีสีตีตะลุนลิ้นเทวะแล้วเราจะรู้ไม่สีตีบ้างพ่อพ่อ มิ้นพับพี่ลูกไอ้ลูกพี่เต๋อลูกเทนนั่นเลยตาโมจูสักเว้ยไม่วิแต่ดีอย่าลาเรื่องเชิงอาสาวิพี่ตาสุรสักเว้ยเจ้าลูกเวตาเทนเนี่ยพ่อพ่อเข้ามาบ่เลยจ้าวิเม่จ้าเขาอยู่เสียตะคุรมาเข้าฟูลินเทวะพี่พ่อพ่อจ้าฮะน้องมิ้นมาเข้าฟูลีตุ๊ดกาเทตุ๊ดจ้าวิพี่นี่ละโชคกาตะคุเวตาเลยอะไรอพยพมีมาพี่เชมาพ่อพ่อคงเลยไม่อยู่บ่าวอีจ้าพี่เสียวิพี่จีรากาวเม่โชคกาไม่ยิงกี แล้วแต่น้าเล่าท่ามาพี่เมย์ตาพี่ก็กูบอกตาบอกลูเรียกชอบกันอย่างมุลุลากูกูเย่มิมิก็วิ่งเจ้าไล่ไปตาแม่จีเนาะพี่ตาหน้ามาเข้าบ่ท่ามิเม่เล่นตาบุตาตาลงลูทูลูสันจีพี่ตาหมามีเจนตาลาเล่เล่แล้วล้อเสียรอตาเจ้าเนี่ยมาลีอันนี้จะคุยลุ่มยาวตัวเลยลีเดี๋ยวเจ้าอย่าไม่เอ็คแค่เขียช่างเลยไหนหน้าบ้าเล่เล่ยะมองนายจีกูรอตุ้มตาสีไหนมาบุไม่รอตุ้มจมยันเนี่ยพี่จุ๊ยกองล้อว่าพี่ลาลาไปเลย อันนี้จะคู่จงยาเมสระจุดที่อยู่เนี่ยพาจุดทุ่ดเลยใจซีซีเยี่ยสารีพี่ลาเลยไหมพ่อพ่อพี่รำแม่เนี่ยไม่มีตาจุดที่ยาเรียพี่จุดจุดจะคู่มาซีเซียนตาเสียมาเก่าจุดที่นี่ยาลาโก้ก็ซีซีเยี่ยจินตมิวเวอร์ไอ้อาเจ้าน้าเล็กแต่จนเนี่ยเสียวเนี่ยพี่จีบูรูเรียลูกพี่ลาบ่พอลูกเสียวมิวพี่ทำอะไรกูกูตัวก็ซีโยกาลาป้าโยกาเลยโอ้หน้าเนี่ยอายุจ่อปากกูพี่ยามาบ่พี่ชาจีบัวรอพี่ยาเสียไปไม่ลี ถ้าสุเลกูกูตบเวลีมันเป็นยาวไปเท่าจะเอาแค่ในตัวสุนีจาราบ่เท่าจะเอาแค่รออ้องน้องในอายุจ่อปากกูที่เอาไปเท่าจะเอาแค่เบสิกมาไทยทะเลสระสงสัยมีตัวจาราบ่ที่รู้เนี่ยจะนอรู้อ้องน้องในอายุจ่อปากกูเสียวินจีเท่าจะเอาแค่ในด้วยสมุนเอาตอนนี้มีลาคนยันนี่ยันนี่มาตัวแกจาวารีพ่อพ่อก็เท่าจะเอาแค่ไทยในสี่แกงูสงสัยลาเกเรเบาเจ้าหูเนี่ยยันนี่ไร เจ้าจะเอาแค่ไทยในชีเร่แล้วต้องเสียมาสีได้จีตะคุโก้พ่อพ่อเองจะนอนเย่ไม่มีเย่ลาเกจชาวารีเจ้าจะเอาแค่แค่เนื้อกูจะนอนเนี่ยพ่อพ่อรู้วินดุยกุยชาวารีเจ้าจะเอาแค่มานับผู้เปลี่ยนเปลี่ยนสบายพ่อพ่อยินหน้าเปลี่ยนเนี่ยอันนี้เปลี่ยนนี่เนี่ยนักแข่งไปเช่แต่งาเสียจอยเว่แข่งแข่งยันยันเสียวินจีตีเอาพี่ไปเจ้าจะเอาแค่เงาจะนอนเปลี่ยนเปลี่ยนอันนั้นก็พี่กูจูมีเนี่ยพี่เอ็ดดุยกูเสียวินซาสวะน่าทำนี่
ကျွန်တော်ကတော့ဒီပြုံးမိလာပါတယ်အနာကအဖြစ်ကိုကြုံမြင်ရတဲ့အချိန်မှာဒါဟာရှေ့မှာဖြစ်လာမယ့်အဖြစ်တစ်ခုဆိုတာကိုမောင်လင်းထေဝါဘလို့ခံမမိလဲအစာပိုင်းနှစ်ကြိမ်သုံးကြိမ်မှာတော့တတိမထားမိပါဘူးဆရာကြီးနောက်ပိုင်းတော့ကျွန်တော်ဒီပြုံးမိလာပါတယ်အနာကအဖြစ်ကိုကြုံမြင်တော့မယ့်ကြိမ်ကျွန်တော်အိမ်ငှိုက်တယ်လို့တတိလက်ခဏပြတ်သွားတတ်တယ်အဲ့ဒါလေခဏပါပဲ
Lagi mau naik jamau, cumi hari surah garo, ambui tayeh bawe. Kecah apsi dui garo, kupang wincing apsi dui bebono. Dilo so, niya dita da kuku, do diya yago ayo juwi, si papi me surah o, cumi yao jilu yo pinai malah linti wa. Ma pinai mau si aji, jano santa jibi bawe. Jano wa kutu jikai lu, polongwe anai shungu ayo juji ya, palu ma ma ang mi ni zangu, pio pia lai bari. Maang linti wa, cumi ngere anage apsi dui ya, Niyami palau cacama ammendike psila tetele. Tati liya toabi, jen tati ya talu niyami yue psiye ni, teke tati ya lara, palau ucin kwa tali suro, piongu kapare siyaji. Inbo mali liga bawa cho cha raro, ingo pisa la piye liu ju mi ya raro waro, mene bai drema psila rawa. Chachin u psila re piongya mabo. Bipuai psialu ishi yu kenyare kake sa charo. Ju mi na ne le dwe mi na, danai jo cha ni baare. Hopi, lage mo nai cacama guro, นั่นสิลินายจูมีเนลูกเจ้าลุยยาบาร์เองอพยพเจ้าเจ้าจะจีเมมีนาล่ะจีจีข้าขามีนาล่ะมูนายเจ้าการีเล่นมาบ่มาเชื่อใจยารีอพยพจะคู่เว้ยนั่นจีต้องจีมียาบาร์เองเจ้านารียารู้จะจีมีจะจีพิจุยจีบาร์เวสียาจีอาสาไว้มาจูมียารีอพยพจุยอาลงอ่ะบางลินเทวาชิมาเว้ยอเมริกาพิลาจารีมูนายใจเด็บที่เห็นเนี่ยการเล่นมัวอพยพจุยอารู้บางลินเทวาเอ็มยักเวมาพิจตัวเองเขาเด่นอ๋อเขาบาร์เวสียาจี สิอาจีก็การตัวใหญ่ๆเนี่ยเส้นสายนี่บาร์เองบางลินเทวากูสิอาจีสันต์จีเมนอ่ะสิอาจีก็ฉันเอากูกรีโมมาเล่ใครมาเองฉันเอากูสันต์เสียเสียมือพิลล์บาร์เองสิอาจีสันต์นี่เสียมาฉันเอาเอ็งไงตลอดพิจตัวไปชีก็มีเงินเงินเก็บเจ้าไปเนาะมีเงินทุกคู่ทิ้งทิ้งช้าช้ามีด้วยไรยาบาร์เองท่านไหนมาบีกูสันต์เสียเสียมือพิจตัวไปสิอาจีก็สบายมาเปลี่ยนท่านไรจีตั้งยามไม่เสียดชูชีไปไรไหม พี่บอกว่าขณะกูอู้กังหูอยู่ที่มีใครมีอะไรมาชีวิตอันนี้ท่านเห็นตามพี่ตีเรียพี่ดูมีนี่ยาร้าสุรสิอาจีเนี่ยทำอยู่มาจมูกโมจูสักเว้นเจ้าเว้ยอันนี้ตีเรื่องมือเว้ยจู่ๆมีจ้าร้ารีพี่กงตลาดมาสู่นายมูแล้วเราเสียสิอาจีชีวิตไปเลยเด็ดสิริริชาต่อไปแล้วจะเป็นนี่จะเข้าเปล่าเปล่าสิอาจีเจ้าจะอังเคงอ่ะเสียสากูจะโน่เลือดเทแลมเปียเนี่ยเปล่าไรไปสิอาจีสู้มองลินเทวะจะโน่ สิอาจีจะโน่สันต์นี่รู้มาเว้ยอนาคตมีเงินจะคู่มีรายรับยังมีสิอาจีที่ที่เขามีอะไรมีเงินอ่ะสิอาจีเนี่ยพัฒนาไปสิอาจีจงยามไม่อพยพไปสิอาจีจะโน่พี่พี่กูชิมละขมยาโอ้พี่ยามาบ่สิอาจีเนี่ยพัฒนาไม่พัฒนาสิอาจีอยากมองลินเทวากูตาปีนี่บีบีที่เกี่ยวกับเนี่ยพัฒนาไปสิอาจีอากงติดทาวูรูเรลีปีโร่มองลินเทวาอนาคตมีอ่ะเราที่แม่งแกนี้สุระ สิอาจีเลือดดีสู้เส้นไหนหนาบ่พี่ว่าพี่ว่าจันโอ้ก็เช็ดชิมพี่มาทั้งไปช่วงนี้มีบาร์เองพี่ว่ากูเอ้พับพี่รู้เลยอันนี้ทายอยู่มั่วล่ะติดต่อสู้ยินเสียงมาเข้าเบาสิอาจีจันโอ้มีไรตาดีรู้ป่ะอาทิตย์ก่อนยาเช็งมาเว้สิอาจีก็กำลังตัวนี้บาร์เองจันโอ้เทนโอ้สิแกงานนี้สิอาจีเอ็มเจนาเว้เทมาเองยาเช็งกำลังตัวนั้นสิโร่เอ็มเจนเล่ไม่พี่มาว่ากูเอ้จันโอ้ว่ามันลีตามเข้าลุ จะโน้มยิ่งไล่ตาเป็นยามแม่โน้มตีบ่าวเสียจีจะโน้มยาผู้ตีเรียนยาสุนารุตีจารีมีคุยเนี่ยมาเสียจีก็กำลังไล่แล้วจู่ๆคุณนายชาวตัวเรียเสียจีก็วิ่งจีจะคุณน้องอะไรมองไม่ดีเราไปจ้าเสียจีก็เสียมีอะไรอย่างไม่ใช่อะไรรู้มากันเล็บเช่นไรเงี้ยยาไปก็สบายดีสิยาอันยังมองทัวร์ไล่เสียจีก็เลยไม่ชอบไล่ไหนมึงตัวก็เลยสบายงูเอชิงไม่ตั้งไหนมึงเสียจีก็เลยอะไรสบายเนี่ย เว้นใจมีอะไรเดียวเสียจีสบายสิลาระเมงคลีเดียวป่ะข้างเงี้ยเมงคลีเดียวป่ะเว้ยสบายน่าขมาคลีลีเดียวป่าลาลาเลยตัวยาเรียเสียจีการเนี่ยสบายใจมีหรอสบายเลยตัวเองเมงคลีกูเลยการเนี่ยใจมีเลยน่าขมาป่าลาเลยคลีอะไรเรื่องทัวร์ตัวเองยังเนี่ยจ้าตัวเองเสียจีทาวิล่ะโอเคจะโน้มยาเรียมีเว้ยงาหรอเอร่ามาเว้ยเสียจีเจ้าจะเอาแค่ยันหนาบจะตัวบาร์เอง ทวีเมชัดเจนเมอินรีเซไลเตอีกเว่บางลินเทวะจูเปียวทาร์โรสิอาจีตรีท่านในนาโบเจสุดมาเรมบางลินเทวะจะโน่ปลุกมาบัตเทมาในสิอาจีโอเก้บางลุทเทียมาโรบางลินเทวะอันนาเก็บปงิจูมียามูสิอาจีกูไรและจุยสันตะขวิจงนาโบคนไหนบางลินเทวะอุ้ยบางเล็กคนไหนบาบยาโอเคจะโน่รู้ขึ้นพี่ว่าสิอาจีอยู่โนเซบีทวักเคจาวารีอะแค่ว่าไอชาวมาขณะลิบางลินเทวะ
จันโอ้ก็น่ากลัวเลยจีไลเดมองลิ้นเทวารู้เอ็มมาฟงสีตละฮักเก็ตสีมาเรียสิอาจีแต่สีฟงนั่นเป็นเลยพี่เกว่ากูจันโอ้ก็เอ็มฟงนั่นเป็นกูพี่ไลเดมองลิ้นเทวามีอะไรอนาคตมีกูจะเก็บสิละเก้ไม่รู้ฟงเสียจังจ้าจันโอ้ว่ากูจันโอ้รู้เอ็มเป็นยาวบีแต่นายเล่าจ้าจีมาฟงก็แต่งตะคุมนีลาวารีฟงเนี่ยนิสงจันโอ้ก็เก่งเลยไป ตายาชูอีเร่เมื่อกี้แต่งตะคุจ้าเลยยาบารีฮัลโหลโอเคอะไรอ่ะกูลิ้นเทวานี่สกับพี่เจนลูกว่าใช่จันโอ้ลิ้นเทวาวะอ๋อท่าสุขนาดกันไปท่าว่าใช่ท่าจะอังแค่สกับพี่ว่าเลยไหมจะพักกันแต่งแค่จะได้ท่าว่าเร่เจอรี่ฟงยาบีสุเร่ฟงขอไปเร่เมื่อกี้แต่งแค่ดูดูกูจ้าเลยยาเร่ฟงนี่ก็ท่าจะอังแค่แต่งท่าโบลาว่าเร่บางลิ้นเทวาละกูเสียจีท่าจะอังแค่มาโอเคมาเสียจีจันโอ้ลิ้นเทวาพี่นี่ว่าเร่ อีกวันมองยิ่งจูมยิ่งทารีอนาคตมีกวันอ่ะอันเป็นเด็กเพื่อนหลานเองสิวะเปลี่ยนใจลูกบ้าเปล่าเสียจีเอ็มเปลี่ยนแล้วมาจงไล่ยาลาบ้าไปคู่เป็นเอ็มเปลี่ยนยาวดีมาจ้าที่เก่งงามนี่ลูกกับบ่โอเคขมยาเสียจีนี่ละปูจูชัวมาอีกวันมีเปลี่ยนนี่ลูกเปลี่ยนแล้วมามีเปลี่ยนใจจะแล้วลงมองนี่เสียจีเอ็มยาวผู้แล้วเปลี่ยนจะคู่ลูกมาไปแล้วยาวไปก็สบายใจเฉยเนี่ยนี่ละจงไล่ยาลาบ้าไปกวัน มิ้นพิวรีใจสบายเนี่ยล่ะร่ะมิ้นคลีขังเงี้ยน้าเกลียวบ่มาเลยคลีลีเดียวป้านี่ฮะเสียจีจ้าพี่การนี้รู้มาใจมีไรเปล่าวูเสียจีเฉยมีเปรย์เอาไรไหนเนี่ยกำมาลีก้ารู้จ้าแหล่งเดินทางในสบายเลยตัวเกลี่ยอ๋อการนี้มาใจมีไรเดียวด้วยมองลิ้นเทวะอเมียมาเรือลูกมาสู้ในมาวูกุยเสียจีก็มิ้นพิวไรเดียวสกาวตัดที่ยาวีตัดที่ท่านี่ลูกมาใจไรมีราวะ ไอ้รีด้วยมิงูเจสุดจะมาเรียนมองลิ้นเทวะเสียจีเชิงนาเรตัยแล้วจะไปปวดหัวหนีมาเสียจีเนี่ยลาด้วยเปล่าคนไหนเนาะเสียจีฟงชาตัวพี่เมลีจันโอ้ก็เสียจีพี่เกลี้ยสกาวรีจ้าไงมีเจงเอเร่จันโอ้ยอนาคตมีกุญย์หรือฮะแต่เส้นลุยอัจจเป้แม่งแกนี่เปล่าจันโอ้ไงด้วยนี่สิน้าเพื่อการแต่งแต่งจ้าเอ้อตัวยาวารีแต่งก็ไม่คลีดีเอาแต่ ที่เอ็งจีอาลีเบกเล่ต์มาทาวาล่ะเบี้ยวจ้าตัวอาลามติวเมื่อกี้แต่งจ้าจันโอ้ก็น่ากูชูดีเล่จีไลเดตีข้ามาเนี่ยไล่ยาเรียมีกุญแจจันโอ้ทับปีรอเอ้อเต้นตัวยาพี่มาเรจันโอ้มีสิ่งมาปนีเรียมีกุญแจจันโอ้รู้เอ็งเดียมีกุญมาเข้าเบาเมื่อกี้เดียวฮะเอ็งจีอเมียพี่เชยสวยทารีแต่งแต่งจะคู่ปีมาเช่นนี้เลยอลูมิเนียมแต่งกุญเอาไว้เป๊ะเลยมาเอ็งจีรีเทปีพี่ทารีกางจาบีมา เช่นนี้ล่ะพี่ป่าเลยตัวมาก็แต่งกุญแจเป็นเลยมาใช้สวยทารีไม่มาบุเอ็งจีวีเรียมาแต่เที่ยงกูกันยี่เนี่ยพี่ไล่จับพี่ป่าเลยตัวมาไก่ทารีเอ็งจีบอกมาสีนุ่งกับยากระมัดทารุพี่ไล่จับพี่ปองยาวไปตัวมาก็โอ้ดีดีเลยจีไล่ก็แต่ส่งที่ยากูยังไล่ปองเนี่ยชั่วๆแล้วบีนักแค่ไหนแต่งทวีคอไล่เดมีกุญหาสะดุ้งแสงตามามหก สุภาพมาเกะตะคุอัตรีมามีกุญเพียบไปเอ็งจีเว็บบุเปลี่ยนเสนีเร่ตัวมาปงโง่จะนอนยืนด้วยนิยาราเว็บเพียบไปตัวมาก็เอ็งจีเรโก้ช่วยนิยมมาสิจ่ายเอ็งจีอัตรีมาเอ็งจีบอกว่าสีนุ่งกับยามาด้วยลุยิ่งอยู่ไรจ้าวะแต่ผิวคอไรจ้าก็ใส่เงาเวเนตยาวยาวกูแล้วคอไรปงยาวไปตัวมาแล้วคอไรเดตุเน่ปีเป็นเวจีมีกุญมีกุโรจะนอนมันยิ่งยาวเอาจะนอนมีนิยาราก็ตัวมาเช่นนี้เอ็งจีกางตาจ้าวะ นี่ฮะก็เกิดขึ้นอยู่ด่ะยี่นี่ยาราเว็บเพียบไปฉันว่าหลับไปแล้วเนี่ยตัวมาโกด่ะงี้จีนี่มีไปฉันว่าจีนี่จะมาไปอารมณ์ที่อาทิตย์แรกเช้าเช้าเสียก่อนเนี่ยเพียบเพียจีก็เพียบเพียเข้าไปตัวมาเองอู้กางเตะเตะบอกว่าแพมีไซจีเยอะจ้าลาราเว็บเพียบไปแพมีไซจีก็ตัวมาก็หมดเตะเตะจ้าอยากตัวไปตัวมาฮะนี่ฮะมาไปเจ้ามีมาบุปงเลยจ้าตัวไปแพมกุญซารีก็ เจ้ามีอันไหนเปลี่ยนใจตัวไปตัวมากูบอกมาเลยตัวเสียดีมีมะกอพงล้วนตัวไปตัวมาฮะเจ้ามีบอกมามาลืมไม่เช่ยิ่งแต่นี่ไปจันโอ้ก็นกกาเนี่ยชอบมีออนไลน์มีเลยจันโอ้เอาแต่เนี่ยดูจันโอ้มีนี่อะไรมีกุยมาเพียแค่เนี่ยเปล่าตัวไปอันนั้นแค่มาเพื่อลามีกุยตะคุกจันโอ้มีอะไรอยากจะมาวิชอบมีออนไลน์มีบีมาที่มีกุยมาอันนั้นแค่มีกุยน่ะเพียจ้าแต่ที่ทลายมีไป พับพี่ตาเลยอู้พับพี่ตาเลยกูทุกข์ก็แค่นี้ก็พี่ทุกข์ละก็ไม่ไหลไป
Sing lo shani re tano pongo ji ga go to tamo pao toa baare. Baale gu li, shi pi me apte te kuo mi miya bia mi la. How de go to, how de bia. Didi ka ro, tu tei ta na wo gaane. Tano mi la ya re gaang ma li, ta na siya gaang lai da bia. Baago mi la ya ra li, balu mi la ya lu li. Go to ka, tano la ma ngu gai lo ye ne, mi lai bia maare. Tu tei ta na wo gaang da we go to. Eli, nga gu bio se ma. Patule penny yamale, papia dale. Tanoga tatin piamapi mibe, go togo, gating ni mire. Tano satema, tuma bong yego, mi yanga, tana ni mire. Ti quen ni mire. Goli, gamini eli, patule lu. Tu patule sura. Tano matibu goli. Tapi, penny yama psitale, papia dale. Nia garo, sadoza in the same mawe go to. Sadoza in pile, pime. Supermarket shopping mall cuckoo. Papsi dale, Pammy yellow meat allowed on lonely yarale gully. Go to ya. Go to go. Tano me la yare a pipia songo, pio pia like barri. Tam yagua, pakaluli. Sign me a gong like TV. Tam yu mapia, to be dio more qua. Pure on relata go to ya. Mentally ma, make a little wish I yawn, sados I know signing my amyadi. Tano blue like shy amali. The size is shabo qua. Me ari kamali dre, te keme soi nam hola. Soi lo, me mien kwe negalu pima soi, me shabo. How de go to? Tu doka yo da maro, tano suri. Tano mien kwe nea a tai soi. Tu te rao te da nai niam ya. A pipu, tano akuwe lai shabi, tati beji mi go to. Ha gong ya, aku nya go nai tu ni mi gua. Mentally ma, be sa tu zai ma, go nai jore di ma puyu, nepe ma sha, a chay mi lao ba di re. A chay mi lao ba di re. Ho ba ma la. A chay mi ba ma la. Tano mien ghe de miya. A na ghe mien ghe nui ya. A man de ghe pshin la bu. A long song na sa li na yi ta song zai ma re. Na ghe mong na yi cha ma gu. Jo mien ya ra ha. A cha mien zong a chay pshin ba re. Di lo so yi no. Tu ma dui a chay ngak. A long song na sa li na yi wye shi ro re. A chay mi ba ma la. Da ku sien sa wu lu di re gu li. A ri ga ma li pshin me a pshin bi ha. Be ma pshit da li. Mandali ma pshit da yo ho ye la. Mi nga, shengho ma pshit me a pshit dui. Da cha niya ma pshit me a pshit dui wa. Jo mi ni ra ma ho la. Di ka ma li a pshit a. Da ghe pshit la me we ta. Mandali ma pshit ma ma ho be. Mi ne a lan we de. Miu da miu ma pshit ma su yin wa gua. Go tu a pyo cha. Jano ta bi ro su yin dwa ya pshit ma re. Pa we pshit bia. Jano aro tu du yang sha ya ma we. Da di bi ya ma we. A ri ka ma li yo me ma mi la. อภิมาตคามามะเมมุเวเมตุยกูจโนมัมมิไลไปกูทุมัมมิชงนามะหอบูจโนชินเนมาวซวยหนีไปบยากูทุกะเปียวยินเนลีตะเจ่ชงไลไปเอราจองเลซวยหนาบอบยาจโนกะมะลุมะเลเนเซนจีปี้ไลไปตุกูเปนิยามาตุ่ยๆจโนมัมมิเรกูทุชายะเมตุ่ยอย่างชายะเมบยานาวตะเนมะแนมาร่อจโนเอี้ยอานีทาวีญินนาติพุเชโชกันเนอะเวมาหืมดีเอ็นจีอ่ะรีเบกก็เลยตะมะทาบาล่ะยกจ่อตัวล่ะไม่ติวเมนคลีตันจ่อจโนก็นอกูชูติเยเล่จีไล่ติดีคามาเนไลย่าเรเมียนกวยจ่อจโนอั้นอาตึนตัวหยาเพียนนี่เมียนกวยก็มะนี้ญาเมียนเกย่าเรเมียนกวยมากังมาลีก็เอ็นจีรีเฉยซวยทาเรตันตันตะคู่เปมาชะนี่เรเมมะเวเอ็นจีรีเรก็ตะเทวกายเนี่ยตูมะไก่ทาเรเอ็นจีบอมาซีนงกับยากับมะทาลุเปียวไล่ปาเร ตัวมาก็ผู้ดีๆเล่นจีไล่ไปเนาะชื่อๆโซวีนกกันนี่เลยอตันถั่วคอนไล่ดิจโนจีนี่สมาวีตัวมาอีอูกังเตเตโบมาแผ่นมีไซจีอ่ะเปี่ยวจะลาบารอดิแผ่นมีไซจีก็ตัวมาก้าหมอเตเตโกจ้าหยอกตั้วบาดิตัวมาหานี่อ่ะมาวีแจ้มเหมบอโกปုံเล่จ้าตั้วดิแผ่นกวยซ่ารีก็แจ้มเหมอเนี่ยเปลี่ยนเจตั้วบาดิตัวมากูบอมาเลยตุ้ยเสร็จตุ้ยหาญีมะก้าวพ้องรันตั้วบาดิ ตัวมาฮะแจ้มเปลี่ยนมามาลงมาชนิดยิงตัดนี้ไปจโนเลยนกกาเนี่ยชาวมีรอออนไลน์มีไปยากะเมียนเกยาเรเมียนกวยโกนาวตะคาทับไปเนาะเปลี่ยนเมียนยาเปลี่ยนมาเรดิโลโซยเนาะจโนเมียนกวยเนี่ยกังบาลีฮะมาจาล่าเรอเฉยมาจโนอนาเกเมียนกวยเนี่ยใจทุกข์จงยาบารอมิจโนตะทีเป้มาผิดบารอมิตัวมาบะตูเลยจโนไม่ติบาวตัวมากูช่าอูช่าเม
อันนี้ไม่จงยอมตัดที่ไปไหมพยายามจะเจ้ามาลุที่ก้ามาลีอันนี้เองก็ลูกเกี้ยมาเสียพยาจโนก็ยากามยิงแกยาเรมีเวงูที่นี่มันเนี่ยทำยิงยาเรจ้ากูทุกูเปียพยาไรจีทั้งพี่ไม่เป็นลมเลยช้ามาบ่จโนตู่ช้ามาบ่กูทุจโนกูยิบเอาพยาเอลีงามิวกามังติเป็นนี่นาเวที่นี่เลยก้าช่างมาวีสโตรสายหน่วยมินิกาดีเบลไลจีซาราบ่ สโตรสายหน่วยมินิมักกะดีเบลไลจีซาราบ่จโนรู้กามังเนี่ยนี่อะไรอะลูเชนเนี่ยนี่อะไรเลยสโตรสายสระยูเรียลูเชลเตนี่อะมาชิมาบ่ยเอว่ากว่าที่เราเล่นเมมเมาเนี่ยงาหางามามีซีรีไลปุบีมาบ่จโนเล่กังกังมังจะนี่มาบีดาวจะเป็นจะนี่ล่ะเนี่ยมินกันนานามาไลเซวิฮามาโนและดีมังจ้ามาชาวอะไรกูทุกูทุกจโนกามังเต็มปีนี่ละจะเป็นเราชิมาบีนี่เลยไว้มา พ่อพ่อยังงูสังเกตในไหล่ตัววีก้าหูชูบารีสังเกตุพ่อพ่อชงมาทักเหวี่ยกูทุกข์จะโน้กูกำมังเต็มไปบารีจะโน้รู้มังดีจานแลนีมาจงจังเป็นสนั่นเลยจีดีซีเจ้าชีเร่เอาเช่นตายัวกูเอาไว้เลยชีดกูจังกากรีแลนีแกน่าแลนีเว็บพี่บารีชีอัตวาลาเชมิโนอามังเต็มดูเรจเอเซมที่เรียนนิยารีเว็บพี่บารีทีนี้เราจะโน้กำมังมาเต็มหน้าบ้าง พ่อพ่อชงกูกำลังอยู่บีกูทุกข์กับกำมังอ่ะสุดท้ายเนี่ยมินิมักเกตริโอจะโน้รู้ไรจีชาวามีปัจจุบันส่งสีจูกูลากีจารีสีจูมาเอาไว้เที่ยงเนี่ยใส่มังมีอาสวนชีวารีแต่ถ้าไปจะเที่ยงไรจียามารอจะโน้อนาเกมีกุญแจมายี่อะไรมีกุญแจลมิวเปลี่ยนเส้นทางใส่ตัวมีมีกูจุยยามารีพลูเล่กูเลยใส่บงเซนวิอารอคัสเซนเซนวิจิเวฮูลูมิว แต่กูเอาไว้จีมาเอ็งจีวีใช้ทารีปีมาตัวก็ไม่ได้ยันนี่รับยาอีเฮาบีไม่ก็มาเลยบอกเพียวจ้าพันมีใจจีเฮาละเฮาเด็กกูทุกแต่ชาจีองกูรู้สีจูดกูลงยันเด็ดจีมาบ้าพันมีใจมาไม่ใช่บัวการู้สีจูเรื่อยจีนี่ลูกมองยังไม่ใช่มาเวฮะเฮาตาเวสีจูสังเกตหนึ่งมาอาจารย์ไล่ชี้หนึ่งวีอ่ะปอมามีเจ้าหนึ่งตาทงท้าวายจ้าพี่สีจูเรียมาพี่มามาเข้าจอบเปลี่ยนใจอย่างกูทุกจะนอรู้แต่ชาไม่นิมักแค่ดูตัวจีจับยามารีนั่นเสียชาวปีแล้วบอกว่ามินิสโตแล้วชื่อเสบว่าปลาซงแล้วชื่อเสเน่ต้องเสียแต่แล้วเท่าชีมินิมักแก่คนนั้นเสียแล้วเนี่ยต้องเสียแต่แล้วเท่าชีซีดีมาดูเช้าเขวารีเอาไว้ใช้ยาวเนี่ยแค่หนึ่งมาอ่ะพอมาเพิ่มมีใจงูมาดูแค่ยาวเบาทีลูกเนี่ยเช่นกงตัววิยันนี่งานไหน พ่อพ่อชงเสียงอเมียเปลี่ยนลาเขียวไปเขามาลีเอจโน่กุยมาจโน่อนาเกมยิงกุยเนียใจพี่ไม่ตัวบ้านเลยพี่เขามาลีอูจโน่เกตินกุยทำมั่งหกแต่ที่เปกุยจงยาบาซีแล้วจโน่ต้องจานีมาเลยจโน่เอียงก็ท้าเลยจานีจีเอ็งจียาลีไปก็เลยจะมาท้าว่าละเปลี่ยนตัวอะไรมาตีหูอะไรแต่งูจ้าเลยอยากพี่มาเลยจโน่นับเพื่อมาในยันดาชีบาร์ เลจิสยามลูเวดีแต่มาจโนยอนาเกมยิงกุยเนี่ยมาตัวไม่แต่งเพียงแม้ติงไล่ไปทวีเมจโนเล่มาจีเวมันนี่ไหนมาจโนเล่จีไล่เด็กเข้ามาเอ็งจีวีช่วยนี่ตัวมาปู่มีสลังจีเปียวจ่าเรียนยิงกุยงูสกินเนจิฮานีทัดดูทำยาเมียไล่ยาพี่มาเลยจโนตัดเย็นชาไล่เด็กที่ยิงกุยอ่ะเราพี่ละมาเลยอากูสวยจโนมีอะไรต้องจีชีบาวี ที่มีเงินกูมาเปล่าเปล่าไปมีเนียที่หัวใจยิ่งเงินก็เพี้ยเพี้ยฮะเพี้ยมาจะเก็บมาเพี้ยตีจังเทียนสาวารีจโนะมาเพี้ยตีเพี้ยเจ้าดูดาจูดีมีหัวท้องเสียนสีบีโร่เพี้ยบีเรอจังยาวรีกูมันมีอาจจะเบาแต่คุณเสียแต่ตาเสียสีละก็ตัวมาฮะอันนี้กูจะเก็บมาจงยาที่เบาตาจังตัวมากูจโนะเกิดในมาตีเลยจำมาไม่หกแต่ที่เป็นในมาตีเลยตัวมาพี่ฮะจโนะอันนี้เป็นเวจมาพี่เขยมอ ทีนี้ตัวมาจะสู้ยังไงจะโน้กันเลยตัวมากูจะยังใช้ยาบ้าไหมต้องจริงดีๆยิ่งจะไปพิลุตัวมากูมีเป็นยามาไม่มีจะโน้แม่ไม่ไหวทีนี้ทีนี้อะไรตัวมากูชาวโน้พูดในนี้เว็บที่นี่พิมารีแม่นี่มีเรื่องมาอเมียวต้องมีอุ้ยสาวเรื่องนี้ใส่มังยาสวยสีบารีใส่จีจีโอใส่ตัวเตี้ยสวยหรอทีนี้เลยจะโน้กูทุ่นให้ดูอเมียวต้องมีต้องสั่งยาวในใส่
ตัวมีเมียกูชาวตัวพี่เพียมารีตัวมากูเราไม่ด้วยหาบ่าวไม่ใช่มาไม่ด้วยบ่าวแม่ได้เลี้ยงอยู่เรื่อยมาชีเรศัยนี้เลยแน่ไม่รู้เทมารีทีนี้ฮะตัวมากูชาวบ้านเราพูดเนี่ยจะที่หายเมื่อไรเสียสมัยนี้เพียมารีท้องเสียนใจจันโอฮะมันได้เอียท่าใจมาเวตัวมาตัวข้าจงยาเรียกเวงูยังไล่หาเพียมารีสมัยนี้เพียเนี่ยลูกพ่อชมตัวยาบ่าวกากูอยู่กันจันโอเนี่ยกูชุบ ข้าสอสอทุกข์ใจมาเลยทีนี้เราอยู่ในการใส่หนุ่มมาสามนิ้วเราเองอยู่เพียงแบบสิ่งที่บุเอชก้าใส่หนุ่มมาเลี้ยงชาวบุส่งเพียงไรใจกูทุกข์ก็อยู่ตัวไปเพียบสี่การีวันนอเฮริแลงอูกากูมังเกบารีวันนอเฮริแลงปังเวจมาสะดุ้งใส่ตัวมีมยาชีบารีทวีเมชูยูลูนีใต้เอ็นหนุ่มมาพูดยาวเนี่ยสะดุ้งใส่หนุ่มตาพี่บารีแพมมีสันชีเรใส่ตาใส่มาไม่ด้วยยาวบ่าวปีเนาะ พี่อาจีเป็นเวจีสิชิสันลีแลเน่แลลี่เซบัวไซนุยไซนุยอัตโตโซนีตัวบีเมเน่จันโอยอนาเกมยิงกุยนีกาเนย์ทามยูชิเร่ไซงูโรมาดุยกิยาบ่าวจันโอฮะยิงกุยเนม่าตุมาเชนีเป็นเวจีกว่ากว่าคลิโอตามีอาบีเมเล่มีไซจีตุมาอปอบิวจ้าลาวงูทับปีโรที่ไซฮะยันเนจัมมาจิมาเรเพมีไซจีตัดเสียนทารีไซพี่อาบามีแมนลีจัมยูโรมา แฟนมีสายจะทารีสายจะสายมากตัวอย่างที่บ่าวยันนี่สาวน้อกูทุกข์ยูเรียกูเปลี่ยนเบาหนาบีต้องเสียลีแลเน่ชิสเซนนั่นแหละเจ้ากะป่าวไฟพิยาใส่งูเวลาไปงาเราใส่กูมีกูเลยพิยาต้องให้ซื้อหนี้เอากว่าจันโอรูพิยาใส่เนื้อเวงเกย์ชาบารีกูทุกใส่กูมีเม่จันโอซีมากูนายเดียวพิยาจันโอกะพิยากูจะใจใจชาลายเน่เพียงไรไปอีลีมีงาเราคายกันเชงู งารู้แต่คุณเสียหน้าจริงอ่ะกว่ามีอะไรนะแกมาพิมพ์แบบพิจารณาจุ่มยี่อะไรแม่เลี้ยงแม่เกย์ฮอบบี้ทำไมไม่อะไรพิจารณาลงอ่ะมีชีมาพิจารณาไม่ฮอบบี้กว่านาเกย์มองนายสวยไม่มองยาสวยอากว่ามาพิจารณามีมีกว่ามาพิจารณาฮอบเดลี่อะไรรู้เว้ยคุณมีมีอะไรก็มาเลี้ยพิจารณาเลยจันทร์ยามาพิจารณาไปรู้ไม่ชูสานายมูละพิจารณาเอากูชัวอ่ะสองสองที ทีนี้มันเนี่ยที่เราไม่พิจารณาอ่ะพิจารณาเลยสิโรทีนี้มันเนี่ยไอ้ยาทารีเอเชนที่อะไรพี่กูจะนอนมีเนียดีรู้ไหมจะนอนจูมีอะไรอ่ะพี่พี่จะคุ้งอ่ะจะเก็บพี่ไปตายแล้วจะขาดทำยังไงจะเอาไม่ใช่เราบุรีทีนี้มันเนี่ยที่มีเนียดีนะสิโรอ่ะพี่ตีรู้ว่ากูช่วยกูช่วยกันจะนอนสักกูกางจะยังไงเนี่ยเส้นสายนี่ไปอืมทำไมไม่ตีพี่อ่ะไม่เนี่ยเว้ยจะเนียมา พี่เจ็บพี่ตายในนาเวลีเชิงกูมาพี่ยังมาพี่ยูตุ้มยูมาพี่พี่บอกเอ้าสวยไม่พัฒนาไหมเลยอะไรพี่เจ็บที่ให้มาลาเราบุ๋สวยเนาะพี่ปีวีลูกแต่แม่ยูมากูทัวร์ยาทำไมไม่จะน้องสิเทมาที่พี่หาแมนดลีมาไปพี่เลยแม่ลูกที่นี่ที่กามาลีอยู่เลยแมนดลีอากามาลีที่อยู่ที่นี่ที่นี่เราก็มาฮอบผู้ยาที่กูที่นี่ละโชคอะไรอีลีโชคอะไรจะไป ไม่มาพิจารณาเรื่องจูมีลาลาปอท่านนี่นี่พังกว่ากูทุกข์ก็แต่ส่วนที่คุณกูเส้นสามมีแค่นี้แต่กูสบายใจเนี่ยเจ้าไรไปไม่มีตำแหน่งอะไรเลยฮะกูเป็นคนจริงอ่ะตีเจ้าเนี่ยรู้เลยยิ่งบูดูบูมีตาลุยเนี่ยปัตตาจีเป็นสูพอลงไปงาจีใครหนัวไม่เปลี่ยนอะไรเขาเดี๋ยวเลยกูทุกข์นาเกี่ยมองในจ้ามาจะโน้จูมีย่ารักอ่ะฉันก็ว่าจะโน้นี่เรียกเป็นคนจริงมาพิจารณาพิจารณาเมียร่ะ แต่เจ้าหนี้อาหารอยู่มีอะไรมาเข้าฟูปีนี้ไม่มีแรงมาทุกข์ยาวมาเลยไม่มีเนี่ยปัตตานีโนมีอะไรเจ้าหนี้เนี่ยกูมีเจนตีเจนัยอาจารย์มีเป้าเดือดรุ่ยรู้อายุชูจิรู้ช้าในนามาเข้าฟูท้าพี่อะไรก็มาเลยวะไม่พาลูกจูมีนั่นเลยมีอะไรก็มาเลยจะข้ามะไม่มีบุหุสูกูทุกเมจ้าเจ้าหน้าไงตัวยาวไปเข้าไปเจ้าหน้าตัวเมาจะข้ามะไม่มีบุตรเต๋อ ฉันเอาเนี่ยพาเด็กเข้ามาเป็นแต่มึงไม่ใช่บ้าไปตัวมากูจะเนาะพาลูกมีอะไรบ้างเลยกังมาลีเนี่ยฉันเอาจ้ามาไม่รู้จะเสียมือหรือสิ่งนี้บ้างเลยปีนี้จะเกิดอะไรบ้างไปเนี่ยมีอะไรกังมาลีอยู่แกจึงคุยจงมาไม่ละไม่มีอะไรทำยังไงอ่ะไม่เลยตาเว็บที่กูพิจารณาเรื่องชีวิตมันหลักกูเลยแกจึงรู้ยาบ้างเลยช่างเลือดรู้ยาบ้างเลยกูทุกฉันเอามีอะไรมีกูเนี่ยจะเก็บพิจารณาแม่เนี่ยเลยพิจารณาไม่พิจารณาจริงหรอฉันเอาตาสีรู้มีย
มองนายจากไม่มีแล้วมาทุกข์ยาวมาจูตีลุฉันก็ไม่เปลี่ยนมุท่าเหรอลีไม่มีอะไรแค่ไหนมาจูไม่ล้มยาวแค่ไหนถ้าบ้าหรอปีนี้ไม่เอลีก้าวหัวลีจ่าเรียบเชิดกูจีจะโน้จูมีเนี่ยเทมาลีก้าเอาส่งเตี๋ยทีในจ่าวีรอลีก้าเลยเนี่ยสามีลุนับผู้ว่าตัวทั้งหลายถ้าหูจะโน้ว่าจูตีรอไม่เอกูพันสวยท่าไรไหนเนี่ยลีไม่เอตัวทั้งหลายยาเรียดไม่เชิดเขียวอะไรรอพี่โตไม่สระจูตีอันนี้เนี่ยเลยอ่ะ ลงลูกยาเราปอที่พี่เจี๊ยดคุโรนาพี่มันลองมาด้าสินายนาลีกูทุกข์จะโน้พี่ยาเราอีกูพี่อาต่อยเนี่ยกางตุนยิงยิงเนี่ยน้าทำดีบารีอีกว่าทับเชลีชาวโน้เสพเพื่อนเบลมองงานยี่จะโน้รู้เอ็มเจียวจ้ะเป็นเมียตุเชียงกงเปียโนเมจ้าพี่บารีเป็นเมียจะนิลานี่เปียเมตาเชียงกงมาอัชชีนี่อาลูเปียงกางตัวบีเร่เมียนพี่อาฟงเสตเชียงกงมาอัชชีนี่อาลูเปียงกางตัวบีสุก้า มิมิกูเปล่าบุพี่พี่ก็ฟงเสกขอรับพี่บารีมิมิกาเลยไม่ต้องพี่เบลมิเลยบุตรอุนิชยาวินีน้องทุกข์ทับยาบุมิเนาะเขาเกี่ยวว่ามิมิอ่ะมองเลยเสียยาปีอันนี้เพียงแค่รอโนตาเขาเกี่ยวว่ามิมิตาเลยจะนิลานี่การยานามาเลยเสียตัวเมียมาวะท่านี่มิชีพี่ดุจูมีนามิวชิดีละผู้กลางมาลีสตูใส่ลูนิยามิวมาทุกข์จงเนจจูมีทารากุจะโนพี่พี่ทารุมิมิรู้ตีวีบาวี ตัวมากูชาญีรากูรอไม่รู้ไม่ใช่มีชาวเอาอ่ะที่พ่อเลี้ยงยี่อารามอยู่เวชีบารอเรมิมิมันได้ใจเอเชียพี่ตัวเร่เกาหลีมังเตยุมลากิจูมีนีรามอยู่บ่ทวิมิจะเก็บยี่เนี่ยอนาเก็บยี่สุราตาเข้าใจจะเนี่ยมิมิอนาเก็บยี่มิวมีอาเกนี่เอ็งได้ตลบพี่ตัวเจ้เจ้มิมิสุยนะสังเกตุการณ์มังนี่รู้อ่ะพี่ตีนารีพี่ลารามอยู่พี่มาเวสุยเนี่ยตาใจมิขมีมาสุลูวะตาตัดที่ท้าวมิมิ แล้วจะนิมเนี่ยเอียทามาที่เอ็งจี้อ่ะรีเวกเลยจะมาทาวาละเจ้าเจ้าตัวเราไม่ติวตัวไม่แต่งูจะโน้ตช้าเลยยับยามีจะโน้ตนักกูเลจีไลท์เด็กขามารอตัวไม่ยิงกูอยู่อันยามาเช็คให้อาการเรื่องมิวที่เล่นเช้าเช้ามึงกูมาแข่งสายยาเราเบาตัวไม่ยิงกูจะโน้ตมีเนี่ยยากจี้อ่ะที่พี่เจ้าจะเก็บมาพี่ตีลูตาพี่ไปจะเก็บตาพี่ไปอันนั้นแค่ยิงกูเนี่ยมา ตัวมากูจะโน้มยาเรามาไม่เข้าเป้าอะคุณรู้มีเนี่ยยาอะไรกันเว้ยตัวมาด้วยที่เจ้าข้าสู้จีเนี่ยมาจงสงยาตีเจ้าอะที่เป็นตัวพี่เนี่ยมาเข้าป่าละตัวมาด้วยจะโน้ใส่ตาตายาชาวบ้านตีเลยที่อันนี้เนี่ยจะเก็บมาจงสงยาเกี่ยมาตัวมากูจะยอมชายาไหมตัวมาหาไปดูเลยตัวมากูเช็คเหรอจะจริงจะข้ามาไปดูสงผู้บ้านเว้ยเนี่ยตัวมาหาจะโน้อนาเกมยิงกูเนี่ยมาพาลูกปล่อยยาอะไร ตัวมาเนี่ยจโนะเสสเสมุตะคุชิโกชิยาเมปลุสเสสเสมุเลยสุนารอพี่ชาลูไม่อยากตีบ่าวตัวมาฮะเช็คเห็นบ่าวก็จโนะเชิดตัวมีอาพี่เนี่ยมั้งล่ะจโนะก็แกไม่อยากเสสเสจุยไลไม่ไหวป่าวไอพี่พี่ตัวมาเนี่ยจุยไลเนาะจารีอาลูเชนตัวเล็กเมทมาเรจโนะเนี่ยตัวมาจุยกูจุยยาเมลูชงจีไปตัวมากูจุยยังชายาบ่าวเมชาบงเนาะพี่ยาบ่าวเม ทีนี้ก็จะนิ่งหนีหนีพี่ไปไม่ลาสติยาปะกูทุกข์ก็ยังไหนอามามิงลาสาวตัวไปสังเกตุตัวไปไม่มีมันเป็นเชิงงบยามุกาเลมะกูกูทุกเวลาไปเลยไหมจโนฮะเอ้ยนี่ที่เอาเทวีชี้จีนทุลากีบารุเอ็มาจงนี่มาวีเร่นั่นเสียชื่อเลมาชินาเจ้าจโนก็จงเป็นนั่นเสียทางเล่นที่แล้วชอบลาเลยไปจโนฮะจโนอนาเกมีกุญญากังบาลิว กางกางไม่มีนี่บ่าวีตัวมากูเป็นยามาเป็นเชิงจุดจุดจโนไม่มีบ่าวีตัวมากูอนาเกมีกุญญาตายอวิเทียนช่างนี่ใส่มาไม่ตุยใหญ่เลยอพยินตันียายามาตุยไหนเนี่ยมาเข้าป่าละตัวมากูตุยอจูจังเสียงเปล่าไปหรอจโนตัดที่เป็นไหนมาเลยไหมที่เสกุนี่จงรู้ไม่มาไทยตัวมากูชาจิบุทว่าลาเกล้าพี่ไปจโนฮะคนนั้นเสกต้องแลนเจริญกะจงจังไปอปังมาไทยเนี่ยแลนตัวแลนลาเรียว ยี่จีนี่มีเลยจงเปล่าพังมัวดีแล้วชาวตัวตุรีเลยสิบารีและเส้นทางเลยมัวมาสังเกตสบายการีนี่ตัวหลานนี่ตุรีสิบารีจงจังไปปะมีพ่อหนีมาสิเลยจะไปเปล่าฟังมัวมาสิเวนตายาเพื่อมาลูกปีทายอักษรลิจิมุยี่สักกุริยารีสิบารีกูเล่นลูกชายกษัตริย์พี่วัวพี่ลูกปีทายอักษรพิศวีพี่บารีจโนก็ที่นี่มาไทยมีรอแล้วตัวเล่นลาวีกูยี่จีนี่เกเรสังเกตเนี่ยเพื่อตัวตุรีก้าวมัวปาตัวตุรี
ပလက်ဖောင်းပေါ်မှာထက်လျှောက်သွားသူတွေဒီအချိန်မှာရှင်းထင်းရဲ့အဖွဲ့ဟာလမ်းထိပ်ကနေပိတ်ပြီးတော့လိုင်စင်တွေကိုစစ်ဆေးလျက်ရှိပါတယ်။ဆိုင်ကယ်နဲ့ကားတွေကိုရပ်တန့်စီပြီးတော့လိုင်စင်တွေစစ်နေတာဖြစ်ပါတယ်။ကားတွေထဲဆိုင်ကယ်တွေကိုအဓိကထားပြီးတော့စစ်ဆေးနေတာဖြစ်ပါတယ်။မန္တလေးမှာဆိုင်ကယ်တွေအလုံးပေါင်းများရာမှာတော့တချို့ဆိုင်ကယ်တွေမှာတရုတ်ပြည်နယ်စပ်မှာတရားမဝင်
jari. Tachugaro, number a two rama tapene, tea time si jabare. Sange mountu regale, she mong lice, she jama shide. A ludicu mounty nine shim pillow, lice machibele, mounty tarabe pipare. Biro, sange si yama, mountu yo, nagani laipa tuba, sange auto samu, yunza tabi mele, a lina duri shibare. Tachuga, sange auto palabi mele, she jenny ma tetavare. Tamamho, sange ma tetare. Masangtabao. Biro, sange de siu, mantu tune, alma laipa tu tau, na ute pomasivo, tamet tabi mele, don li out ti si tu re shivare. Sange ne pata biro, si gen tupa muita, sange rigu, usa pe sisini ra pipare. Tano shi mawe, a dom nimyaga, panke ti tabare. Lysi mashiwe mantu re, nambama pare sange u si tu re, don yau si tu re, oto mapa tu re, pichet song la bare. Tachuga, lantema osulai shanire, shinting yerigo amyama, tabo papiro, sangeo nabjan levi, dilemma lango, jambia mangi tabari. Tachu lanturego, amyan chuwi kwepia twa tabari. Mentally tarima, mankalio shaltalio, sange a si 20 tabari. Lantema yakima, lelip diri sangeri nalari kamaro, shinting yoga, lantema shapiro, sang tabari. Latemali, the tato du kain tatari. เปลี่ยนเล็บดีเลยสังเกตชิมาไปเหยียดท้าทาบารีสังเกตก็สุขวิมังเนี่ยขมารอและเทียตรงนี้แล้วยายบารีจะโตไปจริงๆจะเจ็บสิสีนี่รับเชื่อบารีจะโนเลจิกังกังเนี่ยทวีดีเลยสังเกตอุปนิยมยิงเวงูทั้งจีนี่ไล่เดทีเจจะโนเอ็งไงตลุบเชื่อตัวบีโรอาชีพก็อนาคตก็มองลายสังเกตสิ่งอื่นยังไล่ยาบารีสังเกตมองดูก็อุตุมาปะไปแก่ยาวอเมริกาลุสารินทุนารีที่เชื่อผิวหัวทาย ตรีกว่าจ้าโคทูสิพงโยปามีนับจ่ายงูวิทาวารีตัวชิมาชินเทนุยสิสีนีรักูตีบ่มียาบ่าวแฮฟงลีกูเป็นเลขาไก่งาฟงเปียวยมาสังเกตุมังลาวารีชินเทนเยก้าวสีมอบีตาไลเดคามาตัวก้าแฮฟงูคามาเชลไลเดตัวมาอามังไลเซชิบ่มียาบ่าวทั้งมั่งโฮตูสีลายสังเกตฮะมะปังมัดยาตีสังเกตเช็ดเช็ดพิมาวะตัวฮาวิวิมอบีโรตาไลเด ชินเทงอสุโกอเมียมาโรยังลงจุดตัวบารีสังเกตุโชติเอเชนตาไลเดนับจากเลกุยไลเดแล้วเลยมาชินีเรชินเทงนิยอกะเล็บจีโรเมตุอพยมุโกตัดทามีบีโรตุสิโอเปียตัวเรตุกาชิมาเปย์ไลเดชินเทงอุกเวบีโรช่างไลปารีตุสังเกตุแล้วเลกะที่เป็นวิสัยทารีเลจูเมกุอุติตัวบารีชินเทงะสังเกตุเชพุนักการีออนไลเดนับเทชินเทงเดียวกันเล ตู้สังเกตุปีหลายตู้ฮะสังเกตุเอเชียมีมีรอมองเป็นหลายไปสังเกตุอ่ะอุปนิวจโลมีอันเลจูมีเขมรชาวตัวไปสังเกตุอ่ะอันเลจูฮะที่เป็นตัวเป็นสิวอุติปีตัวไปตู้ฮะสังเกตุเอเชียมาที่ไหนโนบ่าวที่เป็นเนื้อตู้สังเกตุยืนแทนสาวหัวใจไม่ไปตู้ฮะสังเกตุว่าวันนี้ลุทว่าปีรอก็จะยังเล่นหมดที่เจ้าจ้าไปอันเลจูอุปนิวตู้ยังอุกังสามีตัวไปกางก็ตุยรีฮะ ชาจ้าลาบารีจโนอันเลนจ้าออนไลน์มีบีโรไทยอันนี้ทาไลมีเดทีใช่มาเวที่เป็นเนตไทยมีบีมากตัวเรสังเกตเนี่ยแล้วโมเลจ้าตัวเรสังเกตมาหรือว่ายิงกุ้ยเนกันนี่เพื่อคะแนนเพียงตัวมาเรทีมยิงกุ้ยฮะจโนอีอันนั้นมียิงกุ้ยนับเชื่อไปเองไงตลอดเชื่อตัวยามาจโนจะอุ้ยมีลายยาเรมียิงกุ้ยเชื่อไปทีใจสวยเนาะมาจ้าลายเฉยมาจโนมียิงกุ้ยยาเรลุงเงี้ยฮะสังเกตเนี่ยที่เป็นอุ้ยไทยมีบีโร ตัวช่วยแต่อยู่เพียบบารมีที่เพียบมีที่ไม่เอาผู้จะโน่จะไหนมาตัวกูจูดินตัดที่ไปไหนตัวช่วยแต่อยู่เพียบมีที่ไม่ใช่ไหนมาจะโน่ก็แล้วที่กันนี้ช่วยแค่บีโร่ชีตพยานเราที่จูบีโร่ตัวนี้ไรเดชินเทียนยืนสิสิ่งนี้เรียนนี่อันนี้แค่แรงแรงอันนี้ตัวกูสั่งนี่รับเพียบไปมาจ้าว่าหูแฮฟงลีกูเป็นเล่มากายมีโร่ฟงเพียวเยี่ยมสังเกตมองหลายตัวกูจุยไล่ยาวาบีชุดตัวยี่สานี่
สกับเจ้าหนีน่าลามตีปังเวงจิงอ้อมีกาเย็นน่ากับเจ้าหนีบาร์เองตัวฮะจันโอมาจ้ากิงอ่ะอนาคตมีเงินเนี่ยมามีเงินเนี่ยลุงเอ๋พี่แม่ตีจ้าบาร์เองสังเกตเอาเท่ากูเลยสังมาจ้าบ่าวกูทารีตีชอบออกมาเลยปะแกยังไม่ที่อาศัยสาเร็ปาบาร์เองตุ้ยกว่าจะปังมีเนี่ยพี่ยาวเนี่ยเฮ้เฮ้จันโอฮะตัวกูแรงขอไล่ตีตัวมาจ้าตีบ่าวเฮ้เฮ้ลูเชี่ยมาเชี่ยมาจันโอฮะ ตัวเจ้าและเข้าป่าทีวีรอคอไล่เดตัวเล่จีไล่เดสังเกตเปล่าฟังเบียกับบีรอเชื่อไล่เดจันโอ้ก็ตัวสังเกตสิวที่ตัวไล่เดจันโอ้ขอร่าล่ะเฮ้เดชิมาไล่เส้นสนิทเดเอาทุเรศสนิทเขมยามาเอาทุมาเป่าหัวละตัวก็แล้วที่กูเหนียวจีไล่เดจอดีเราบอกว่าจันโอ้มาเอาทุเรศมาเป่าไล่เส้นหัวไปทำให้สังเกตอย่างวิตเตอร์จีบอย่างแผงแข็งที่มาเวแต่ที่บีรอจีสุดจะมาเลยพี่ ทีนี้อาการเล็บจะมาไว้ลูกจะไปรอสังเกตุการเงยคุยช่วยคุยบีอะไรจะอพยพสิมาจะเพื่อแรงกูตัวบารอเลยตัวการอไลเซนส์นี่รักกูแต่ที่เป็นอยู่ปีละลูกที่นี่มาเลยไหมจะเกิดรอจันโอฮะตัวกูตัวช่วยแต่อยู่เพียงไม่อันนี้จีมาเกิดเป็นไรจ้าไปเพียบไปจันโอฮะทีนี้อาการนี่ทุกข์ความเกิดไปรอจงใจอนาคตกูสั่งลาเกิดไปเลยแล้วมาเลยด้วยตั้งยาลูเรกูอาจจะเพียงไม่เคลียร์เรกูจีลาเกิด ตุ้มบ้านนี่ดูร้าสุดลงมาด้วยบ่าวตุ้มบ้าเพียงยาวนี่บ้าเลยคนนั้นเสียชีวิตเลยเจ้าเอี่ยวมาจันโอฮะจังเป็กกูช่วยคุยเขี่ยบ่าเลยมีอาชาชนะไปมีนิยารีมาอาทิตย์สั่งลูกทายเลือดจะสั่งอุจิเวมาอาเสียมีสังเกตจีรีเพื่อนเลือดท้าบ่าเลยที่สังเกตจีรีเรามาอายุตั้งมีอวัยวะยาวเนี่ยสังเวกูแต่สังเวกูแต่สังเวกูไล่จีเนี่ยมีเลยจันนี่ตากงด้วยตุ้มบ้าเสียยังกูไม่ยิงเขี่ยบ่าวกลางมาลีมีเพียงยาวนี่อะไร งานไม่เอาอันยันตรีมาพี่ไหมไม่งูแกจริงกูอยากจะไล่จากเขามาเลยแล้วตอนนี้กูต้องพี่มาวิมันเนี่ยไอ้ยังก็ทาร์นี่ที่ยังจีก็รีบไปแก้เลยจะมาทาร์ว่าล่ะพี่จะตัวอะไรมาตีวูอะไรลูกพี่ไล่เจตัวมาไอ้เต้จะโดนนักกูเล่จีมาเนี่ยไล่ยารีตัวมาอันนี้จะเอาใจสี่เซนต์จะเนี่ยไล่ยาบาร์ทีนี้จะเนี่ยล่ะนี่ไม่ละสนิย ทีนี้เราตัวมากูช่างในตัวมามาเข้าเปล่ามันได้ไปมากันยังน่าชงตัวบีไล่เสียงวิญญาณมาวะเชื่อมองไล่เสียงยาบุและจุดก้ามองพี่บีเราสิสิเขียนมาพี่ไปยันเดือดเลยไหนละมาไม่มีกูจุ้ยเสียงเอาไว้ที่ก้าวิวไล่ปุ๊บพี่ยาบามีกังมาลีเอทีนี้เราไม่เอาไม่ช่างในนู้นแกงก้าวิวเอาตัวไม่ในอารีมาไม่เอาอันแม่มาเทนพี่จุ้ยยาบาสีกว่าอันแม่มาเทนอันแม่มาเทนจุ้ยยาเมอันนี้เท่า จูเดมยอลินทายสุรจะเกิดเรื่องด้วยกันอีกนะจ้าฮะอันแม่มาเทนด้วยละไปหาตัวมาเลยเนาะยอลินทายใจด้วยสมเจนอาพี่จอมีจันโอฮะตัวมาเนี่ยปฏิบัติเนาะมีเรื่องสุ่ยจังจ้ากันตัวมากูด้วยอาบุยอลินนี่ตัวพี่นี่บ่าวีจันโอตัวมาเอ็งสักเว่ยมามีนี่เวลาทีนี้จะเนี่ยกันเนาะการยานาชมมาเว่ยเช่นกงตัวเกี่ยวไปไล่เส้นเว้นตัวเองก็อะไรจะตัวจีก็มองพยายามเรื่อย จะโน้อะไรเจ้าสั่งนี่ยังเลยเชื่อมาวันนี้จวนเจมูสิสิบีมาได้เสียงยังเลยที่เศร้าอยู่นี่ละเจ้านี่เลยนั่นนายมาเวปีเปียบารอเลยเอ็มเจียวโจอันนั้นอยู่บีนี่เลยนายโทมาไม่เมื่อกูจวนเสียงกันอวิบีกาวิงูไล่ปูยาบารีกูทุกข์กับกามามีจะโน้กูทุกข์บีมาไม่เมื่อเนี่ยจีจีก้าก้าวเข้ามาใช้ไล่ปังลากเลยเชียงกูมันเลยอวิบีเล่นมาจีใจมองนี่ลายมา ตอนนี้ยาไอช่างมาแล้วมาทำมาใช้สวยทารีสายโบจิวิโอแต่ที่พิมพ์ไม่ไล่เดปีนี้สาวมาใช้หนี้ทารีสายโบกูแล้วจะเพิ่มเชื่อสีมาจูนี่สายงาแล้วมาในอดีตใช้สวยทารีสายโบเพียบไปโฮเทลเพื่อนเวสายโบสวีมันลีมิวกงซังเจงอาบุยเสียงโฮเทลจีเพื่อนเวแคนาสนิยงงานละนัทเอาชีอิงกานีมอร์เรชูเซนเดงกีตาซีอังเวโรรินีจีเจแคนาสวาเจมบาบามี ยี่ตัวมือสูเจ้าเปียชวนนายมาดีที่โฮเทลเป็นอาบ้าชิลาเล็กทุกชินาเรลี่ชาวจอมเอโฮเทลอัติปอพูดมวยอ่ะมันนับเช่นไหมเนาะกาก้าโฮเทลอัติชิยานีพิลลาบารีอัติสาลูทารีคิมิเรงาเจอสาอูจิโอจุยาบารีโฮเทลวินเนมาสีสันแกนวีเซียมยินวีเปียนเซนิรากูจุยาบารีโฮเทลอัติพูดมวยสีอังเปโรไม่มีปาตัวรีการ์ตูตัวมาชนอรูปยังลาเกจารีอัพยังไรมา
ฮอเทลพูดเหมือนไซน์บอร์ดอยู่ตัวอย่างเนี่ยไซน์บอร์ดเอาเฉยมาสีอ่อนพูดมาป่าวไม่ก็มันยิ่งใหญ่ลูกกูอเมริกาลีรีไซนิกทาราโกตัวอย่างไปดีเทมาเอาวิธีช่างไซน์ที่สุดเลยป่าวไปฮอเทลพูดเหมือนมาสีอ่อนพูดเราป่าวไม่เอาวิธีก็มันยิ่งใหญ่เลยนายยังจะมาสูรมันเอพเชมาฮอเทลพูดเหมือนลาจิบุจะโน้ส่งเพียงไรไปน่าจะนี่มันเนี่ยเอียกาทาร์เกบียินดีที่พูดอาการนี้อัตมา ที่ยังที่อ่ะรีบไปก็เลยจะมาทาวาละเพื่อจะตัวเราไม่ตีบุษเลยตัวมาอัตงูจะเลยยาริกขมาจะโน้สิ่งเช่นนี้ตัวไปเราจะพักกูเลยวิโรตัวมาอัลลากูเซมที่นับยี่จีไลเต้ตัวมาอปอวูมีสังจีเพื่อจะลาเมียอาชามาจะโน้กะยังลงกูส่งไม่ทาไลเต้ยังลงเปียพวยไลโตมีกุยงะเพื่อกุยตัวไปอะคุโรจะโน้ฮะมันได้บุรีนายที่มีกุยงลีกูมีอะไรด้วย สิเทมาตายาเชมีนีบาวีทีมีกุ้งพี่มาตัวเดียวกาลาเปล่าทีมีกุ้งนี่ก็พิเศษสุดเนี่ยตัวมาไม่จงยาตีบุษราตีชาเนี่ยมาเข้าปลากำมาลีทีนี้รอทีมีกุ้งหุ่นยาระเราส่งพี่ปาซีโรกุ้งงามีหุ่นตัวยังชามีปีรออันนี้ชาเนี่ยมีหุ่นเกตเมกำมาลีจันโอกะนั่นเองสาวสาวตาวปีรานี่เอ็งอันนี้ชอบผู้เปลี่ยนไหลไปกูจะเอียนี่มาชาตีลู กูทุกข์ก็ต้อนรู้ไรเจ้กูทุกข์ก็ไอเจ้ามือจุ๊บแต่เนี่ยเปลี่ยนเปลี่ยวไปงาเต้ไอเจ้านี่เรียกว่าวันนี้เอาเมงลาสมาตัวตัวเป็นแม่ไทยไรเจ้ามีบ้าตาเมตัวรอไม่เลี้ยไรสิฮะพี่เบ้กูบ้าตาตัวลูกชาวบ้าเบ้กูทุกข์ก็จะน้องกูเปลี่ยนเปลี่ยวไปแต่เช้าแต่งาจะเป็นเลวีรอเปลี่ยนไอเปลี่ยวตัวบ้าเบ้กูทุกข์เปลี่ยวตัวเบ้จะน้องมาเชื่อมังไรสิฮะพี่เบ้กูว่ากูเดียวเท่าตัวเมจะน้องก็จีจีกูเปลี่
Pame, Hote at the Chisigo. Hote a new Zano Yato, Pumwe a Kanaga, Biso Twabi. Gangingo, Rimdian Tatwari, Mubian Bubanigo. Hote at a Mokangema, Trila Yabari. Pedupia Pumiri, Diasi a Yashi Dia, Pedupia Puli Biri, Diasi a Yashi Dia, Gatra Tara Gule, Trila Yabari. Pinkia Puma, Gumpu Pinkia Tenui, Yemian Sensei Topo Nibari. Zanoga, Hote Winigo. Sangegu Maui Kebari. Sange Tayame Niyama. Sangeu Yeta Kebiro. Pumwe Jambari Pueke Negu. Winkebari. Hote Shim Yakim Jinji Papele. Sangenri Kinzin Tabiro. Ala Pampisi Amumu. Chantali Shibari. Grimti Timaro. Kanazwa Momentari. Siminji Shinide. More Shugu. Yeni Linaima. Sadima Pipiro. Stay Shuguro. Yashinaima. Sadima Pieta. Sangbo Shitabari. Manabai season up, Pumwe ni siyang puero. Zanoga, Sangenrigo, Langjibari. Bianba lahab yama puentari. Sangri pipiro, Zanodri, Singwins as yamakamau. Sangri gali, make a shimwe, Boris Sabri, Gangshoi, Gang lazy. Sorry, a labian, you see a thing sorry, shall need Sangri pipari. A wisa young is signing a pao labia. Zanoa anima duyari, hotage uniform with tari, lunge diago, me like bari. Babari kamya, hoti a drene mama. A bawajiani went valiba. Yava good to lie. Borrowed the kutri valley me. Kama jirima attains any amyazi shibari. Hoti we ne lenu ne die. Hoti a dreneu, to no villa kebari. Borrowa, see we weary, shunly sunny weary. The opia weary, jempa whoop tilo tari. Kama jeti pipari. Borrow nego when like dani. Kama ye ne ye liver litangu kaka. A kamya gemi puenari. အထင်းဆိုင်တွေကိုတွေးရပါတယ်မြန်မာနိုင်ငံရှိအဝိထေကုမ္ပဏီတွေအားလုံးရဲ့စိုင်းပုတ်တွေကိုလည်းစိုင်းရင်းရှိမှတွေးလိုက်ရပါတယ်ကျွန်တော်ကအခန်းထဲရောက်ရောက်ချင်းမှာအပေါ်မျက်နှာချက်စီကိုမော်ကြီးလိုက်ပါတယ်ကျွန်တော်ကအခန်းထဲရောက်ရောက်ချင်းမှာအပေါ်မျက်နှာချက်စီကိုမော်ကြီးလိုက်ပါတယ်ဖမ်းမီးဆိုင်ကြီးတွေကိုတွေးလိုက်ရတယ်တဒန်းကိုလေးခုစီနဲ့အတန်း၃တန်းနဲ့စနက်ခုတီတီရှိတဲ့ဖမ
ตัวเองก็ไม่ไปเลยที่ใช่ไหมอืมที่เองจริงอ่ะลีเบก็เลยจำท่าว่าล่ะเจ้าจะตัวอะไรมาติวไอ้ตันลิวจ้าเลยอะไรเจ้าจะนอนดูกลัวตัวเองจะรีสังอ่ะจะเต็มเวียนยืนเรามาท่าตัวยาบาร์เลยจะนอนก็ตันทบอะไรอ่ะอนาคตกูเลยจริงเลยเดี๋ยวยังว่าบีจะนอนอีกอนาคตมีกูมา
ปงเย่เอพี่เนี่ยเส้นเส้นมีจุดขยายมีกุยที่สั่งเอาเวียนเป้าเนี่ยก็ยังมาพูนท่าหน้าจอจุดงูเวลายามาแต่ที่มาพิมพ์มีราเวพี่ไปตัวมาหาที่สั่งเชื่อมาอารมณ์นี่ยังกุยเอาไว้เนี่ยพิลล์ทารีเอ็งยี่ที่เสมอมาใช้ทารีเอ็งยี่จะเที่ยวกันจีเนี่ยพิลล์ไล่จับพี่ไปจะน้องมีกุยเนี่ยกันเนี่ยจะเที่ยวมาตัวมาเอี่ยวยี่ตัวมาเอี่ยวเอาไว้สักกันเลยมีกุยเนี่ยกันเนี่ยจะพงเส้นเนี่ยไป ตัวมาก็ไปประกุจีไลก้าสั่งเอาช่างเวนเดอร์กูแทนขอไล่ไปโอ้จะโนดีใจจีนี่ลงมาพิจารณาตัวมาโบมีสั่งจีพิจารณาเราไหมอ่ะพอกูมองจีไลเด็กเข้ามาเราตัวมาฉันนี่เรียนนี่ไงอ่ะพอจะเดี๋ยวมาพามีสั่งจีสิ่งนี้ไปจะโนก็ตัวมาอันนี้กูเรียนยังสอบจีตัวไลเด็กตัวมากูปะเข้าอันนี้สวยขอไลเด็กพะพะลูกตาเลยโอ้ล่ะทีนี้อ่ะมีอะไรทำมาพี่ไหม แม่บอกมีสั่งจีบยุ่งจ้าเราไหมจันโอ้ว่าเปล่าเลยเปล่าตัวมาก็จันโอ้เลือดที่อันนี้ส่งแกนี่เนี่ยจันโอ้ฮะตัวมาปะคงน่ะพะกูสกังอ่ะอาการเปลี่ยนไปกูอดีตสวยขอเขวารีตัวมาก็ส่งยี่แกนี่นกกาเลยอ้อยเฮยจันโอ้นักกูเช็คแกนเช็คแกนปลาลาเขวารีปีกาลูรีกาเลยจันโอ้รู้เนี่ยกูวันจีนี่จ้าเลยอาการเปลี่ยนยามาจันโอ้ก็ ตัวมากูชกแข่งทารีเลดวิโก้ลุบไปไล่ไปตัวมากะจันโอ้ตุ้งจีตัวเองจีปะคงซาริโอเล็บจีตัดชาไล่มาจันโอ้กูสู้ๆมาว่าจีไล่ดิจันโอ้กะแค่มาเรโก้ยังจีไล่ไปป้ามาไม่พี่เบาแค่มาเรมาเลยป้ามาพี่ไม่ตัวเบามีสั่งจีเลยยุ่งจ้ามาลาวาละมีสั่งจีเจ้าจ้ามาลาละฮะจันโอ้ตัวมากูมีสั่งเอากะสวยเท่าลาลุละดีไหมดีไหมเชื่อพ่อเจ้าหน้าเลย ไม่กี่เดียวกูสวยลายยาลานี่ใช่ยูนี่ล่ะตัวมากะจันโอ้กูเชื่อใจนี่เลยลุยเลยแต่โจมยาวไปแต่ชัวร์เปลี่ยนสีสีแต่โจมยามยากรอจันโอ้กูเอชูตี้ฮัลโหลจีนี่ทาราเวพี่ไปมาฮอบมาฮอบเบาเบียจันโอ้ขมยาวน่าเสียดายมาฮอบเบาขมยาวเบามีสั่งจีเปลี่ยนจ้าละมาสุลุป้ามีสั่งจีขมยาวขโมยเจดิวมีสั่งจี เจ้าจะไม่สวัสดีนี่ลูกจันโอ้จันโอ้เฮ้อาชิวเว้ยชิวตัวลูกจังตัวลูกทำเล่าเนี่ยเนาะต้องเจ้าอยู่เนี่ยตามเช่นไรไหมพ่อแม่ลูกเลยตัวมากะจันโอ้กูเชิญตัวกะแค่มาเรื่องเปลี่ยนเวทตัวไปจันโอ้ฮะตัวมาเนาะกันเนี่ยเปลี่ยนไรตัวเองแค่มาเอาไว้ช่างมาตัวมากะจันโอ้กูเล่จีกะหืมไรล่ะเปลี่ยนมีละเชนเนาะตัวมากะจันโอ้กูเชิญตัวไปเนาะอะคุณน่าใส่ชีกูเว้ยเปลี่ยนตัวกะช่วยเลือกสั่งเองจีกูเว้ย เปลี่ยนกายไล่ไปตัวมากะชูชูชูลูกแต่งผิวไปรอแสงวันนี้กูแล้วขอไล่เปลี่ยนเองแสงวันนี้กางเลยกะตัวมาอนาคตชอบลาบารีจันโอ้กะมอเตอร์ก็ไปอยู่ที่อุกเวย์ตัวมากูช่างจีนี่มีเดที่ใช่มาเวย์ยันเดจสิมามีอะไรอย่างเช่นเนี้ยยังตัวรักกูแต่ที่ทำไม่ไล่เดจันโอ้อพอมอจีไล่เดมีแสงจีเปลี่ยนจ้าลาบารีจันโอ้ฮะเอชูบีอาทบีรอตัวมาสิอันยังส่งพี่ตัวไล่เด ตัวมากูจมพี่ไล่เด้แล้วมันเดินเลยมาเว้ยมีสั่งจีก็แจมยี่หม้อจ้าก็เจ้าเล่าเนี่ยแต่จีเนี่ยเสียสิอ่ะหม้อหม้อกวยจีตัวไปจมพี่ไล่เด้เฉยจ้าตัวมาเนี่ยจันโอ้ลงทุยเลยจ้าตัวไปมีสั่งจีก็จันโอ้รู้เนี่ยเนี่ยลูกยงลีเรียตัวราวิพี่ไปมีสั่งนี่ก็มีปุ่นลีรีกวยจีตัวไปรอเลี้ยเสียมีปุ่นลีจะพี่เพี้ยแล้วนี่เลยลูกเรียนชอบอยู่แต่เด็กพี่ตัวใจพอเจวินเนี่ยนุยพี่ละใจ ตัวมาฮะไม่ได้มีบีรอตะโกนเล่าตะเสสเสจตรงนี้เลยไม่พามาไม่พี่ผู้น้องเจ้าหนีตะละมาเจ้าหนีพามาพี่ไม่ตัวเอาจันโอ้ก็ตัวมาปะคงหัวไกลเหล่านี้เอาไปสกับพี่ไล่ไปตัวมาก็ยังลงช่วยจีรีนี่จันโอ้กูเปลี่ยนจีรีนี่ตัวมาต้องเล่าหนีเสียไปสิบาทีถ้าเนาะถ้าไรจันโอ้ด้วยทุกอย่างสิจันโอ้ก็ตัวมากูปะคงหัวเท่งไก่มีรอแจมเปลี่ยนบอกว่าท่านไหนอ่ะกูยี่ไปไล่ดี แจมเปลี่ยนบอมาร์โรมีสั่งงานนี้จูเป้ทัวร์ลารีแพงกว่าซารีฮะเปลี่ยนเจนี่ไปจันโอ้รู้อภิวทัวร์ยาจันโอ้ก็ตัวมาอภิวมาเศร้าจ้าเวตัวมากูแค่มาอภิวสวยขอลาเลยไปลูรีก็จันโอ้รู้เนี่ยกูไว้จีนี่ใจพอเจแค่มาเอชามาร์โรขนาดไหนเลยไปละจันโอ้ก็สุฟ้ากูยอมใจนี่ตัวมากูเปลี่ยนเลยดิจะมาจะมาเสียดิลูรีไว้จีนี่ใจตัวมาเปลี่ยนมาจันโอ้ก็ป้องเว้นจีงูจีไลเด็กขมา
จนเราเนี่ยกูจีนี่ใช่ลู่อัดจอมยามยากูจุยไล่ยาบาร์จ้าพี่ปลุกเราเลยอพยพมาละจนเราก็หอดใจอัดจอยไม่เอาเล็บไปปีนอ่ะยังลงกษัตริย์ได้ข้ามาแม่ในยานุยกาทารีกาแฟใส่เงินตะคุกจุยไล่ยาบาร์คุณมากาแฟบาร์ตะคุกอะไรเดียวขนาดวิมีน่าเลยมาไล่ตัวเลยจนเราเนี่ยกาแฟใส่เนื้อกูวิ่งเกะจ้าบาร์กาแฟใส่เนื้อช่างมาร์อ่ะลู่เชนเน่ท้องส่วนสบายมา ไทยไล่จ้าบาร์สเวรูลีอนาลายเชมาร์โอชีตขึ้นแล้วเชียนปีบาลาเชตุมากะเชียนเบกูพีเน่เปียวไล่บาร์เฮ้ยเก๋ชาบาร์เอ็คมียาสเวรูทัวตัวมาตุมากะจันโอกูเชซงคังซงจีไล่เดชิมีใส่เปียวจ้าเมสราวปาลูตินียาราเล่เปียวใหญ่เนาะชงในยามาชิวบียาตุมากะจันโอกูซีซีเซเซจีไล่เปียมาเร จโน่เนี่ยเมลินเทว่าวะลินเทว่าตัวมากะจโน่เนี่ยเมลชุดจีนี่เลยจโน่ว่าแมนดารียาไม่เข้าเป้าเชิงเขาว่าปีเกเรเอวิลานัสกุยนี่อาบอยังไม่ไปมาบุรีชวนรับแม่มีอยู่เมื่อเช่นนี้จโน่ตั้งใจว่าตัวจะมาเสียแต่นาเช้านี่เลยโอ้ยอันนี้เราโบจูเล็บจะแค่เรื่อยโบจูว่าตัวจะมาเสียแต่นาวกะติดต่อเรื่องเพื่อไล่ตาบ่ะอะไรมาจโน่สักวันไม่ตัวเลยจโน่พยอนี่เสียมาสเวรูลีกะ ชีตเป็นคนกูเลี้ยงแม่เนี่ยเทนี่ชาวลาเรตัวมากะชีก็กูชูบีโร่จะใจเชื่ออาอยากไปอยากต้องชาไล่ไปจโนกะก็ฟินนักขวัญมาไล่เดสเวรูลีเปลี่ยนทัวร์ตัวรานี่ตัวมากะมีไล่เดสักเวมีโร่ปั๊บเสร็จเลยเปล่าตัวมากะเสียงยิ่งตัวเฮนี่แต่แม่ใจเปลี่ยนเพี้ยตัวไปขมยาจโนพิวไรช่วยไล่ช่วยมาเรลี่สักเวมีโร่ปั๊บเสร็จเลยจโนตัดที่เลือดตัวเรียบ ตรีเปียร์ยาโร่เสียงมวยเช้านี่เลยจโน่ตรีเลือดตัวละสักชิ้นไหนใจเรื่อยไอ้ที่ยาซาบีชีอันนาเกะมาพิมพ์ไม่พิจิตรอยู่จโน่มีสิ่งเดียวมาจู่ๆมีลายยาโร่ราเวชีอาอ๋อเสียก้าวมาเรื่อยพิซซ่ากูพิจิตรองไม่ชอบมิวจโน่ก็จโน่มีแค่ยาเร่อันนาเกะมีกุญแจกูตะคุ่มจีพิอพยาไล่เจ้าแต่แกตรีไม่อยากเก่งจู่มีฮาบงจ้ากูยังไม่มีลายสังเพศสารลาบุเรจ้า แม่เอลีก้าบอกว่าเปลี่ยวใจเลยจ้ามีปอยพิลูเอเชียอยู่แค่ยาเรก้าจ้าแล้วเพื่อนใช่ไหมมีปอยพิลูเอเชียอยู่แค่ยาเรก้าจ้าแล้วเพื่อนใช่ไหมอากูต้องเงยใจช่างลามาจู่ตีนีบ่ที่ใช่ไหมสเวรัวก็ฟีกว่าลาชาลุสกับพี่ตัวไปตัวมาฮะจโนพิลูพิลูทำยังกูยังมองลิจูปีโรน่าเท่านี้เลยแต่ลาเรมิงคลีที่อาบาระอากูเจงที่จโนตุเนเมลไม่มีอะไรบุสับยาวมากูเลี้ยงเทว่า จโน่พิวกี่ราเรียจโน่พิวปองเวจีก็ค่อยคลิมาพิเกเรตีพวยพิจิตรีวะเมลาตียานีญาโรอจีเจซงอพิจิตรคือจโน่จูมิงเกียรีไอรากะนาเกมองไหนจามาวจูมิงเกียราบาเวพยาชีนาเกมองไหนเฮาปารีนาเกมองไหนจามาวจูมิงยาลุมิมิเชงูพิมาวรอพิมุตราทายาตีเรไอรัวโรมิมิรัวจโน่พิวราลุติมิเชงเอวนาตันียามานาเกมองไหนตะเกจากิโรมา จโน่พี่กูชงตัวชาราพี่อู้เอร่าเนี่ยจโน่พาจีอะจโน่เสียวินเนี่ยพี่ใครเนี่ยอะคือจโน่องน้องเนี่ยอายุจะทุกข์เสียวินจีเจ้าจะเอาแค่เนี่ยพี่เนี่ยยาวไปมันเนี่ยพี่เนาะเจ้าจะเอาแค่เนี่ยตัวจุยยาวไหมตัวมากะจโน่พี่ทำยังกูจโน่ยินหน้าอ่ะงี้ใส่จีเนี่ยหน้าเท่านี้เลยกาแฟเต้าเลยเปล่าจโน่พี่รารีชงยังไรชงมาเรกูลินเทวะท่านี่จะมาเนี่ยปัตเตอร์ไปไงโย เอ้ขมยานี่ปัตตลุท่านี่ขมยานี่มีเพียวเบาอ๋อเข้าตาไปพุยจะมาเนี่ยมีพุยรู้เว้ยมาท้าเบาไม่ท้าเบามาท้าเบาสุดหรอเนี่ยแม่ยิ้มให้ลูกลาบยาเข้าไปเนี่ยแม่เอเชียมาไปพุยบ่าพุยเนี่ยปัตตลุจะโน่ปีเกเรอเป็ดโบเดลนี่อาซาบีนี่อะไรไปพุยเข้าใจ เขาเจ็บเขาเจ้าหนี้อ่ะจะโน่เจ้าจะเอาแค่ในตัวพี่เลยเสียจีหัวเราจะโน่ว่าพี่เลยมาสบายที่สิเนี่ยหุ่นใจมันลุกพี่เจ้ามีลุกแต่ที่ไปไล่ตีเรียบเสียจีอ่ะจะโน่พี่เลยใจพี่เลยมาจงยาเรียกเจ้ายามาฟงเสพพี่เลยเขาเจ็บเสียจีเนี่ยฟงพี่อ่ะพี่มาเว้ยพี่อยู่จะโน่ยังไล่ยาละที่รู้เลยอืมที่ยังจีอ่ะรีบไปเกลี่ยแต่มาช้าว่ะละเจ้าจะต่อราลามันตีบุ้งสุรีแต่งูจ้ายาดีมาสาบีรอ จโน่ด้วยมียาตั้งยาอาลงูเปียวเปียไล่ไปแล้วตอนนี้มันก็ซาบิจโน่พูดอยู่ชาเกบาร์เอพูด
ที่กันนี้ที่นี่ไรจะน้องพูดไรชาเนี่ยวะแม่ดลีมีอันนั้นอ่ะอวิเทียนชาวเนี่ยใส่แมนตั้งยามาพูดไรชาเกี่ยวอะไรพูดอยู่ชาเร่พับเชื่อเลยจะน้องอนาคตมีกุญแจใจพูดตัวเองแต่งอุปยบีทุกข์ยามาสู้ลูกบ่ยาโอ้จะเกี่ยวบ่ยามีกุญแจอุปยบีอ่ะจะเกี่ยวเชื่อมาตีชาวิเมอันนี้เนี่ยมันจงยาวเนาะจูชาลูชาเร่สุราชีก็อัดจุดจงเนี่ยชาวตีปีนี้ไปเลยอะไรชาวเล่พูดทุกข์ยามาตัดที่ไปเม แกจะไม่สบายไรฉันนี่แกรับว่าทีนี้อิงการีมหัวละจะน้องพี่อยู่ชาระชาวเยสีบีทีนี้มาดูยาเราละว่าจีสุจะมาเอกลินเทว่าปัทมาจะขาเอกลินเทว่าพี่อยู่เวนสเวโรพี่สิสบายยันดูมีละขึ้นลบานอพี่มาทารีอุติมิทาวีพี่อยู่ท่าเดินสะสมกันยาดูเก่งอาจจะจำพี่พี่แต่ที่เป็นลูกชาระบ่ทวีเมจะน้องดูไล่เดชไหมจะน้องมีกันยาใจพี่เนี่ยไปเลยที่เราพี่บ่ มีใจจีบเจ้าจ้าเราไหมสุวีสุวีก็จีเนี่ยเว้นสวยไล่ไม่ได้อะไรเนาะพับพิลุมีใจจีบเจ้ามาจ้าเราเลยมาตีบุเนาะอาจารย์มาจ้าตีลุในมาปอบพี่โจตีเดจันว่าท้าพิลุพี่มาเว้นสุราตีลุพี่น่ากัดช่างไรล่ะน่าจะขาดจ้ามาพิลุจ้าเราพี่หูมีใจเอากะจงช่างไรไหนลุกูลินเทว่าพี่อัตตะเคียนพี่ตัวมาวีพี่ตีจีสุจีน่าเวจันเราเลยพี่หูอันนี้ท้าเกิดเรื่องไรไหนลุ วันตายเปล่าจันโอรุเนียอาจารย์จะใส่จีนในมีจ้าบารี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 จันโอรุเ
ไม่ได้มีอะไรเอาเจ้ามันเนี่ยมูลีไอ้ยาทารานี่พุ่ยพี่กูมีอะไรไปชาวเยสต์ได้มีแค่ยาเลยจนเอาเส้นทางมีอะไรก็พุ่ยกูเชื่อจนเอามันมีบุ๋มมาตีบุ๋มเนี่ยอนาคตมีกูเนี่ยมามีลาลุไอ้อันนี้มีอะไรพุ่ยกูจนเอาจะข้ามะมีบุ๋มเอาพุ่ยพุ่ยเอาบาลุจนเอามีกูเนี่ยมาเทลายาอะไรปีโร่ชาวเยสต์ได้ยังไงยาเลยเส้นนี้เลยพุ่ยก็พี่เอาไรไป พี่เนี่ยกูเลี้ยงเทวะจ้ามาเสสมุตคุชิวาเลยไหมกูเลี้ยงเทวะมาตีลูกพี่มาวะพี่เสสมุพี่ก็จะโน้วเอเชงเรียติ้งเหนือลูลาบี้ฮึ่มมาตีบ่าวท้าพี่เสสมุชิเรียลูกพาลูกพี่ยาราเลยพี่ใส่เทวะพี่ไล่จ้าวะพี่รู้มาตีไหนเนี่ยเจ้าเนี่ยมีอาชีพไหนเนี่ยมั่งฮะล่ะแล้วก็จะเอาเส้นเจริญเนาะพี่เนี่ยกูเลี้ยงเทวะพี่ก็จีบาละเอ้าเจ้าพี่รู้มาตีไหนเนี่ยเสสมุตคุชิเนี่ยไหนเนี่ยลูกพี่ราวะ ท้าพี่พี่เนี่ยจะโน้ฮะเอเชียบอกว่ากันเชพี่ก็จะโน้กูจะเห็นตัวพี่จีไล่ไปปีรอชิมบอไล่ดิฮึฮึกูเลี้ยงเทวะทำอยู่เรื่อยช่วงที่ชีลาเวลาอีลีขัดตาเวอะคู่กูเวไม่มีอะไรเบ็ดทุ่งเนี่ยอพยพจะจมยาบีสโรทำอยู่เรื่อยชีจินชิมาโวพี่ก็เอเชียบอกว่าที่เตรียมพี่จีไล่ตามเข้าเป้าพี่สุลูระเอ็งทำอยู่เข้าเป้ากูเลี้ยงเทวะ พี่อะพาหูสูรุจะน่าเลยพาสูรุพี่กูรายเลยมาตีบุฮับยาพี่หูขึ้นชื่อว่ากูเลี้ยงเทวะพี่เปลี่ยนไม่ยากสิหรอพี่แนะนำหนูละสิเลี้ยงหัวจะน้องเปลี่ยนมาเวชีโร่รับบุพี่เนี่ยจะน้องน้าน้ามุดจุยาโรบุลาพี่จุยามาวะกูเลี้ยงเทวะมาฟงเนี่ยไปสิละไปเกลี่จะน้องมาให้ฟงไม่ใช่บ่าวไอ้ฟงไม่ใช่ไอ้ยาเลยจะน้องอภัยมา ฉันว่าฉันก็ว่าหนึ่งมันจะเลี้ยวขณะเลี้ยลาลาลีกูเลี้ยงเทวะเปล่าไม่มีบาร์เลยฉันก็มาเปลี่ยนตีมือหัวละเปลี่ยนตีเบาพี่พี่เนี่ยจุยาลูเปลี่ยนจินเซกูไม่ใช่รอบุลูสิทธิ์เหรอสับโยนี่มีเลยฟงเนี่ยไม่ปีทารีพี่กูเลี้ยงเทวะสุดเต็มมาวะฉันว่าฟงเนี่ยไม่กูเปลี่ยนอะไรดีพี่ก็สามีบอกมาชิมแบบนี้พี่ยังฟงเนี่ยไปเลยฉันว่าเปลี่ยนเบาอืมพี่มาฟงเนี่ยไม่ใช่บาร์กูเลี้ยงเทวะ ทับพี่ไม่รู้สักตัวยามาเลยบ้างพี่ไปกับสักตัวบ้างไหมสิจ้าวะพี่แต่กูเกเกเรด้วยกูเลี้ยงเทวะจีสุสยามเมลีอาบยาอะไรไม่รู้บ้างจันว่ารู้จริงถ้าด้วยจันว่าเอ้พี่อยู่เคลือบ้างพี่อยู่จันว่ารู้อาการเทไม่มีบุกิกเรียยิ้มูทายอะไรเขาจะบอกกูเลี้ยงเทวะพี่บอกมาสีน่าทาระพี่กูรันและด้วยจงยาวิเวพี่กูเลี้ยงเทวะสักตัวไรป่าไหม
ฉันว่าตัดยังช้าเลยไปเลยอะคือพี่เปียบจะมาเลยไอ้ยาเป็นน้ำมาเลยฉันว่าไล่ปูเปียบยาสิพี่มาก้าวไปไปกุลินเทวะอ๋อพี่รู้ตัวจ้าสุฉันว่ารู้ก็ฟีแค่นี้อันนี้ช่วยแค่ช้าไปเลยพี่ก้าวไปกินสิ่งตัวก้าตุกันนี้มาเฉยฉันว่ากูนึกสลายใจพี่กุลินเทวะสุดตัวไล่ไม่เนาะพี่เนี่ยกุลินเทวะมาจากกินเปียนตุยามาวะ พี่เอ้พี่เป็นลูกเสือตัวเมียสุราโกลินเทวายอนาคตอเมริกามาอันลูกปล่อยเลี้ยงปล่าหมาบุเก้พี่ตัวเมียเนาะพี่ก้าก้าจะก้ากูพี่ก้าการีวีไทยมาเลยก้ากูสนุบารีฉันว่ากูเล็บยาโน้เสียไปเนาะก้ากูมังเทลไลท์จีฉันว่าก้าพี่ก้าเนี่ยแม่กูมาท้าไล่ไปพี่เอ้กาลีก้าเขาเตะวินเอกานี่ชดตัวบาบีกูไปก้ากูไรมามีสิเวทนายเนี่ยพี่มา สุดท้ายจะรีฟงไม่ใช่บูซุระมาพี่นายมาพี่จะน้องกูยาตัวบีละพี่เนี่ยจะน้องส่งมาส่งยาบารมลาบยาไม่อยากเลยกว่าตู้กาโนกันนี่สังเกตเนี่ยไรจีตู้เป็นยามานี่เนี่ยสุระตีนายนาเวอะไรจ้ากว่าพี่เนี่ยจะน้องจุ๊กเกอร์จังหนูจะน้องเปลี่ยนเปลี่ยนยานาทาวีมากูทุกข์มาเชื่อไม่เย็นเนี่ยอับยิ่งเดินไล่ไปตัวกาโมจะไปชั้นชั้นทัวร์กูทุยะจะน้องสังเกตอะไรเนี่ยตัวบีมาไล่เลย มันมีนายโนรู้เลยไอ้โนมีตัวจริงเนี่ยแมงคลีอยู่ด้วยลายยาตะคุเวอแพทย์นาบอตุ่นเนี่ยไม่รีตีลายยาเลยจ้าเวป้าจู้ทุ่ดเลยตัวที่ฟงเนี่ยแม่ไม่อยู่ตัวบารีพี่จะน้องสิวฟงสมาว่ากูทุยาเอ้ยมีเอาไปอมว่ากว่างาโรพี่สุระตุ่นเนี่ยแม่พี่สองหกปมยาวที่คิดแมงคลีรีเนี่ยแม่จะลงเนี่ยมาไม่ใช่ละอันนี้ส่งต้องลงน้องแม่ดีกว่าถ้าช่วยเลี้ยงงาลงน้องแม่ดีละพี่ก็จะน้อง จีซูจะเกิดเจนัวร์ว่าตัวที่ได้หนีมาไม่เข้าเป้าจะโน้เสตุยมาว่าพี่พี่ตาพี่ไรยาวไปจะโน้พี่เนี่ยวันนี้ตัวมีเนี่ยกูทุบพี่ร่าเลยแม่มาเลยพี่นี่เนี่ยจะโน้กูอัตตะเคียนจีซูเชนเตียลุยเชียวเมย์ตุ้งเลยสาวพี่พี่เตมาเลยฟังไม่ใช่บุษราเลยมาพี่ไหนมาตุ้งเนี่ยไม่พี่สุรายอจะเกี่ยมาเฮียละจุยเชนเอ็มมาสุดสุดจริงๆแค่สาลายาเลยพี่ไปกาดามเสตุยมาลากัน จะนอนพี่หูดีบุมันเลยรู้เปล่าจะนอนซุยยาบารอมีไม่ใช่สะพานเนี่ยพี่เอจิโร่เล่าปากลากูเลยโฮเทลพี่มวยอะยาทีมโฮละโฮเทลยาชินายมาสเตชูซามาอารุยาจ้าโฮเทลพี่มวยตัวจริงอะไม่กลับมาเลยน่าจะเข้าเปลี่ยนเจมเจลามาวะตัวสีเวบูลาระป้ามาเมย์พี่ผมโฮละยาไปที่เขาทลายลานายนี่ลีฮะเขาจะบอกกูทุจะนอนเอร่ามาด้วยมิวตัวจ้าไม่ลียันนี่สังเกตเองอะ จะนอนในกุฏิการนี้ทั้งหลายกี่ใจโฮเทลมาพี่มวยกูซีซีก้าก้าจำปาหนีลงพี่ไปจะนอนก็ก้าป้าเกี่ยมาเช็ดทารีการีเรามาพี่ก้าป้ามาบ้ากูอาเชียอุซงจีไลท์จะนอนนั่งเป็นแบบทารีพี่ก้ากูมาช่วยยาบ้าสเตย์เซมมามาโมเรชูซาช่างนี่บ้าวีโมเรชูงี้จีนี่กูทุกกูทากีบีโนจะนอนโฮเทลเนี่ยพี่กูเช่าชารีอวิเทนสายนี้พี่ทารีแค่มาจีเรกูเลยแต่ขับที่ยาไป แม่แม่ยายามันได้กับพี่ชายมีสัญญาเนี่ยกูบอกจีไลต์จ้ะมีสัญญาติดคุกจะท้าไปเอ็งจีใส่มาเลยพี่มันได้กับเอ็งจีตัวเองเอ็งจีเลยมาที่ได้ชินีเลยจันโอ้ก็เอ็งจีเลยกูตัวแข็งจีไลต์เสียงน้องเลยแบบแกก็ท้าร้าจุยยาไปที่เอ็งจีเลยฮะจันโอ้อนาคตมีคนเนี่ยมาพี่เนี่ยจู่อันนี้จะไปจุยกันยาเลยเอ็งจีเลยพี่ก็เลยที่เอ็งจีเลยวันนี้ตบีเว็บบุชีเวทายจุบไป จันโอ้ก็เอ็งจีเลี้ยงกูอเมริกาเวทีทั้งหมดส่งเพียงไล่ไปคุยเนี่ยเปลี่ยนจุดเองเนาะคุยหูและสั่งไปบัวสีน้องก็จะต้องหาหลังพี่ไปจันโอ้ก็สู้ส่งซาซาไม่มีปีทากี่รีมุฟูต้องทำเนี่ยก็จะต้องคุยหูต้องมีเนาะเอ็งจีเลี้ยงกูคุยไล่ไปจันโอ้ก็ต้องเสียมุฟูจะต้องคุยไปจะมาเลยจันโอ้ก็เอ็งจีเทตารีเอ็งคลิปไปบีเนาะก็ฟีแกนสิวช่างหลายเก็บยันเนี่ย แมนวิกายันทารีกอฟิแกนิโอแลนจิไลเดกอฟิแกนิมาลูปป้าตาชิบารีมันนักก็พี่เนี่ยจะโน่ทังเกเรต้องส่งสเปรย์มาประตูมาไม่ชิบเอาลุ่นหนีไปจะโน่กอฟิแกนิโอเวงเกเรมันนักก็ทังเกเรสเปรย์มาไว้ทังไลเดกอฟิจะขวบมาเต้าในไลเดมันนักก็พี่เนี่ยดูทังเกสกับพี่เกเรารีกูเปลี่ยนจุ้ยหนีมีเดเฮียบาลูนีอะไรปะกงูปอบี อเมริกันไรยามาพี่มาเชนี่เรียกกูทุกคนจะนอนเมียมาเราเลยอ๋อกูทุกกูฟีต้าเลย
กูทุกข์ก็คงมาวินทายเนี่ยสบายพอชาตาเรื่องจีเอ็กเลี้ยงเงียบตัวไปเรื่องไอ้เราไปเลยมันได้ก็พูดมุ่ยพิเคเรื่องจีเลี้ยงพูดคุยเรื่องจีน่าไรใช่เอ็งจีเลี้ยงเรื่องเวลาไรจ้าพูดเนี่ยเป็นเรื่องเล่าสั่งปีบัวกูทุกข์ก็ยินดีกูชงเมย์เนี่ยแต่เป็นชาไรจีฮะไม่รู้ชื่อเราไม่กูเลยนับตั้งแต่เนี่ยไอ้ยากะทำมาทุกจามุดคู่จะโน้คันซาเลยอะไร เช้าเย็นสดใจจ้าเก็บเงินเกียร์ไปพูดแต่พูดพี่ยังกูปัญญาไม่จ้าอย่ารอเราไปพี่ไปเอ้ยยังก็ท่าท่าจังเลยไม่จ้าอย่าบ่าวยินดีตัวใจนี้จะมาเลยไม่จ้าอย่าบ่าวกาแฟต้องนี้จะมาเลยไม่จ้าอย่าบ่าวเอเชียนี่รีก้าสุยเอ้ยยังก็นูรานี่ไม่จ้าเก็บพูดแต่งูจ้าไปรอพูดพี่ยังกูยินดีอาเมียมาเข้าไปละปัญญาไม่จ้าอย่ารอลูกจะคุกคุกลูนี่ตลอดฮาลาฮิลินจีพี่ได้ไปจะเกี่ยว พี่กูรู้กูรายด้วยมีอาบีอนาคตมีกูเนี่ยที่ยังฮาลีอันมันจะเก็บเพียบเพียบแค่บีบีโม่มีอาไม่ใจยารอราฮะมาแซมเอาอพี่เพียก็ปีสองตัวบาบีจะโน้กาตาพี่กูด้วยเจมยินเจนโซเน่จันจ้าเนี่ยมีราพี่ไปพี่กูเปรอมะน่าจะขาดด้วยยารอมาเลยพี่ก็จะโน้สิฟงเสสเต้ไม่รู้เพียวกี่เลยจะเก็บสบามละจะโน้เส้นซานี่เส้นมาเวจะลีฟงแต่งงานดีลาบารีฟงสีกูปีตัวก้าจะโน้ก้าไกลไรเต้ ฮัลโหลลินเทว่าวะฟงเสตุมาอ่ะมิมิพี่นี่มิมิเชงงานนี่ฟงแล้วเสตตาวะมิมิก็ที่นี่พูดเอาเนี่ยมาเท่าจะเอาแค่เนี่ยเชิงทารากูมิมิบุแต่ที่ไปเราไปพี่ไปจะโน้เจอมาอีกทีนี่กูเลยไม่ไปเชงงานว่าทีนี่รีกูเลยเปลี่ยนไปไหนไปเขาเกี่ยวว่ามิมิแต่จะเท่าจะเอาแค่เนี่ยสิ่งมาตัดจุยมาตามมิมิบ่าวเสตตามาวะจะโน้ฮะจะนี่ลงอพยพมาทบไปเนี่ย จะลีฟงนามาทายสาวนี่มีเลยพุยฟงสลานุสาวมีนี่มีเลยจะมันได้ลงจะนี่เลยลงจะยากี่ลงสาวมีนี่มีไม่เลยพุยสิกาฟงเวมลาเขียวเช็ดสลาจีลาพุยเอพุยหูเป็นมาใช้ยามาเลยพุยหูมาดูยารอยจะโน้ชูโรเมทมาเลยยาจารอเท่าจะอังแค่เนี่ยด้วยสมุสี่แกงูตัวเกวารีบ้าบ้าไล่มลาโรเวจะโน้เนี่ยกูทุนให้เอาเทตาสังเกตเนี่ยทุกเคจารี สี่แกนี่กูเว้นตัวไปมาจะโน้ก็สี่แกนอพยพไปมาจะส่งทุกคนยังไล่ตาจ้าอพยพงูเปียทรายไล่ดีปั๊บที่หนูเลยกูเลยจะโน้ก็ตีจ้าเอาอันนี้แกตัวจีไล่ดีปั๊บที่จ้าเลยฮะกูทุกข์ก็แล้วก็ไล่ไล่เนี่ยจะโน้กูไม่ไหวจะโน้ก็สี่แกชิมาเช็ดทารีก้าผิวเลี้ยวแล้วยูทูบยาไล่ดีถ้าพูดสิ่งก้าวไปกูทุกข์ตีจ้าลูกละตีจ้าเราบ่ จะนอนในแม่กุมมาทาระจะนอนก็การนั่งแม่กุแล้วยูทูบยายนี่เปลี่ยวไรดีทับที่ไม่กลับมาเลยสี่แกนี่อยู่เช้าหนีแล้วบ่เฮ้ยเจ้าตัวสี่แกนี่มาเปลี่ยวอีนี่จะนอนสิ้นลูกช้าเลยสี่แกนี่มาพูดสิ่งนี้สุริอติจ้าชิมพูตัวไม่ไหวไม่กลับมาเลยสี่แกอุปลาลูกบาลีไอ้แกน่ากูไม่ชิมชิสิ่งล่าสุดที่เหนือกว่าฮับยากูทุกข์กันเลยทำมาไม่ไหว ไอ้ชายวิปุชิมิชิล่าสุดทับเฉลยไหมกูทุกข์กันเลยพี่ฮะมาอุ้มมั่วกูทุกข์ก็จะน้องกูน่าวยิงอ่ะชิมมอนีบารีจะน้องรู้สิแกเนี่ยวิ่งเกย์ชาวารีท้าวจะเอาแค่เนี่ยด้วยสมุสิ่งเปียร์ท้าวจะเอาแค่เนี่ยมาลูเชนี่ลูเช็ดเช็ดวิ่งเกย์ชาไรเดจะน้องเนี่ยกูทุกข์ท้าวจะเอาแค่เนี่ยวิ่งตัวรู้ท้าวจะเอาแค่เงาเยี่ยงเฉินซวนี่สิจูนีบารีลาเฮ่บางลินเทว่าเป็นเดลี่บางยี่เอ็งอนาคตยิงกันหรือยัง แม่ลาจีลากว่าเขาเกี่ยวกับจีปีกันเรียบปากกาตุกันเนี่ยสบายเหงื่อใจไม่เพียวกี่ราวสูรุเรลุเทมีเลยมีอันนาเกี่ยมยิงกันจ้าเมงคลีเดียวอีอัตตะกูเกี่ยงไหนนะวันตาเสียมาเวมังลินเทวะพี่อาสิอาจีพากูสูรุราเลยมันนี่ก็ฮอเทพุ่มเวมาเมงคลีเดียวอปูมีสังจีเปียจามาจูติลุ ไม่เกินอะไรกี่เรื่องเขาลาเกวี้ยพี่ท้าวเสียจีอาตีนี่เลยตีนี่รับบอกเกวี้ยตีสูเจริตีนี่รับมาเสมาเอากุลินเทวะพุยก็เจริย์ตมีลีท้าวจะเอาแค่สกามาโซมีแค่เนื้อเวลาเย่พี่ยังไล่ติดสกาแต่เจ้าจะโน้ก็แต่ตอนนี้เลจีไล่ไปฮะพุยเข้าไปมันนี่กันเลยฮะกุลินเทวะฮะเจริย์ลูน่าสุราตีกี่ยาลุพุยลาเศร้าหนีรับมากุลินเทวะฮะพุยอ่ะเสียจีเลยตมีเปียบจ้าลุ
มองลิ้นเทวะแต่มีตะกุกเกะเกะเราตีนี่เนี่ยลีจิ้งสุอัญญาจีจะมาเรียนมาวีกูลิ้นเทวะก็ทีนี้เธอเนี่ยยังเชื่อสิ่งสับโยไล่ตัวพูดที่ยานี่ลาสาวนี่ลีปนี้อ่ะพูดอ่ะท้าวท้าอังเคนแต่มีบ้าเลยมาเปลี่ยวเกะเราหรอเซมิชินเนาะพูดอ่ะกูลิ้นเทวะเอาตัวสิจันลูกบ้าเกะแต่มีเอ๋ปีโรมะมองลิ้นเทวะเนี่ยสกายซีซีเปลี่ยวไปหรอเธอรีลูน่าสันตะลายออกมาแต่มีอัพยังอุทับไปอยู่เฮ้เกะว่าเธอ กูลินเทวะพูดอีกอย่างสาวนี่ไหมเนาะฉันรู้อีกอย่างทั้งหลายแล้วพูดกูตู้กับพี่อาเยสสาวนี่ละจุยอะไรฉันรู้ก็กูทุ่นให้พูดไม่เสียไปเลยดิเก้กูทุ่ยอ่ะกูลินเทวะอยู่พูดอยากพิสูจน์ว่ามีแฟนที่คู่ตัวใจอ่ะฉันรู้ว่าตัวเสียชีวิตลูกไม่ไหนน้องพูดลินเทวะตาโคตรว่าอับเจมาฉันรู้เองที่ลินเทวะไล่พูดไปลูกเพียงละเพียบไปพูดด้วยแป๊บไม่จีบเอากูทุ่ทับที่งานเช้าหนูเนี่ยเซ็งทาร์ชิลู ตัวอะไรออกมากูเลยพูดไล่พูดไปไม่สุดหรอกไม่รู้ว่าเมนูเปลี่ยนให้จ้าเราเนาะพูดจะเอาขึ้นพี่วาวโอเคกูทุกกูทุกตัวเสียชีวิตเราจะเอากูจูบยอมท้าวกูยังไหนหนูเนี่ยเซ็งทาร์ชิลูเลยมาพี่ไหนมาจะเอาเนี่ยพูดเนี่ยเอาเทปด้วยไหนมึงกูทุกจะมีช่องไปตัวเราไปพี่เลยไหมกูทุกก็มาตัวกินจะเอาเนี่ยสิไม่เปล่าตัววาดีกาวจะเลยกูลินเทวะพูดไปใส่มาเอ็กเฮียมเลยรู้เช่นเนี่ยกาแฟใส่ตัวใส่ตัวอะไรป่ะพูด ทับที่กาแฟซิตี้อยู่ตอนไหนไหมเนาะพี่อ่ะกาลิวจงชีเป็ดชอบเส้นชอบแหลมบอกอ่ะกาแฟซิตี้สิวมองทัวร์เข้าไปกาแฟซายเนี่ยอยู่ไทยมีร้านเนี่ยพี่อ่ะตู้เล็กเทมาไปทารีอัตโตกูจะน่าอุปไปไล่เด็กกูลินเทวะด้วยพี่เอเลสังมาบาริเลบยาพารุเลสังปียาราเลยกูลินเทวะพี่เอจิซูเฉลี่ยจะน่าอุกูลินลูเวคอวะพี่เปียเลสังวะกูลินจิซูเนชินป้ามาไม่เปียวปลาเราเปล่า พี่ลีวันนี้อาญาเขาเจอพี่เหมยเปลี่ยนตัวไปกูลีเนี่ยไล่เมย์ป้อมมีเนี่ยเอ็นจิโอเวกีระอ่ะพี่อ่ะเขาเจอพี่เหมยเนาะตะขาถ้าตัวตีเลยไปเจอเราเลยพี่อยากกูไหนมาบ้าเรื่องจะน้องพี่เอจะน้องเล่นน้องตะขาถ้าอยากตีเลยพี่กูจุดลูดูยาตัวชาราโบทำไมไม่จะน้องอ่ะสอรี่ยันนี่เช้าไหนละพี่กูชอบจุดลูเปลี่ยนละกีระพี่ยืนดีเลยเอ็นจิเลี้ยวเราพี่กูเล่าสั่งพี่กูสอรี่เวลาแค่ตีเลย คุณเนี่ยตัวยาเมย์สุรามาตีลูกชุมลาเกียร์อ่ะอ๋อเอร่าจะเอ็นจิลูมาตีลูรักูคุณเลยจิตดีเลยพอเราไปยาเลยกูเลยจะต้องการอ่ะอันนี้เป็นเสียงคุณเปลี่ยนไปว่าเมย์พอเราเปลี่ยนไปยามาเลยคุณเลยสั่งไปเจอโน้ตโน้เวกีร่าวะไปห้องเลยกูเลยเงี้ยกูเลยอ่ะคุณตะกูเลยเกเรคุณเลยสั่งไปยาเลยส่วนไปกองเลยกูเลยเอ็นจิลูเวลาไปยาไปจิ้วจันลาบาวิลีเป็นเสียงคุณเปลี่ยนไปไหมเนาะเปลี่ยนไปจริงละ เปลี่ยนไปจริงเดี๋ยวมึงยังเสียบงจะบงไม่ปีพะใช่แต่ต้องมึงยังเสียบงจะบงท่องอะไรอย่างนี้โอ้พี่อ่ะกางเกงเล่งเอาตัวไปซื้อตัวละพี่ตัวเดี๋ยวพี่มาซื้อตัวละไม่หนีดีกูเลยอ่ะพี่อยู่ที่ซาสครับเจ้าไล่ตาบอลีซูมาโร่เอลีซูมาโร่มาเข้าฟูเข้าเตะเข้าเตะจะน้องพี่อยู่ที่ซาสครับเจ้าไล่ตาวะตัว มาโซโล่ล่ะตัวพี่พูดในเมื่อพี่สาวน้องมาตีเตเวนี่พูดสุดละในเมื่อเช้าเขาพูดละจะน้องอยากทาร์ละในเมื่อพี่สาวมาเขาพูดเลยตาเปล่าละวะพูดในเมื่อพี่สาวอ่ะพูดคันเลยพูดแค่อ๋อพี่ในเมื่อปาร์ละเวจะน้องบาลูในเมื่อพี่สาวมาเปล่าแค่ไหนจะมีมุทิมาในกุลิงเย่กุลิงอ่ะกุลิงเจ้าหนี้พูดอยู่เปล่าจ้าโรเจอรี่ในเมื่อปาร์ละเรียมหัวละพูดแค่สุดในเมื่อพี่สาวเปล่าเลย เจอรี่ทักทายอังเคตมีแม่เชื่อมีต่อมาสู่ลมพี่โอเคหรือเปล่าเสียใจตมีแม่ตีหรอพับเช่นหรือเปล่าพี่กูเลี้ยงพี่โอเคหรือเปล่ากูเลี้ยงอนาคตพี่จะอยู่จูเนียนากูเนี่ยตีเรียบปัตเตอร์ลุยจีเวพี่ที่อากูตาเอเชียมาตีบุเวเนอนาคตอันยันเนี่ยมามีเนียร์สุระเขาเจอรี่พี่เอร่าแม่ไม่เอาแต่แกรู้พี่เนี่ยกูเลี้ยปัตเตอร์เขาบุวารีพี่เนี่ยปัตเตอร์บีมากูเลี้ยงอันยันเนี่ยพี่ยาวลาลาวากูเลี้ยพี่เปรู้ว่า เปรู้ว่าพี่เนี่ยจะนอนตีหูเลยจะนอนไม่แม่มีหูพี่ลูกจะมาช่วยบัวเอากูเลี้ยงพี่สกัดเอาเปลี่ยวบุเรลีเปลี่ยนเส้นสาบเอาเปรู้ว่าเลยตีปีรอพี่นี่รีลงมือดีบ้านในรถพี่เอจะนอนตีเจ้าลาวิเปลี่ยนเส้นมาพี่ก็เปลี่ยนไหลไปพี่เลยกูเลี้ยงเทลี่ลูน้าลูกเปลี่ยวลูกเปลี่ยนเส้นสามีลาวะเทลี่อยู่เราเปลี่ยนเลยมาเสบิงตัดสินเนี่ยวันใจมีเมตติทาลูกเปลี่ยวไหลตีเรลูกกูเลี้ยงเปลี่ยนหมดละเอ้าจะพี่เลี้ยงเส้นส
Jerry Zegan Abdelema, Gulin to Piotatalu, Sabine Time Milu, Pikerili. Any Zao Teria, Impian Hyoti, Gulin Sio Fonsep Yogerili, Mamirim Hola. Mamiri. Teria, Maalu Puyo Funko Kangiri, Gulin Setelu Yama, Teriu Funpe Light Dali. Yes, in our teaser, Ari Fonwilaro, Gulin Essence of Sakapura Padulelu. Ha, how dawe. Doctor Uncasia Fong Laro. ดาวตาเนี่ยสักทีถ้าอยากสกับเจ้าอย่างเราไม่เข้าเบาอะไรฟังเวลาเราฮะจะน้องฟังก็แก้มีทุเรศที่เข้ามาเราตายาชูอีเร่ไม่คลีดแต่งคู่จ้าเลยยาบารีจะน้องเปลี่ยนแม่มีไล่บ่าวีอ๋ออะไรเราฮะฟังเขาไปเราพูดอยู่จะน้องตัวมอบบ่าวีพูดแต่งอะไรเราฮะจะน้องจ้าเลยยาเร่ฟังชาปีปีจะไม่จะน้องอีอนาเกมยิงกุญปอลาวีพูดเพียงไม่เอพิโกมียาเราไปพูดเข้าตาวี อนาคตมีกูอยู่มันมีกินกันเนี่ยพี่เนี่ยจะน้องปัตตะเข้าบูราบ่เนาะพี่แต่งจ้าเลยมีลูกพี่เนี่ยปัตตะเตรียมยิงกูอยู่จะน้องมีอะไรไหมจะน้องสกาวรีอยู่น้าเท่าในเนี่ยพี่ก็เพียงหนีไปเลยเจอริสเกลบอกเจ้าหนี้มาตะเข้าทับยาเอาไหมลูกกูเลี้ยงเพียวขี้เลยทีนี้กูเลี้ยงเจอริสเกลนี่สาวไหมลูกสกุลชิลูกพี่ฟงเห็นแบบจุเอ็งเลยสาวรีมาเพียวขี้ระวังกูเลยพี่ยาจะน้องมาพี่ พี่เนี่ยน่าจะเข้าสมาสมยาบารมีแล้วด้วยบีเนาะสิบุลายาราพับเสียเลยพี่เนี่ยมาตุยามาพาลูกปุยาราเลยก็เลยฉันลูกพี่อุ้ยฉันนี่ลูกบอกยาตัวรับยามีจีซ่าจ้าตัวรับยามไม่ยาสุดเลยลูกเจนตุยาราเนี่ยเป็นไหมพี่อุ้ยอนาคตมีเงินไหมชาวเฮสต์ใจมีเงียราบ้าพี่อาชีพมาอาชีพการงานมันแต่สายมาอูบีเนาะแข่งซาเจพี่ต้องข้าวเจ้าจูมีมีพี่อุ้ยตั้งนานเลยสิ แกเต้นจนให้เสียดุยพี่แค่ยาวไปเอร่าเรียพี่อยู่สวยแล้วมือพี่ลายเจ้าหนีมาพี่ตัวจะโดนสกัดจะดีจะแก้มาพี่เอลูกกูเรียนมันมีเก่งเรียพี่อยู่สวยแล้วหนียาวมาพี่ตัวเอร่าเรียน้ำมาเจ้าชายสุกุลีเอสวมมาดีแล้วล่ะสิกุลีเจ้าเปลี่ยวมาแต่ชุดที่ว่ากูมันนี่อับเจ้าแค่บีบีเลยกูว่าเชิงเงาตัวรีต่อตาเส้นผิดทายจังไปจงแม่นาลีลาเลยละแม่นาลีมาไม่กูยิ่งชิลว่า กูช่วยอภิลีกูช่วยอภิเนกูไม่มีเรียมองหน้ามารีว่าพุยถ้าสูพุยเนกูเลยจะต้องดูแลเวพุยเลยดูรีต่อตามีเวพุยเลยที่นี่เสียงฉีดหายอืมเฮาล่ะท้าพี่พุยเนี่ยจะดูจังเสร็จได้ไหนอ่ะกูมันจะเลี้ยวอภิปยังหน้ามาที่นี่ตัวเสกุยยังไรจ้ะเสกุยยังไม่เข้าเบาพุยเอเสกุยยังเช่เส้นใจอภิเช่ต่อมาพุยเนกูจะมาพิลาไปวิเวเสร็จแล้วเอามีแต่ก็ตัวจะดูจะพูดสุราแล้วก็ พาลูกมาพี่นายมาเลยท่านี่พี่มาที่สาชีวิตอะไรพาลีลาไม่หนีอะไรมาชีตีกูมีอะไรจะเล่าพี่ตัวกูมาตากูอนาคตมีกูเนี่ยมายินดีว่าละอะไรล่ะกูติดใจนายนี่ลูกจิลูมียาวพี่เอ้พี่เนี่ยปัตตาลูโรชามลาไม่ติวนิโอจิจิลาอุ้มไหมจะน้องก็อาจารย์ยากอ่ะพี่กูน่าผูกใจเลยเดี๋ยวลงหัวส่งไม่เลยเด ปองลาเซนปองลาเซนพี่พี่แค่สุดเลยก้าวมาเลยเนาะจะไหนจะมาพี่นี่ไม่ปองยังงั้นอย่าลงมาปองลาเซนจะโน้กะอย่าลงหัวเปลี่ยนพลายดีพี่ฮะจะโน้กูเส้นเวทสารเนี่ยงี้จีนี่เลยจะโน้กะชีตเตอร์เนี่ยงูใส่จีนี่ไรดีปีโรนายเอ็มเอาปองลาไปปองยี่ดูยี่ห้าเฮนี่เปลี่ยวไรไปอืมพี่ฮะจะโน้เล่าสั่งไปเองจีเลียวเวทายพี่แค่ไหนมาเทนี่พี่ฮะ จะนอนปีเรียนจีเลียวกับปีแม่ชิมาไทยนี่เลยเปล่าฮะเพียงนี่แม่เนี่ยจีบีเพียงนี่พี่เป็นสกาอัตแอนชอบปีรอจะคุกคุกเพียงไรดีพาเพียงไรจ้าวาลิได้ดีได้ดีนี่เนาะกูน่าท้องจีเลียวไหมพี่ฮะจะนอนไม่หนาวสวีสวานี่จีนี่เลยจะนอนจีนี่เลยเนี่ยสิวช่างมีเนาะแล้วจีไรดีพี่ไม่หนาวมาจะนอนเพียวหนาวเรียวช่างยามมาเร็วมาช่างยามมาเร็วแห่งนี้ปนีวาลิฮะ งาตู่จะเก็บชุดอะไรตู่เช็คกูและแข่งไล่เข้ามาไล่โอ้งาหมาเลยชุดตัวมันไม่ใช่เว้กูเลยเช็คกูการและแข่งไล่ปารอเมเรลี่เนี่ยกูเลยพี่ฮะจะนอนเล่นเมาปุ๋ยเนี่ยคนไล่ดีฮ่าพี่ลองไล่ลูกอนาคตมีเงินเอาเปลี่ยวตัววิตัวเขาเล่นเข้าไปเนี่ยไม่ชอบเมาจะเก็บว่าพี่กูมีสิ่งเดียวมาอะไรจะปล่อยละพี่เปลี่ยนสกาวเลยจ้าไล่ดีตัว ที่อ้าเปลี่ยนกูไล่ปุ๋ยกูเล่าสาวเอ็นจิลิวชุดตัวน้องพี่เอ็งอะมากูมีเงินเนี่ยลูกเอ็นจิลิววิจิยานี่
กูจะพูดสิ่งอะไรยามาตัวบ้าก็ฟีสัยอะเปียมาเราพูดฮะจะน้องกูเองที่ไล่ปูไปบ้าเลยเองยามาจะน้องกูพูดขนาดสับใครไม่รอเองนี่กูพูดตัวอะไรด้วยพูดจะเวทาร์เองที่เลี้ยงกูวิ่งอยู่บีพูดหูไปไล่ดิอันนั้นเสียกังเลยด่าที่เองที่บูพูดเปลี่ยนไปพี่อาซิไปยี่แต่มูเซ่บูจะบอกไม่ไปบูเปล่าท้าไปตาไว้เนาะตัวบ้าทำไงอะปีจีเน่ไปพูดยี่ พี่เอ๋ยเอ็งจีเลวหัวใจไม่รอกูจะเสกุยเนาะพี่ก็เชื่อเชื่อเนี่ยจะนอนแล้วมาแล้วทูบีเนาะกาลีกูมามีทัดตัวมาเลยยากูไหนกูจะสวยพี่เอ็งจะยาวไปลูกจะนอนแล้วสั่งไปไล่เจ้าเอ็งจีเลวเท่าจีปีลาบ่าวีเอ็งจีเลววิจีนี่มาละวิจีเยียนี่จะนอนเจ้าหนี้ด้วยนี่เลยมาละจะนอนก็พี่เอ๋ยหันฟงนั่นมาเลวในไล่เจ้าจะไปก็พี่เดินทัดไล่ฮัลโหล กูลีล่ะพี่เจ้าหนีไปใช่กูลีแม่ปลุกตีเลยพี่กูเจ้าหนีเส้นหน้าหนีลูกล่ะตัวกูลูยาริชอบโยมนี่เนี่ยฟงสักครีมบอมากูลีฟงหนึ่งแบบปอนี่ลูกกูลีแม่ตีละอ๋อเฮาตาเวกูปีเรื่องจริงเลยหัวใจตีลายพี่ตัวบ้าหืมหัวไม่จริงหรอพี่โอ้ยตีแบบนี้ไม่รู้เวน้ำมาจริงจริงเลยพี่ตีใจหนีอะไร มันนี่อาตุ้มยาวเหวี่ยตัวเป็นพี่ฮาร์ไลท์ตัวบุตรเทมิโร่ซึ่งมีกางเชนนี่ละกูนี่อาเลสองปีไล่ตัวเว้นตาตัวเราโมมันวิ่งตีไปเอาหนีจีตีเลยมันนี่นายนานเนี่ยวิ่งจีไล่ไปฮ่าพี่เอ๋ไปเลยกูนี่เอ็งน่าเก็บยิงกุยแม่เบี้ยมีลูกย้อมลูกละจ้าบ่พี่เอ๋เอ็งจีเว็บบีแม่ชิมาเชจีตีไล่ถ้าเราไม่คลีเว่เอ็งจีเลวีไล่แม่จีนี่จะไปฮ่ามีเสียลูกตีละกูกูยอแต่ที่ยานี่ตีไล่ตัวบ่าจะเกิดที่เจ้าลูกว่า กูตัดที่ยาไล่ตัวปีเอ็งจีหัวทามาโร่และสองปีเรือตัดที่ยาโป้พี่อะไรไม่ย้ายมาเอาเนาะที่รู้สึกกูมีกุญแจใจกูเลี้ยงเพื่อนเชื่อใจปารอเมลูเล่ด้วยมีมาบ่เนาะตัวมาด้วยมีบ่ตีใจแล้วพี่เอ๋ถ้าสุยกูน่าเก็บยิงกุญแจมาตัวปีละกว่าพี่เนี่ยด้วยจริงตีเอกว่าจะเก็บด้วยจริงละด้วยจริงมันได้เพียงพี่ตัวเมียเนี่ยไล่ปูปีลีฮะจะเก็บละปูปีมาบ่พี่เอ๋ไปอุปปูปีอามาเลย มันได้เลยจังมาอ๋อจำยาพี่เอ๋จำหมดที่มันจะเป่าผู้บุญจีนนั่นเองพี่อะผู้บุญจีนนั่นเองพาตัวลงมาเลยตลาดเด็กค่ะพี่มวยเย่เจ้าเองผู้บุญจีนสีมาปวารสเตปันสเตสุดเจ้าเนี่ยมันได้เพียงลาเซนสังเกตพี่เอ๋มวยเย่ลีกูไล่ผู้ว่าเมย์ไปเชลเลยเป็นยามาสงครามเลยมันได้ไปหมอไปเชลพี่จีกูเลี้ยงอะไรเชลลามาพี่เอ๋ยังหนีไปเศร้าหนีไหมโอเคพี่เอ๋เอ็งเลยสาบโย พี่ก็เอ็งเลยสาวพี่พี่มาเลยพี่เอ็งเชื่อมาทดสอบนี่บ้างไหมกูเลยทดลองแกนี่ฟงสัตว์อะไรปะกูเลยสังเกตอยู่แล้วมาไม่เหรอเฮ้ยสังเกตไม่ชูรู้ยังไม่พี่ก้าวหนึ่งพี่อยากเลยสังเกตให้เบตัวจริงหรอกูเลยสังเกตให้เบตัวจริงไหมเนาะแล้วตอนนี้มันได้มาหรอพี่รู้เองอ๋อสังเกตให้ทดลองแกเลยฟงจูสัตว์ทารีหรอพี่ก็เอ็งเชื่อหนี้เชื่อสาวนี่เลยเอ็งได้ขนาดวิ่งกูเลยมามีเนี่ยไม่เสียไปไหมพี่ก้า ตัวแม่ไม่เก่งเนี่ยจะน้องกูไม่เสียไปไหมมามีถ้าตัวมีแต่กูเก่งเลยกูนี่เทวาเลยกูนี่มามีเนี่ยไม่อยากจะเขียนตีรีเนี่ยโอเคตัวอย่างเราเว้นตาบารีอันดีเอ้กูเอ้อันดีอะไรตัวมีแต่กูเก่งเลยจ้ะมองนี่เทวาที่สุดจะมาเองมองนี่เทวาอับเชี่ยกันเลยทุกๆเส้นเส้นไม่น้องเฮ้ยบารีอันดีอะคุยอ๋ออันนั้นแกอับเชี่ยดูยี่ห้อดีละจะเขียนตีรีไม่ไล่มาเว้ยจะน้องเปลี่ยนเส้นสามีเนี่ยจะน้องอ่ะ มูจูสักเว็บมีเดียนี่อาสาไปหรอที่นี่อยู่จะมีมือเหาจะมีอันนั้นแค่มาเพื่อไม่อับเชิดเดียวนี่อาเมียเพื่อไปพี่เนี่ยจู่จู่เนี่ยอาสาไปมันมีอะไรรู้กูอะคุณมาตัดทิ้งทามีเนี่ยจะน้องน้าส่งยังไงอะไรอันนั้นแค่มีกูมาจังเป็นมีพ่อมาชินเจียนเย่รีไลเซนส์เสียงอ่ะเอาทองมาปาลูอะแพงแค่ไหนลุงเอ๋ลิ้งกูยังไงอะไรเพื่อไปที่น้าไปมาหรออันนั้นแค่อับเชิดเดียวจะน้องมันมีอะไรรู้บ้างแต่ทุกใจมีกูมีรู้ มีอะไรบ้างแอนดี้อาทิตย์ไปเรื่อยๆจะขาดใจมีอะไรมีสิบบาทเลยจันโอ้ก็ไม่ยังมาลงเตรียมที่ไล่ไปกูเลี้ยวมันได้ลีจังไล่ปูไข่มลูมามีพ่อผู้จิ๋วปองว่าเสมอตั้งอยู่ตัวไม่เนาะก้ามีอยู่ตัวละตั้งมีมาชิวร้องมามีกูเลี้ยสังเกตเห็นไปตัวเราไหมเอ๋สังเกตอเมียมามองเนี่ยสังเกตมองเนี่ยลุงเอ๋จะชัวร์ตีเชียงฮาระใจไม่ใครไม่กูไหมพี่มองเนาะเฮ้ยแบบแอนดี้พี่รู้เองอะชัวร์มา ได้เป็นแรงงูทับไปรอเช่าเส้นแดงใจจ้องก้านิมยากูมองลาเกบาร์
那些草嘞，阿香妈，阿老婆哥抽归来的。这老路上街里，走那边阿香妈哦，没人要查来的。没婆婆查妈喂，这哪个？将我是真，草色草两袋，门里长白哥忙来开吧的。班主任张西阿香妈哦，我个多多得来的。没话嘞喏，你刚刚怎么把路说说你阿爸嘞？婆姨个，你牛来吧的。没那阿些没得的路，他妈也婆姨。过来。 这里还有嘛？温口进口的，配入嘛？某家里么包？是嘛？可是阿爸妈妈收，明天要过路听的，咖啡是丢了，弄来给呗。我听说话哦，当这地上阿爹忙来包了没？怎么啊？三哥有一些秘密咯，忙来给来的。某家里不比我带来的，怎么我就是鬼没给人留，他定下来的。阿弟你家里，第六位，每天每杯上来的么啊？我就不接地，带天来给他吃吧的。阿苦嘞？ 我带有么个，我请带你，你也是带你吧，老实点，来了你吧嘞。哥嘞，这里还要问个嘛撇着没？我还想带哪位？三哥阿哩，万里长城那上路你哪位？说到了么撇着哥嘞，他这某妹就是撇过来没？谁也别不出来罢了，谁也听问可样哩？会表里带没？怎么个，都他妈谁也等不过，三哥又出轨来呀哩？ 当前的礼品撇到了，十多元没所用的十八元没。当前的礼品撇不没了，十多元呢没所用的十八元没。怎么个？谁也得上心嘛？三哥有啥来的？回家，三哥把我写没了，谁也替我问批发的。三哥有找钞票，到票那些，怎么得查没来的？怎么也来的谁也好？留给你一百个，没错就来的谁也是马尾撇你的，再背再写哪吧啦？ 怎么个？三哥有找到他给没咯？谁也替我批回来的。弟弟看了，我就没别的话哦。谁也替哎呀妈，怎么个朋友不要来的？一不然那三个人啊，哥我就是鬼迷了，这些也是马尾皮。嘿，好啦，就是阿弟。回家，怎么阿那都来不要来的？后妈对了，这边子来找没转你啊？哎呀，我就不接看阿的，这边子包皮。怎么个？谁也别骂来找你的。 这边子这边哦，来牛图片来的，这边子嘛，我做别看下的这边子，好吃嘛，好办的没，我做别生啊，三哥没看来呀路，把文件都扣了我，这那爸妈没没那位，他爹来当然不办的，我做别人家哥别来没嘞，这那么低下吧，回个脑子路的，哎呀，别来咋嘛，回个，张永汉的，这那阿那不中来的，张小子喏，今天啊。 我就看那阿爹看下来，你也那么丢，这回够怕他了一回，够什么说吧？对，不一个，这那个装逼逼，夸下来吧？不，伢人啊，够找你追的来。对嘛，怕你表你下来，谁也听嘛，我就这个不看你阿妹，阿三六嘞，谁也听嘛，现在这个没表也不露，跟着他妈妈好着。好，没这道理。嘿，没话嘞，这种面来着。 不如某话来讲，某在带的，谁也听嘛，你要听你老公你了嘛？过年啊嘞，把我学校表妹妹丢，来了，某这边多加没？婆姨啊，谁也是个别处多话的，怎么个？俺老公你来多话了，三哥快来的，婆姨这才也别嘛，三哥是奴来的，是奴路没下了吧？是奴路没下了吧？不然这没有问到位，听你婆姨，不如弄嘞。 本来票子也买我，那样喽。三哥问我你别先下班嘞，怎么个拄着讲？本来个票子来的，本来这为你的学员个，来给帮我呢，都来办的。本来个这样对这边咯，你也是什么事都要，回个三路开来的。是真的几万回，回个是这个个内来办的，本来是个这片片的，没半个里面，片出多万的，是本来就会下位，怎么个？ 本来狗你也得擦片啊，变成来白的。第一次嘛，回家，这个狗闹得吃，趁你来变的。本来狗变成你什么，安慰观众没撇开嘛，生路来这一对，也是这对啊，就那了条新闻大白的。好，呸，不露露来打嘞。来片啊，你这是，来猫呢，看那个的骷髅是哦，也是这对啊，新闻大白了，冲进大白的。我告诉你。 你也是这种要大白肉，这边每日长大人一路听来呀的。另外嘞，本来来米肉来吃大白的。嗯，
Kuli, Kuli, Emily, lupa bau. Pui ga, alam deh sa, allai pai. Jono ga, kati alengu, lenau pian tau ini, pian tau lai deh. Kuli, Kuli, papi tau lai. Jalai tau raba, papa mampir bau. Pelat tu mampir ye, pui ga, stack lo ku, ni lai tau. Sorry Kuli ye, pui jau mampir tau raba. Pui, Xiaomi lo stack lo ku, ni lai mira. Kuli, tike papa mampir bau no. Mujur sekuat mira wale. Tiniya, jalai kenyalo le Tiniya masro. Kui anake amian jadi ha, pobi in agang naro me tine pui. Alah kah bawa ku bapa me pih tawa, kete te tawa ya. Jono te kewi bapa me pih tawa la, bapa me pih busura tiza dala. Jono te kulo ma, bawa tawa dulu kansa niari. Dasu te kuni cokeng caya ma, lumiak tawa dulu kansa niari. Belu pih tawa le, ini esam maro. Jono pih jono sensa niari. Jono ha. วูจูสักเวียนมีเรียนี้สาบีโร่จะนี่กูจะมีมหัศจรรย์ชีพชีเม่อพิเศษด้วยยังแก่ยาวารีพิศากะจะนี่เรียนมาจะมีตัวมีเนียจะไปนอกไปนอกจะนี่จะคู่เราตามียาวารอรีนียาราเรกาลีแต่จีเจรีอพิเศษด้วยมหัศจรรย์แล้วนี่กูเป็นเพื่อนเดลามากูเวลาเกี่ยงงานนี่เราจูมีนี่รามิวตื่นสายแล้วปูมากูแล้วมาพูดกันจูมีนี่รามิวจีจีจันโฮทำไมสามหัวเข้ามากู มาข้องยิ่งต้องเล่นมันในเหล่ากรีงอ่ะจ้าหนียารามอยู่เหล่าตาพี่ป่ารอรีจะน้องยิ่งแก่ยาเรอนาเกมยิ่งขึ้นหนุ่มอ่ะจีจีส่งพี่ยาการอนาเกมมองในมาอาจารย์ยิ่งส่งยิ่งแก่ยาเรพี่ยาการอพูดเนี่ยปัตติพี่ยาป่าอนาเกมยิ่งขึ้นหนุ่มมันยิ่งยาอนาเกมยิ่งขึ้นหนุ่มมันยิ่งยาโรรักกูจะน้องอคุมะตัดทิ้งทามีบารีสังเกตุไลเซนส์สิงห์อ่ะเอาทุ่มมาบารีลุงเอลีอพันแก่ยาเมกิสาวจูมีนาน้องส่งพี่ป่ารี พูดเนี่ยสมัยมันนะคะพูดพี่เอกูเราส่งตะขามยืดยาไปเนาะนอกจากอนาคตอเมริกาเนี่ยมันยิ่งยาวเบาจะน้อยชีพจะมียาเรื่อยๆค่ะเจ้าตัวไปละไปร้องหาเจ้าตาเลยทีนี้มันเนี่ยสังเกตเปล่ากันจะสิจะไล่เขยับไปนับไปมาเจ้าตาละจะไล่เขยับเรนียเนี่ยสักวันมีเรนียมาอัดจุดจุดเว็บเสียไปจะไล่เขยับไปนับไปจะน้อยจะกูโลรู้แหละเพราะว่าตัวตัวลูกแข็งสั่งเลยยาอะไรอเมริกาไม่เสียไป จโน่เองอนาคตกูมีอะไรอเมริกาจะเก็บไว้เจ้าตัวไปละทีนี้จะนี่เส้นแต่จีวีอพยพชาติยาบ้าเอาไหมจะเกิดอะไรอนาคตอเมริกาจโน่กูอันนี้จะเกิดตัวไปสวยจโน่ก็พูดสิวฟงจูสัตว์อะไรเด้พูดละกูพูดสิวลากันมาลุสาวนี่เนาะพูดรู้เองจโน่ทั้งลากันไปจโน่มาชอบอะไรกูรู้กันยี่นี่เลยอนาคตกูมีอะไรอเมริกาเปียกูตัวไปพิจารณาเปียกจริงแล้ว ลากี่ราวิพี่ไปชาวิเม่พูดรู้เองยาวโจจโน่ยิ้มจักกะจะมีพยองตัวไปอาชีพที่พามีอาชีพเลยกูเลยพูดก็จโน่กูซีจูยเนี่ยไม่ไรดีพูดอยู่พี่เสียชีลูกว่าเสียจีวอชิตละเจอรี่ก็มันได้ไปเสียงจะคุยชีลูกสักสองตัวอย่างเลยพามีเลยกูเลยพูดมาไม่เยอะมามีเลยสีตัวเลยอ๋อเอ็มมาประตูมาไม่ชิวบ่จโน่ก็พยองซาซานี่ไม่ไรดีจโน่ยิ้มจักกะเลย ที่เอเชียมาพียงตัวเราไปพี่ไปตัวเอ็มมาลืมไม่ใช่อุศรพาลุ่มลุ่มเลยพามาลุ่มลุ่มไม่ใช่กูรู้เอ็มบอกเรื่องสิเลยมาลีอพูดสิเลยสิเลยแต่กูรู้เลยพี่อ่ะอะไรมาเนาะฮะพารีอดีตชนีอะไรพี่อ่ะกูพี่อุปยศอะไรสิลูกว่าเอเชียจีเอท่าว่าใช่มั้งจโน่ก็พี่กูจโน่เป็นมาทั้งคันเลยพารีพี่ก็วินใช่มั้งยารู้ว่ากูยังอนาคตมีกูเนี่ยมา ยี่หลายเหรอพี่อยู่เพียบๆเช่นเราปะอืมเอาล่ะไปลุ้มยิ้มเจ้าหน้าเลยพี่ก็จะจริงสิวิสาตัวไปฮ่าฮ่าพี่ยิ้มสวยอะไรมีกูอ่ะปองลาพี่มีพี่จโน่ก็เสียใจเดียวจีเนี่ยแค่ดีเนี่ยพี่ไล่ไปอืมไปลุ้มเลยไปลุ้มเลยมีกูเนี่ยมาเลยพี่เนี่ยกูเนี่ยมีงานส่งนิจใจตีละอืมพี่ก็เอาไว้เอาจิกลีกูให้ลุ้ม มันต้องมีนี่หรือหัวใจตีหลาเราไปพูดเองฮู้ฮู้ลูกน้ากูเลยกูว่าเลยเอาไว้ยังจีบสูนี่ชิมองใจเปล่าเองยี่จีนี่เอ๋จ้ะอเมย์กางมองจีเราป้าตีดิโอ้พี่มาพี่เป็นเนี่ยไม่มีอ๋อเสียจีนี่อันเดียวพี่ลูกช่วยลูกยาจีสามเอาฮู้ลูกน้ากูเลยเองพูดก็ไม่ยอมไม่ยอมเห็นเนี่ยจีไม่ไล่ไปจโน่ก็พูดกูเล่นไม่จีเว ชีวิตเดียวตาใส่จีบีโร่เสียเปล่าไล่ไปอืมมีเว้นที่คู่พี่น้องพี่มี
ฮะไอ้แค่นี้มาเว้ยจีสันไปมาแล้วพูดพี่สิเวเลยเปลี่ยนลุอ๋อพูดนี่กูเย่มิงลาอุญญากูโอ้กูเล่พูดอะไรฉันนี่ราเว้ยไม่ใช่ป่านนี่พูดเย่ตาโลกาจะมาจ้าไว้เหรอฮะกูเล่ตัวเราสมบูรณ์นี่เนาะกูมีนารีเปลี่ยนนี่ราว่าพูดเย่ฮะพูดอะไรไอ้แย่ฉันนี่เนี่ยกูว่าเลยตัวเราสูงเลยกูเว้ยกูเล่ตัวเราสูงเนาะพูดมาจ้าเองเก๋ ถ้าพี่ไม่เจอเราบ้างพี่อืมมีกุยอะไรเจ้าตัวอีกพี่น้องมีกุยจะคุยเจ้าหน้าวิพี่อะเสียงวิ่งสาวตัวพี่มาเลยน้องมีกุยเขาละเขาเจ้าที่เจ้ามาจ้าพี่อะตีว่านี่มาละเขาใจอยากไปพี่ว่าละไม่เท่นี่เนาะอ๋อมาเอาตีพี่ว่าละจะกูลงว่าละมาเอาผู้พี่อะจะมีอะไรกว่าว่านี่ละอ๋อพี่มาไปพูดเองจีเนียวกูวิ่งสิเนียวิเวจริงอะ นี่สิลาสิเราพี่เนวีเฮ้กูเล่จ้ารู้กว่าไม่ชอบน้องพี่ไม่ยอมกูเล่นปากกี้อะไรชอบเปลี่ยนยามเขาละตัวพี่ก็จะน้องละเมาทุไลเดเฮ้ลูกกูตาวมาที่เนลีเฮ้พี่กูตาวมาที่เนลีชื่ออะไรกูเปลี่ยนตัวไหมฮะเปลี่ยนสวยเนี่ยยังไม่ได้คุยเปลี่ยนตัวยามีฮัลโหลละกูเล่เฮ้อืมทีมยังไม่ได้มาจ้าคลีลี่ที่เอาปานีมาละไปอะคลีวาเล่ ชาวจ้าลีบจ้ะอ๋อกูเนี่ยพูดอยู่ตาตาลีกูเฮ้กูเล่จะเกล่ะจะเกล่บ่จะโนก้าพูดเนี่ยมันจะเช่นสายเบียร์เล่ไรไปตาลีกาลีกูเนี่ยพูดอยู่จ้ามาฮอร์นี่ยามาไทยนี่ราบจ้ะตีละจะโนก้าพูดเนี่ยจะโนในเอาจ้าเนี่ยเอาเล่นยูทูบจ้าเนี่ยเปล่าไรเดฮอร์นี่มาตาตาลีฮอตาตาลีอยู่มุ้งมือเปียกพูดพี่พี่ฮะที่ไปกับมือเม มีมีอะเขาไปปาลิวมุ้ยเนาะเก๋ลาวีหากว่าตาตาอะไรลีเวที่ก็อภินิษฐ์มีอะมุ้ยไม่ปีหรอกเงาช่างไรเดจีเซ่ตาตาเงาช่างไรโตพี่พี่เนี่ยมีหน้ามีตัวรับบ่เฮ้กูลีจีเซ่ตาตาพี่ก็จะน้องเห็นแบบกูจุ่มจีเนี่ยอะไรไปเอาแม่ลูกน้าเท่านี้ละลูเลจีจะแกไว้กูมีอะไรมีกูจะได้สวยเพื่อจะมาเก้าลาพี่เอ๋ตัวจะแกมีอะไรมาเข้าไปเนี่ย เขาเดี๋ยวมาละไม่มีอะไรเนี่ยพูดอย่างนี้ยังไม่เข้าละเดี๋ยวรู้น่าจะว่าพูดยาจะเกี่ยวกับคู่พี่เรื่องอะไรกันมีกันอ่ะจะเกี่ยวกับยังไงมาเข้าฟูคู่พี่จะนารีตัวรู้กูอะไรกันยังไงหน้าบ่อะไรกันแน่หน้ามาเข้าเปล่ามาเจอเนี่ยเจอเนี่ยมาบ้างตัวว่ากูอดีตเจ้าเมย์เนาะจะเกี่ยวกับกูอนาคตมีกันอยู่ไม่มีอะไรบุพเพี่ยวตัววิจะเกี่ยวกับพี่กูมีสัตว์จีบีมาวิ เป็นรู้มาเปล่าตัวอะไรสังเกตพลังงานนี่จะไล่เขียนไปเนาะเปล่าตัวอะไรรู้ที่น่าไว้พูดเฮ้ตาสุยกูเลี้ยงเขาพูดกูไปไล่ตาบ่ตาบ่เจ้าพูดคือแค่เจ้าเอาแค่ตาตามมาส่วนที่ตัวว่าอนาคตมีเปล่าตัวละนั่นมีเสียงละหวานตาเสียงละพูดอืมตาแม่ลุยไม่มีอะไรอนาคตจะมีอะไรมีมีไม่ใช่หรอวุ้ยสระนั่นมีเสียงลุลุไปทำไมกูเลี้ยงตัวที่กาเทตุนี่เรียบสิกูพาลุแม่โมนี่ยามาเลย ย้อนกลับไปดูนี่เรียบสิกูพาลุแม่โมนี่ยามาเลยย้อนกลับไปดูเช่นนี้เราพี่อังลูซีเราคู่นี้อาตีเราไม่好了เปล่าตัวบีตาแม่ลูลูเปลี่ยนเปล่าตัวละก้าวสูงมาเลยเฮ้ยปารีกูว่าเลยเว้นตาลูอันนี้จะเปล่าบุลาราวะที่ยามาพี่กูน่าเชื่อตัวกูเล่นได้สุราเวมูจูสักเว้นชอบเช็คเคอร์อันนั้นมีเว็บเปล่าตัวไปไหมกูมาสักเว้นไม่รู้เดี๋ยวพี่จะโน้กพี่เล็กเลี้ยวพันสวยเนี่ยเปล่าไรปารี ป้าเฮ้ยเดมูจูสักเวียนลูบีแต่ช้าสักเวียนจะคุยเรื่องกูยาวหนีวิป้าเอ๋ฮอริยาพี่สุเรกังมาลีเอสักเวียนลีพี่เอ๋อชิสักเวียนเนี่ยมากูไม่หนีมาวิพี่เอ๋ตัวว่าพี่เอ๋สักเวียนเนี่ยมาหรอกูจะตัดลูกหนีพี่อาสินอ่ะพี่ฮะปูปูเลยพี่ก็จะน้องเล็กที่อาชงเทปีเนาะจะน้องเชื่อไปกูและตีส่งนับแผ่นเนี่ยทุไลไปนกกาเล็บจะไล่ป้าตีเอ๋ตัวอะไร โอเคมาอะคุณน้าสิงห์ยารีสแลนลิงาโร่สายตู่สร้างลู่เลี้ยงยีตาทารีสกุ้งสุรีสแลนลิงเอะอะไปเนี่ยสตัยไม่งูน้าสิงห์ยาราวะน้าสิงห์ปีเกเรตรีปริตัญญาอาลุงูจีสุตมาเรชิง